ޢަލައިކުމް. މިރޭ އަޅުގަނޑު ޖަލީލް އަދި ޝާހު ބޭފުޅުންނާ ބައްދަލުކޮށްލީ މިރޭގެ ހަތަރުވަނަ އިންވިޓޭޝަން ކަޕްގެ ފައިނަލް ކުރިއަށްދާ ގޮތް ބެލުންތެރިންނަށް ގެނެސްދިނުމަށްޓަކާ. އާދެ، މި ދެ ޓީމް ފައިނަލަށް އައިސް ވާގޮތް ފުރަތަމަ އަޅުގަނޑު ދަންނަވާނަން. މި ލަންކާގެ އާމީ ޓީމް ފައިނަލަށް އައިސް ވަނީ އެއްވެސް މެޗަކުން ބަލި ނުވެ، ކުޅުނު ހުރިހާ މެޗަކުން މޮޅުވެގެން. ރީތިރަށް ފައިނަލަށް އައިސް ވަނީ ލަންކާ ޓީމް އަތުން އެއްފަހަރު ބަލިވެ، އަނެއް ދެ މެޗުން މޮޅުވެގެން. ލަންކާގެ އާމީ ޓީމަކީ މިދިޔަ ފަހަރު ވެސް ރާއްޖެ އައިސް މި ތަރި ގެންދިޔަ ޓީމް. ނަމަވެސް، ރީތިރަށް މިދިޔަ އަހަރުގެ ތިންވަނަ ޓީމް. ޝާހު، ކޮބާ ކޮންމެސް އެއްޗެއް ރީތިރަށާ ބެހޭ ގޮތުން؟ ރީތިރަށު މިހާރު މިއޮތީ ފުދޭ ވަރަކަށް ރަނގަޅު ޓީމެއް ދެއްތޯ. ކޮއްކޮ ރަން ނެޝަނަލް ޓީމުގެ ކުޅުންތެރިން ފުދޭ ވަރަކަށް ގިނަ އެބަތިބި. އެހެންވީމަ ރަނގަޅު އަނެއްހެން ރާއްޖެ މި ރަނގަޅު ފައިޓެއް ދެވޭނެ ވަރުގެ ޓީމެއް މިއޮތީ މިކޮޅު ދިވެހި ޓީމެއް. ހިނގާބަލަ މިރޭ އަހަރުމެން މި ރާއްޖޭ ޓީމަށް ކަމަށް މިގޮތަށް ކިޔާ. ރާއްޖޭ ޓީމާ ލަންކާ ޓީމަކަށް ކަމަށް ބަލަ، އާމީ ނުކިޔާ ރީތިރަށް އަޅުގަނޑުމެންގެ ގައުމު ކަމަށް ބަލާ ރާއްޖޭ ޓީމު ކަމަށް ވައްދަމާ ހިނގާ. ރަނގަޅު ވާހަކައެއް. ކޮންމެ ގޮތެއް ވެސް މިރޭ އަޅުގަނޑު އެދެނީ ދިވެހި ޓީމް މޮޅުވާން. ޝާހު، މި ރީތިރަށް ޓީމަށް މިހާރު ގެނެސް މިވާ އިންޑިއާގެ ގައުމީ ޓީމް ދެ ކުޅުންތެރިންނަކީ އަސްލުގަ ކޮންމެ ގޮތެއް ވެސް ލަންކާ ޓީމުގަ އެތިބަ 12 ކުޅުންތެރިން ތެރެއަސް ނުހިމެނޭ ފެންވަރުގަ ވަރަށް ވަރަށް މޮޅު އަދި އިސްކޮޅުން ދިގު ދެ ކުޅުންތެރިން. އެހެންވެ އެކަމުގަ ކިހާވަރެއްގެ ފައިދާއެއް ކޮށްފާނެބާ؟ ގައިމުވެސް ބްލޮކް އެޓޭކް ދެން މި ބްލޮކާ އެޓޭކަށް ބަލަމާ ހިނގާ އެ ދެކަމުގަ ފުދޭވަރަކަށް އަސްލު ރަނގަޅުވާނެ ދޯ. ދެން އެމީހުން ސްޕައިކް ކޮށްލާ ފުދޭވަރަކަށް މަތިން ބޯޅަ މި ޖަހަނީ. ދެން އެޑްވާންޓޭޖް އިންނާނެ ދޯ އެމީހުން އެ ޓީމް އެހެންވީމަ. އެ ދެމީހުންގެ ބޭނުން އެގޮތަށް ރަނގަޅަށް ކޮށްލެވިއްޖާ ރަނގަޅުވާނެ. ދެން އަނެއްހެން ދެން މިތިބި ދިވެހި ކުޅުންތެރިން ވެސް ފުދޭވަރަކަށް ރަނގަޅު ކުޅުންތެރިން. މިސާލަކަށް ނިޒާރު، ރާއްޖޭގެ އެންމެ މޮޅު ކުޅުންތެރިޔާ މިދިޔަ ފަހަރު ހަވީރުން ހޮވި. ދެން ކޮއްކޮ އެވެސް ގަދަ ފަހެއްގަ ކުޅުންތެރި. އެހެންވީމަ ގޯހެއް ނުވާނެ އިރާދަކުރެއްވިޔާ، ރަނގަޅުވާނެ. ދެން އަޅުގަނޑުމެން އުއްމީދަކީ އަބަދުވެސް ރާއްޖޭ ޓީމަށް މި ކާމިޔާބެއް ލިބުން. އިރާދަކުރެއްވިޔާ މިރޭ އެކަން ފެންނާނެ ކަމަށް ހީކުރަން. މި ލަންކާ ޓީމު މި ދެއްކި ކުޅުމަށް ބަލާއިރު މި ކުރީ މެޗުތަކުގަ އެމީހުންގެ ވަރަށް ޓީމް ވޯކް ރަނގަޅުކަން ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. އެހެންވީމަ އަދި އެކަ މިރޭ މިސާލަކަށް ރީތިރަށަށް އެމީހުންގެ މި ޓީމް ވޯކް ރަނގަޅުކަމުން ކޮންމެ ގޮތެއް ވެސް ކޮންމެސް ކަހަލަ އުނދަގޫތަކެއް ކުރާނެ. އެކަމަކު ވެސް ރީތިރަށް ވެސް މިހާރު ހަމަ އަނެއްހެން ބުނަންޏާ ރަނޭޝްގެ ސެޓިންއާ ވަރަށް ބޮޑަށް ބޭރު މީހުންނާ މި ރީތިރަށަށް ގެނެސްދެވި ތިބި މި އިންޑިއާގެ ދެ ކުޅުންތެރިންނާ ވަރަށް ބޮޑަށް ގުޅިފަ ވަނީ. އެ އެންމެ ފަހުން މި ވާނިޔާ ކުޅުނު ރޭ އެކަންތައް ވަރަށް ބޮޑަށް ތަޖުރިބާ ކުރެވުނު. އެހެންވީމަ ހަމަ އަޅުގަނޑަށް ހީވަނީ ހަމަ މިރޭ ހީވެސް ނުކުރާ ކަހަލަ ހަމަ ނަތީޖާ ދިވެހި ޓީމަށް ނެރެވިދާނެ ކަންނޭނގެ ހަމަ އަޅުގަނޑަށް ލަފާކުރެވެނީ. އަޅުގަނޑު އުއްމީދަކީ ވެސް އެ. ދެން ރަނޭޝް ވެސް މިހާރު ފުދޭވަރަކަށް ގިނަ ބޭރުގެ މުބާރާތްތަކުގަ ކުޅެވި ފުދޭވަރަކަށް އެކްސްޕީރިއެންސް ވެސް ވާނެ. ދެން އޮންނާނީ މީގެ ހިތްވަރު އެހެން ނޫންތަ؟ ފަހު ވަގުތާ ޖެހެންދެކެ ހިތްވަރު ކޮންމެ ގޮތަކަށް ވެސް ގޭމް ބަދަލު ވެދާނެކަން. އެހެން ފަހު ވަގުތާ ޖެހެންދެކެ ހިތްވަރު ކުރަން. ދެން މީގަ ނެތް ހަމަ ދޫކޮށްލާނެ އެއްވެސް ކުޅުންތެރި. އަޅުގަނޑު އުއްމީދަކީ މޮޅުވުން އިރާދަކުރެއްވިއްޔާ ހަމަ މޮޅުވާނޭ ބުނާނެ އިނގޭތޯ. މި ކޮމެންޓްރީ އަޅުގަނޑުމެން ދޭން މިތަނަށް މި އެރީ ކަމަކު އަޅުގަނޑުމެން ވޮލީ ކޯޗްކޮށްދޭ މީހުންނަށް ވާތީ، ޖަލީލް ވެސް އަޅުގަނޑު ވެސް މިކަމުގަ އުޅޭ މީހުންނަށް ވާތީ އަޅުގަނޑުމެންގެ އުއްމީދަކީ ރާއްޖޭ ވޮލީއަށް ކާމިޔާބު ލިބުނު. އެހެންވީމަ އެކަން އެގޮތަށް ވާނެ ވޭތޯ ވަރަށް އުއްމީދު ކުރާނަން އަޅުގަނޑު. ރަނގަޅު. ތީ އަޅުގަނޑު އެކަންޏެއް ނޫން، އަޅުގަނޑަށް ހީވަނީ ހަމަ ކޮންމެ ދިވެއްސެއްގެ އުއްމީދު ކަންނޭނގެ. އަދި ހާއްސަކޮށް ވޮލީއަށް ލޯބިކުރާ ހުރިހާ ފަރާތެއްގެ އުއްމީދު. ޖައްލަ، މި ލަންކާ ޓީމާ މި ރާއްޖެ ޓީމާ މި ފައިނަލަށް އައިސް އޮތްގޮތް ބަލާލަމާ ހިނގާ ކުޑަކޮށް ދޯ. މިއޮތީ ފުރަތަމަ މިއޮތީ ސްރީލަންކާ ޓީމާ ވާނީ ޓީމާ. އެ މެޗު މިއޮތީ 3 ސެޓު 1 ސެޓުން ސްރީލަންކާ ޓީމް ކާމިޔާބު ކޮށްފަ. ދެން މިއޮތީ ސްރީލަންކާ ޓީމާ ރީތިރަށު ޓީމާ. އެ މެޗު ވެސް މިއޮތީ 3 ސެޓު 1 ސެޓުން އާމީ ޓީމް ކާމިޔާބު ކޮށްފަ. ދެން އެމީހުން ކުޅުނީ ސިފައިންނާ. ސިފައިންނާ ކުޅުމެއް 3 ސެޓު ސީދާ ތިން ސެޓުން އޮތީ އެމީހުން މޮޅުވެފަ. ދެން މިއޮތީ ރީތިރަށް. ރީތިރަށް އެންއެސްއެސްއާ ކުޅުނު މެޗް ސީދާ 3-3 މޮޅުވެ. ދެން އާމީއާއެކީ ކުޅުނު މެޗް 3-1. ވާނީއާއެކީ ކުޅެ މިއޮތީ ރޭގަ ސީދާ ތިން ސެޓު މޮޅުވެ. ދެން މި ރޭގަ މެޗު ކުޅެފަ، މި ރޭގަ ކުޅެންވީމަ އަނެއްހެން ޗުންކާ އުނދަގޫތަކެއް ދިމާވެދާނެބާ؟ ރޭގަ ފަހަރެއްގަ ކޮންމެސް ވަރެއްގެ ވަރުބަލި ވުމެއް ފަހަރެއްގަ އައުން އެކަށީގެންވޭ. އެކަމަކު މި ރީތިރަށް ޓީމުގެ ފިޓްނަސް ހުރި ވަރަށް ހަމަ އެނގޭނީ ރީތިރަށް ޓީމުގެ ކޯޗަށް. އެހެންވީމާ ދެން ކޯޗާ ބައްދަލު ކޮށްލާނެ ފުރުސަތެއް މިރޭ ލިބިއްޖިއްޔާމު އެ މައުލޫމާތު ކޮންމެސް ވަރަކަށް ލިބިދާނެ ކަންނޭނގެ. އެކަމަކުވެސް އަނެއްހެން ވޯމް އަޕް ކުރުމުގަޔާ މި ދެން އަނެއް ކޯޓް ތެރޭ ވޯމް އަޕް އިންނަ ބަލާއިރު ހަމަ ވަރަށް ފިޓުކޮށް ތިބިކަން ލަފާކުރެވެނީ. މިއަދު ފަތުހުއްލާ ދީފައި އިންޓަވިއު އަޅުގަނޑު ދުށިން މިއަދު ނޫހަށް. އޭގަ މި ފަތުހުއްލާ ބުނެފަ މި އިންނަނީ މެންޓަލީ ޓީމު ފައިނަލް މެޗަށް ތައްޔާރޭ. ދެން ކުޑަކޮށް ޓަޔަޑްނަސް ހުރެދާނެ އަނެއްހެން އެކަމަކު އެކަމެއް ނުފެންނާނެ. އެހެންވީމަ ރަނގަޅުވާނެ ކަމަށް ފަތުހުއްލާ ވެސް އޭގެ އިންޓަވިއުގަ ބުނެފަ އޮތީ. ރަނގަޅުވާނެ ކަމަށް ބަލަމާ ހިނގާ. އާދެ، މިހާރު މެޗް ފެއްޓުމަށް ވަރަށް ގާތްވެފަ ވަނީ. ރީތިރަށް ޓީމް މިހާރު އެވަނީ މުޅި ޓީމް އެންމެ ފަހުން އެއްވާ އެއްވުމަކަށް އެއްވެލާފަ އޮތީ ފެށުމުގެ ކުރިން. މި ރީތިރަށް ޓީމުގެ ހަތަރު ނަންބަރު މި އިންޑިއާ ކުޅުންތެރިޔާ ސްރީކާންތް. މީނައަކީ މި އެންމެ ފަހުން މި ގަތަރުގެ އިންޑިއާ ކުޅުން އިރުވެސް އަސްލުގަ މުޅި އިންޑިއާ ޓީމަށް ބަލާއިރު އަސްލު އެންމެ ރަނގަޅަށް ހަމަ ބެކްކޯޓް އެޓޭކާ އައުޓްސައިޑް އެޓޭކް ހަމަ ކޮށްފަ ހުރި ކުޅުންތެރިޔާ މީ. އެހެންވެ މީނަގެ އަސްލު މީނަ ފުލް ފޯމުން ކުޅެލެވިއްޖާ އަޅުގަނޑަށް ލަފާކުރެވެނީ މި ލަންކާގެ އާމީ ޓީމަށް އޭނާ މައިތިރި ކުރަން ވަރަށް ދަތިވާނެހެން. އެއީ ފުދޭވަރަކަށް އޭނާ ދިގުވެފަ އަދި ޖަމްޕްވެސް ވަރަށް ހައި. ދެން އޭނާ ސްކިލްސް ވެސް ހަމަ ވަރަށް މޮޅު އޭނާގެ. ދެން މި އާމީ ޓީމަށް ކޮބާތޯ އިން އެޑްވާންޓޭޖަކީ އަސްލު؟ އާމީ ޓީމުގައި އެންމެ ބޮޑު އެޑްވާންޓޭޖަކީ އެމީހުންނަކީ އެއް ޓީމެއް ގޮތުގަ ކުޅޭތާ ވަރަށް ގިނަ ދުވަސް ވެފަ ޓީމެއް. ދެން އަނެއްކާ ހަމަ އެމީހުންނަށް ކުޅުން ނޫން އިތުރު ހަނގުރާމައެއް ވެސް ނެތް. އާމީ އެ ނަން ކިޔަސް އެމީހުންނަކީ ހަމަ ހަމައެކަނި ހަމަ ދޭއިރު ހަމަ ދެދެޅަޔަށް ހަމަ ޕްރެކްޓިސް ކުރާ މީހުން ހަމަ. އެހެންވީމަ ވާހަކައަކީ އެމީހުންގެ ޓީމް ވޯކް ވަރަށް ރަނގަޅުވާނެ. ދެން އަނެއްކާ އެމީހުންގެ ވަކި ދޫކޮށްލާނެ އެއްވެސް ތަނެއް ނީންނާނެ އެ ޓީމުގަ. ޑިޕާޓްމަންޓް ވެސް ވަރަށް ރަނގަޅު. އެމީހުންގެ ހަމަ ވަރަށް އިންޑިވިޖުއަލީ ސްކިލް ވަރަށް މޮޅު. ވަކި ބްލޮކިންގެ ނޫން، ޑިފެންސްގެ ނޫން. އަދި ހާއްސަކޮށް އެމީހުންގެ ލިބުރޯ. އާދަޔާ ހިލާފު ތަފާތު. އަޅުގަނޑު ދުށިން އޭނަ ކުޅެނިކޮށް އިނގޭތޯ. ރާއްޖެ އެކަންޏެއް ނޫން. ސިލޯނުގަ ކުޅެނިކޮށް ވެސް ދުށިން. އޭނައަކީ ހަމަ ވަރަށް ހަލުވި، ވަރަށް ލޯ ހުޅުވޭ. އެހެންވެ އޭނަގެ އަސްލުގަ ގިނަ ފަހަރު މި އާމީ ޓީމަށް ޕްރެޝަރު އަސްލުގަ ކުޑަކޮށްލަނީ ވެސް އޭނަގެ މަސައްކަތްތަކުން އަސްލުގަ. އެކަމަކު މި މީހުންގެ އާމީ ޓީމު ފުރަތަމަ މެޗް އަޅުގަނޑު، އެއީ އެމީހުން އައި ފުރަތަމަ މެޗް އަޅުގަނޑު ފާހަގަވި. އަސްލު ޕްރެޝަރގަ ޓީމު ފުދޭވަރަކަށް ރޫޅިގެން ދިޔަތަން. ފުދޭވަރަކަށް ރޫޅިގެން ދިޔަ. ހަމަ ނުކުޅެވިގެން ދިޔަހެން ވެސް ދޭތެރެއަކުން ވަރަށް ބޮޑަށް ތަފާތުވެގެން ދިޔަ، ގޭމް ވެސް ހަލާކުވެގެން ދިޔަ. މިރޭ އެވަރަށް ޕްރެޝަރ ދެވިއްޖާ ކާމިޔާބެއް ކުރެވިދާނެ. ރަނގަޅު ވާނެގޮތެއް މި ކިތަންމެ ރަނގަޅު ބަޔަކަސް މި ވޮލީގެ ޕްރެޝަރ އަތުވެއްޖާމު ވާނެގޮތެއް ޕްރެޝަރ މި އިންނަނީ ހަށިގަނޑަކަށް ނޫން، ޕްރެޝަރ މި އިންނަނީ މި ބުއްދިއަށް. އެހެންވެ ހިސާބާ ކުޅެލޭ ވަރަށް އެމީހުންނަށް ޕްރެޝަރ ދެވިއްޖާމު ދެން ހަމަ ވަރަށް މި ތަފާތު ގޭމެއް ހަމަ މޮޅުވާނެ ހަމަ ފުރުސަތު ހަމަ ނެރެވިދާނެ އަސްލު ހަމަ ގެނެވިދާނެ. މި ލަންކާ ނެޝަނަލް ޓީމް ކިތައް ކުޅުންތެރިން އެބަ އުޅޭތޯ މީގަ؟ އެންމެ ފަހުގެ އަޅުގަނޑު ދުށް ތިން ކުޅުންތެރިން މި ތިބީ. އެންމެ ފަހުން އަޅުގަނޑު ސާފް ގޭމްގަ ދުށް ތިން ކުޅުންތެރިން އަސްލު އަޅުގަނޑަށް މި ފެންނަނީ. ދެން ތިބި އެކަމަކު މިހާރު މި އާމީ ޓީމު ސެޓަރު ވެސް ވަނީ ސްކޮޑަށް ނަގާފަ މިއަންނަ ސާފް ގޭމްސްއަށް. ދެން ސެޓަރު ވެސް ވަރަށް ރަނގަޅު. ދެން އަނެއްކާ އިސްކޮޅުން ދިގު. މި ރީތިރަށް ޓީމް ފަށާއިރު ނިޒާރު މި ހުންނަނީ ކުރީގަ ދެއްތޯ؟ ރަނގަޅު. ރީތިރަށް ޓީމް ފަށާއިރު ނިޒާރު އަދި އަނެއް އިންޑިއާގެ ފަސް ނަމްބަރު، ދެން ރަނޭޝް. މީގެ އެކަމަކު މިހާރު ނިޒާރާ ދެން މި އަނެއް އަލީއާ ނަމްބަރު 11 ރީތި ރަށް ޓީމުގެ އެ ދެމީހުންނާ ދެން 5 ނަމްބަރަށް ވާއިރު ފުދޭވަރަކަށް އެއްކަލަ އިސްކޮޅުން ކުޑަ ދެމީހުން އެބަ އެއްފަހަރާ ކުރިން ދިމާވޭ އެބަ. މީގެ އެޑްވާންޓޭޖް ލަންކާ ޓީމަށް ނެގިދާނެބާ؟ ބްލޮކް ކޮމްބިނޭޝަންގެ ކޮންމެސް ކަހަލަ ދަތިކަމެއް އަންނާނެ ދެއްތޯ. ކޮމްބިނޭޝަން ހަދާއިރު ބްލޮކް ތަފާތުވެގެން. މީގަ ބޮޑަށް ހީވަނީ އިންޑިއާ ކުޅުންތެރިޔާ އެކަނި ކަންނޭ ބްލޮކަށް އަސްލުގަ ބޭނުން ކުރެވޭނެ. އަނެއްހެން ބަލަންޏާ އެއީ ހައިޓުން އޭނަ ދިވެހި ކުޅުންތެރިޔާގެ އަތްމައްޗަށް ވެސް އަނެއްހެން އަތް ލެވޭނެ. އެހެންވީމަ އެތަން ނުދައްކާ ހިނގާދާނެ. ދެން އޭގަ ވާނެ ގޮތަކީ ޓައިމިންނާ އެއްޗިއްސަށް ބޮޑަށް ވިސްނާގެން ކުޅުނިޔާ ދެއްތޯ. އާދެ، ފަރްހާ ސަރވިސް، ސްރީކާންތް. ފުރަތަމަ ޕޮއިންޓް ލަންކާ ގައުމީ ޓީމް. މި ސާހު ދެންވެސް މި ސްރީލަންކާ ކުރި އެޓޭކް މިކޮޅަށް ލިބުނު ބޯޅަ އަސްލު ޗާންސް ރަނގަޅަށް ސެޓަރަށް ލިބޭވަރު ބޯޅައަކަށް ނެހެދުނީމަ އެޓޭކް ގެއްލުނީ. ހަމަ އެގޮތަށް މި އަނެއް މި އާމީ ޓީމު ހަމަ އެ ޗާންސް އެގޮތަށް ލިބިގެން އެކަމަ އެމީހުންގެ އަސްލު ބޭސިކް ފުދޭވަރަކަށް މޮޅުކަން ފާހަގަކުރޭ އާމީ ޓީމުގެ. އެތަނުން އެމީހުން ވަރަށް ބޮޑު ތަނުން ހިފާއްޓަނެ. ބްލޮކް އައުޓް. މިހާރު އާމީ 2، ރީތިރަށް 1. ވަރަށް މަތި. އެހެން ވަރަށް އޭނާގެ އިސްކޮޅުގެ ވަރަށް ރަނގަޅު އެޑްވާންޓޭޖް ދެންމެވެސް ނަގާފި. އަޅުގަނޑުމެން ރާއްޖޭގެ ކުޅުންތެރިން ބޯމަތި ޖަހާ ހިސާބުން އޭނާ ޖަހާ ޝޯޓް ޕާސް. ސެކަންޑް ޓެމްޕޯ ޖަހާ ހިސާބުން އޭނާގެ ކުއިކް އެ ހުންނަނީ. އެހެންވީމަ އޭގެ އެޑްވާންޓޭޖް ނެގިއްޖިޔާމު ވަރަށް ބޮޑު އެޑްވާންޓޭޖް ނެގޭނެ ރީތިރަށް ޓީމަށް. މިހާރު މިއޮތީ އެކޭ އަޅުގަނޑު އޭރު ބުނި ކުރި އައިސް މިހާރު މިތިބެނީ. ފުދޭވަރަކަށް ތިރިކޮށް މި އޮންނަނީ މި ކުރި. އެއީ ކޮއްކޮ، އަލީ އަދި ނިޒާރު. މިތަނުން ވާން މި ލަންކާ ޓީމަށް އެޑްވާންޓޭޖް ނެގޭނެ ކަމަށް ވަރަށް ބޮޑަށް ލަފާކުރޭ. އެކަމަކު ދެންމެ އެ ނުނެގުނުތާ އެކަނިއެކަށް ނެޓަށް ސަރވިސް ކުރީމަ އޭގެ އެޑްވާންޓޭޖް ގެއްލުނީ. ގެއްލުނީ. އާދެ، މިހާރު ސްކޯ 3-3. ނިޒާރު ސަރވިސް. ވަރަށް އަވަސް ޖެހިލޭ އަތްމަތިން އައިވެސް. މި ލަންކާ އާމީ ޓީމް 4 ނަމްބަރަކީ އެމީހުންގެ މި ސްރީ ލަންކާގެ ގައުމީ ޓީމުގެ ހަމަ މެދަށް ކުޅޭ 4 ނަމްބަރު މި. މީނައަކީ ވަރަށް ޖަމްޕު ހައި ކުޅުންތެރިއެއް. އާދެ، ދެންމެ ރަނޭ ކުރި ސެޓް ނިޒާރު ހުރީ ނުވިސްނާ. އެހެންވެ ޖެހުނީ އިދިކޮޅު ޓީމަށް ހަވާލުކޮށްލަން. ވަރަށް ރަނގަޅު ބޯޅައެއް ދެންމެ ރީތިރަށް ޓީމު ލިބަރޯ އެ ނެގީ. އެހެން ނަމަވެސް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވި. މިހާރުގެ ސްކޯ ޖައްލަ މިއޮތީ 3-5. އެހެން ނޫންތޯ؟ އާމީ ޓީމަށް 5، ރާއްޖެ ޓީމަށް މިއޮތީ 3. އައުޓް. އެއްލަ މިވީ މިކުރީ ގާތްގަނޑަކަށް ހަތަރު ތިން ސަރވިހެއްގަ. ތިން ސަރވިހެއްގަ ފާހަގަވޭ މި ދިވެހި ޓީމު ސަރވިސް ފުދޭވަރަކަށް ކޮލިޓީ. އެހެން ނޫން. އެއަށް ބަލާ މިހާރު ލަންކާ ދެ ސަރވިސް އެ ކުރީ ނެޓަށް. އެހެންވީމަ އަސްލު މިގޮތަށް މިވަރަށް މިހެން ދަންޏާ ރަނގަޅުވާނެ ފުދޭވަރަކަށް. އަނެއް އެމީހުންނަށް އުނދަގޫވާނެ ފުދޭވަރަކަށް. ރަނގަޅު މި ސަރވިސް ގެއްލުމަކީ ކޮންމެވެސް ޓީމުގެ މި ފޯރިވެސް ކުޑަވާ ކަމެއް. ސާހު އަނެއްކާވެސް ހަމަ މިތަނުން ހަމަ އެ ޗާންސް އެބަ ލިބޭ އިނގޭ އެމީހުން އެއްކަލަ. އެކަމަސް ދެން އެނޫންވެސް އިތުރު ގޮތެއް ނީންނާތީ ކަންނޭ އެހެން އެ އިންނަނީ ޓީމުގެ. ސްރީކާންތު ވަރަށް ބާރަށް ޖެހޭ ނަމަވެސް ބްލޮކް ކޮންޓްރޯލް. ރަވިކާންތަށް މި އޮންނަނީ ދެ ބްލޮކް ގޮސް އެހެން ނޫންތޯ ކުރިން. ވަރަށް ރަނގަޅު ޑިފެންސް ސްރީލަންކާގެ. އެމީހުންގެ އަސްލުގަ އެ ޓީމް ވޯކް ހަމަ އެންމެ ރަނގަޅީ. އައުޓް. އިތުރަށް ކުޅުންތެރިން އެބަ ރެފްރީއަށް ޓަޗުވިކަމަށް ވެސް އެޕީލް ވެސް އެބަ ކުރޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މިތާން ފެނުނީ ހަމަ އައުޓު ކަމަށް. މިހާރު ސްކޯއަކީ 7 އާމީ ޓީމަށް، ރާއްޖޭގެ ޓީމަށް 4. ނިޒާރު ރިސީވް މާ ރަނގަޅަކަށް ނުދެވުނު. ވަރަށް ބާރަށް ސްރީކާންތު. ޖައްލަ މިހާތަނަށް ވެސް ރާއްޖެ ޓީމް މެދުން ކުޅުވާ ތަނެއް ނުފެނޭ އިނގޭތޯ. މި އަސްލުގަ އެ ގޭމަށް އުނދަގޫ ވާނެތޯ މިހެން ވީމަ؟ ރަނގަޅު މެދު މަދުކޮށްފިއްޔާމުން ކޮންމެ ގޮތެއް މި އިދިކޮޅު ޓީމުގެ ސެންޓަރ ބްލޮކަރަށް ވަރަށް ފަސޭހަވާނެ ދެން ހައި ބޯލަށް ދާން. އޭނަ ދެން ވަރަށް ރަނގަޅަށް ތައްޔާރުވާން، ވަރަށް ތައްޔާރުވާނެ ފުރުސަތު ލިބޭނެ. މިހާރު މި ސްކޯއަކީ 6ން 7. ރީތިރަ ޓީމަށް 6، މި ޕޮއިންޓް ލިބިއްޖިޔާމު އެއްވަރުވި. ވަރަށް ކޮލިޓީ ސަރވިސް. މި 10 ނަންބަރު މި ކިހާ ފެންވަރެއް ކުޅުންތެރިއެއްތޯ؟ ޗިންތަކާ. ޗިންތަކައީ ހަމަ މި ލަންކާގެ ގައުމީ ޓީމުގެ ހަމަ އައުޓްސައިޑް ހަމަ ވަރަށް ރަނގަޅަށް ހަމަ އެޓޭކް ކުރާ ކުޅުންތެރި. އަދި މި ފުރަތަމަ ޓެކްނިކަލް ޓައިމް އައުޓް އިންޓަރނޭޝަނަލް މުބާރާތްތަކުގަ މި ކޮންމެ 8 ޕޮއިންޓަކުން ފުރަތަމަ ނަގާ އަށަކުން ދެން 16އިން ޓެކްނިކަލް ޓައިމް އައުޓް ލިބޭނެ، 1 މިނެޓްގެ ޓައިމް އައުޓެއް. ދެން މި ޗިންތަކާ ވާހަކަ މިދިޔަ ގައުމީ މުބާރާތު އޭނާ އައިސް ކުޅުނު އެކަމަކު އެހާ ތަފާތު ކުޅުމެއް ނުފެނޭ. މި ޓީމުގެ ތަންކޮޅެއް ރަނގަޅު އޭނާ ކުޅެމުން ދާތަން ފާހަގަ. މި ކުއްލިއަކަށް އައިސް ސެޓަރަކާ ނުއެއް ގުޅެވޭނެ. ދެން އޭނައަކީ އެހާ އިސްކޮޅުން ދިގު ކުޅުންތެރިއެއް ނޫނޭ. މި ރާއްޖެ އަންނަ ހާއްސަ ގޮތެއްގައި އިންޑިއާ ކުޅުންތެރިން ވަރަށް ފާހަގަކުރާ. އެ އިންޑިއާ ކުޅުންތެރިން ފުދޭވަރަކަށް އިސްކޮޅުން ދިގު. އެހެންވީމަ ސެޓަރު އަދި ކުޑަކޮށް މައްސަލަ އުޅުނެއްކަމުގަ އޭނަ ދިގުކަމުގެ އެޑްވާންޓޭޖު އޭނަ އެޓޭކް ރަނގަޅުކުރޭ. އެހެންނަމަވެސް ޗިންތަކޭސް ހަމަ ރާއްޖޭގެ ހަމަ އެވަރޭޖް ކުޅުންތެރިންގެ ހައިޓު ހުންނަ ކުޅުންތެރި. އެހެންވީމަ އޭނަ އެ ސެޓަރާ އަޅުގަނޑަށް ހީވަނީ އެ ދޭތެރެ މި ސެޓަރާ ދޭތެރެ ކޮންފިޑެންސް އެހާ ރަނގަޅަށް ނޯންނާތީ އޭނަ ފުލް ޖަމްޕް ނުނެގެން ކަންނޭނގެ މިދިޔަ މި ގައުމީ މުބާރާތަށް އޭނަ އެހާ ރަނގަޅަށް ފެންވަރު ނުދެއްކުނީ. ލަންކާ އާމީ ޓީމުގެ 2 ނަންބަރު މި ސަރވިއަށް މި ދަނީ. އެއީ ސެޓަރު. ރަތްނަޔަކަ. ވަރަށް އާދައިގެ ސަރވިހެއް. ދެން ނިޒާރު އެކޮޅަށް ޗާންސް ބޯޅައެއް ހަވާލުކުރި ބޯޅައެއް އެމީހުން ރަނގަޅަށް ތައްޔާރު ނުވެ ހުއްޓާ އަތުގަ ޖެހިފައި ދިޔައީ. ލަންކާ ޓީމު ފުދޭވަރަކަށް ބްލޮކް ކޮމްބިނޭޝަން ރަނގަޅު އެހެން. އެއީ ސާފު ހަމަ އެކީގަ ކުޅޭތާ ގިނަ ދުވަސްވީމަ ހަމަ އެމީހުންނަށް ހަމަ އިންނަ އެޑްވާންޓޭޖެއް އެއީ. އެޑްވާންޓޭޖް ދިވެހި ޓީމަށް. ހުސްކޮށް ހުސް ބޯޅައެއް. އާދެ، ވަރަށް ހުސްކޮށް ޖެހި ބޯޅައެއް ނަގައިފިން އެހެން. ތަންކޮޅެއް މަޑީ ކަންނޭނގެ ހުސްއަކަސް ނިޒާރަށް އެ ބޯޅަ ޖެހޭލެއް. އެކޮޅަށް ތަންކޮޅެއް މަޑުކޮށް ޖެހޭތީ އެމީހުންނަށް މޫވް ކޮށްފަ ގޮސް ވެސް ނެގޭވަރަށް ތަންކޮޅެއް މަޑުކޮށް ނިޒާރަށް އެ ބޯޅަތައް މި ޖެހެނީ ހުސްކޮށް އިނަސް. އެހެންނު ސާ؟ އެހެން. މިހާރުގެ ސްކޯއަކީ 8ން 8ން އެއްވަރުވީ އިނގޭތޯ. މީ އަސްލުގަ ލަންކާ ޓީމް މިހާރު ކުޑަކޮށް ޕްރެޝަރަށް ދާން ފަށައިފި. އެހެންނު؟ ރީތިރަ ޓީމް ހަމަ ރަނގަޅަށް ގުޅިލައިގެން ކުޅެލައިފިޔާމު ހީވަނީ ހަމަ ލަންކާގެ އާމީ ޓީމަށް ހަމަ ވަރަށް ބޮޑު ޕްރެޝަރެއް ދެވިދާނެ ހަމަ. އެމީހުން މި އެޑްވާންޓޭޖް މިހާރުގެ ސްކޯއަކީ 9ން 8، އާމީ 9، ރާއްޖެ ޓީމް 8. މި އާމީ ޓީމް އެޑްވާންޓޭޖް ނަގާތާ އަޅުގަނޑުމެންގެ ބްލޮކަރުންގެ ކުރު މީހުންގެ ކާރިން އެޑްވާންޓޭޖް އެބަ ނަގައޭ. އެހެންނޫންތޯ؟ ރަނގަޅު. އަދި ހާއްސަކޮށް އެކަނަޔަކަ އޭނައަކީ ރާއްޖެއަށް ދެތިން ހަތަރު ފަހަރެއްގެ މަތިން ކުޅެން އައިސް ހުރި ކުޅުންތެރިއެއް. ލަންކާ ޓީމުގެ 12 ނަންބަރު. އޭނަޔަށް ވަރަށް ބޮޑަށް އިނގޭނެ ރާއްޖޭ ކުޅުންތެރިންގެ ޖަމްޕާ އެއްޗިހި. އާދެ، އަނެއްކާވެސް ވަރަށް މަތިން ސާފު. އޭނަ ލައްވާ ރަނގަޅަށް މި އިންޑިއާ ދެމީހުން ލައްވާ ހަމަ ރަނގަޅަށް ކުޅުވިއްޖާމު ލަންކާ ޓީމަށް ވަރަށް ބޮޑު ޕްރެޝަރ ރާއްޖެ ޓީމަށް ދެވިދާނެ. މިހާރުގެ ސްކޯއަކީ 9، ރީތިރަ 9، އާމީ ޓީމަށް 10. ރަނޭޝް ސަރވިސް، ރަނޭޝް ސަރވިސްތައް ފުދޭވަރަށް ކޮލިޓީ ސަރވިސްތަކެއް އަންނަ. ރަނގަޅު، ވަރަށް ޔަގީން ކަމާއެކީގަ އޭނަ ވަރަށް ރަނގަޅަށް ކަންކަން ކުރާ ސަރވިސް. އަނެއްކާވެސް ހަމަ އެޖެހީ ހަމަ ދިވެހި ކުޅުންތެރިޔާ ދިމާލަށް އަތްމަތިން. ދެން އެމީހުން މި އާމީ ޓީމް ބޮޑަށް މިހާރު މި ޓަޗް އައުޓަށް ނޫންތޯ ކުޅެނީ؟ މި ކޯޓު ތެރެއަށް ޖަހާކަށް މާ ބޮޑު މުހިއްމު ކަމެއް ނުދޭ އެމީހުން. އެހެންނޫން؟ ރަނގަޅު. އަސްލުގަ އެމީހުން މި ރާއްޖެ ޓީމު މި އިންޑިއާ ފަސް ނަންބަރު ކާރިން އެމީހުންނަށް ނޫޅެ ޖަހާކަށް. ހައްތާސް އެމީހުން އުޅެނީ ދުރުން ޖަހަން. މި ރީތިރަށް ޓީމުގެ މީ ކުރިން ފެންނަމުން ދަނީ ހިޖާޒް މިހާރު އަލީ ކުޅޭ ތަނަށް ކުޅެމުން ދާތަން. އެތާ ހިޖާޒް ހުންނައިރު ވަރަށް ބްލޮކް ރަނގަޅު އޭނަގެ. އެޓޭކްވެސް އަދި ރަނގަޅު. ކިޔަންބާ މިރޭ މި ހިޖާޒް ބޭނުން ނުކުރަނީ މިކަހަލަ މި އެޓޭކިން ޓީމަކާ އެއްކޮށް ކުޅޭއިރު. ކޮންމެއަކަސް ލަންކާ ޓީމް ފުދޭވަރަކަށް އެޑްވާންޓޭޖް އެބަ ނަގާ އެތަނުން. އޭގެ ބޮޑަށް އަޅުގަނޑަށް ފާހަގަކުރަނީ މި ޑިފެންސާ ރިސީވާ ފައްލުވަ ބޮޑަށް ވިސްނާފަ އަޅުގަނޑަށް ހީވަނީ. އެހެން މި ފައްލުވަ ރާވާފަ އޮތް ގޮތަކީ އަޅުގަނޑަށް ހީވަނީ. އަސްލު އޭގެ އެޑްވާންޓޭޖް ތަންކޮޅެއް ބޮޑީ ކަންނޭނގެ. އެ ފައްލުވަގެ ސިކުނޑި އިގަ ރޭވުން ހުރި އަޅުގަނޑު ކިހިނެއްކަމެއް އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ ނޫންތޯ. މިހާރުގެ ސްކޯރަކަށް މިއޮތީ 13-10. ވަރަށް ރީތި ރިސީވެއް. ކަންނޭނގެ ޖަމްޕް ސަރވިހެއް. އިޝްބާން ވަރަށް ރީތި ރިސީވް އިޝްބާނުގެ. އައްޔަ، އެއީ ކަންނޭނގެ އަސްލު އައްޔަގެ އެއް އެޑްވާންޓޭޖް. ވަރަށް ބާރަށް ބޯޅައިގަ ޖަހާލާ ދެން އަސްލު އެވަރުން ބްލޮކް ކުރަން ވެސް އުނދަގޫވޭ. އަޒާރު ވެސް ވަރަށް ރަނގަޅު ރިސީވެއް ނުދެވުނު. ކޮއްކޮ ވައްޓާލާން ޕޮއިންޓެއް ނެގި. ހުސްތާކަށް އެއްލައިގެން. މިހާރުގެ ސްކޯއަކީ 12، ރީތިރަށް 12، އާމީ 13. މިރޭ ސާފު މި ލަންކާގެ އާމީ ޓީމް ވަކި އާދަޔާ ޚިލާފް ތަފާތު ކުޅުމެއް އަދިއެއް ނުދެއްކޭ. ރަނގަޅު. ނިޒާރު ކޮލިޓީ ސަރވިއެއް، ވަރަށް ކޮލިޓީ ސަރވިއެއް. މިހާރު ސްކޯއަކީ 13-13، އެއްވަރުވި އިނގޭތޯ ޖައްލާ. އެއްވަރުވި ނެޓުމައްޗަށް އައި ބޯޅަ. މިގޮތަށް ޕްރެޝަރ ދެވުން ދަންޏާމު ރަނގަޅުވާނެ އެހެން ސާފު. ވަރަށް، ވަރަށް ބޮޑަށްވެސް ރަނގަޅުވާނެ. ވަރަށް ރަނގަޅު ބްލޮކެއް. މިހާރުގެ ސްކޯއަކަށް މިއޮތީ 14-13. 14-13. ނަންބަރު އާދައިގެ ސަރވިހެއް ވަރަށް ރިސީވެއް ނުދެވުނު. ނިޒާރު އަސްލު އަމިއްލަ މިސް ގިނަވީމަ ޖައްލާ ފުދޭވަރަކަށް އަމިއްލަ ޕްރެޝަރ އަންނަ ކަމެއް އެހެން ނޫންތޯ މީ. އަމިއްލަ އެއްވެސް ވަކި އުނދަގޫ ކަމެއް ނެތި ވަރަށް އީޒީ ސަރވިސްތަކުގެ އެހެން މިސް ވާން ފެށީމަ. ވަރަށް ރީތި ރިސީވެއް ރަނޭޝް ސެޓިން ތަންކޮޅެއް ތިރިކަމަށް ފާހަގަކުރެވުނު. އެހެން ނޫންތޯ؟ އާދެ. ދެވަނަ ޓެކްނިކަލް ޓައިމް އައުޓް. ސާފު މި އަދިވެސް މި ހިޖާޒާ މި އަލީއާ ބެހޭގޮތުން ދެން އަޅުގަނޑު އަދިވެސް ވިސްނާލަކަށް ސާފު ތިބުނީތާ މި އަނެއް އެކެ އޯވަރޯލް އައްޔަ މޮޅު ރަނގަޅު، އައްޔަ ޑިފެންސް ރިސީވް ރަނގަޅު. އެކަމަކުވެސް މި ޑިފެންސާ ހަމަޔަށް އަންނާނީ ވެސް ބްލޮކުން އައިސްގެންތާ. ރަނގަޅު ވާހަކައެއް. އަސްލުގަ މީގަ އަޅުގަނޑު އެންމެ، ފަތުހުއްލޯ ވިސްނާފަ އިން ގޮތް ދެން އެހެން ނޫނީ އިންޖަރީއަކަށް ނެ ދެން އޭގަ އޭނަ ކުޅުން މިހާރު ހުރި ފެންވަރުން ފަތުހުއްލޯ ހިތްހަމަ ނުޖެހުނު. އެކަހަލަ ސަބަބެއް ވިސްނާ. އަޅުގަނޑަށް ބޮޑަށް ފާހަގަކުރެވެނީ އަސްލު އޯވަރޯލްކޮށް އައްޔަ އޯވަރޯލް ރަނގަޅު ކުޅުންތެރިއެއް، ރަނގަޅު ކުޅުންތެރިއެއް ވީމަ، މި ވަގުތަށް ޓީމަށް މުހިއްމުކަން ބޮޑީ އަޅުގަނޑުމެންނަށް ވުރެ ބޮޑަށް ފަތުހުއްލޯ ޓީމާ ދޭތެރޭ ގައިމުވެސް ވިސްނާނެ. އެހެންވީމަ، ވަރަށް ބޮޑަށް ވިސްނާފަ އެ ޗޭންޖެއް ވެސް ގެނެސްފަ އިންނާނެ އިނގޭތޯ. އެހެންވެ ދެން އަޅުގަނޑުމެންނަށް ހުންނަ އެޑްވާންޓޭޖްތައް ކިޔޭނެ އެކަމަކު، އޭގެ ފަތުހުއްލޯއަށް އޭގެ އެހެން އެޑްވާންޓޭޖެއް ފެނިދާނެ. ޓީމާ ދޭތެރޭ ބެލިފަ ހުރިހާ ގާތްކޮށް ގައިމުވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް ޓީމު އިނގޭނެ، ކުޅުންތެރިން ވެސް އިނގޭނެ. ބެލިފަކާ ހުންނާނެ. ލައްބަ އެހެންވީމަ އެތަން އެހެން އަޅުގަނޑަށް ހީވަނީ އަސްލު. ދެން އަޅުގަނޑުމެންނަށް ދެއްކޭނީ ހަމައެކަނި ބޭރުން ފެންނަ ކަންތައްތަކެއް. މަންޒަރެއްގެ ވާހަކަ، ރަނގަޅު ވާހަކަ. އަނެއްކާވެސް މެޗާއިން ކުރިއަށް ލަންކާ ޖަމްޕް ސަރވިސް ކުރިއަށް ކަމަށް ވަރަށް ފަސޭހަ ސަރވިސްތަކެއް މި ކުރަނީ. މިހާރުގެ ސްކޯއަކަށް މިއޮތީ 17 ލަންކާ. ރިސީވްވެސް ވަރަށް ރީތި އެހެން މި ރީތިރަށް ޓީމުގެ. ރިސީވް ދީގެން ރަނގަޅު ވަރަށް ރީތި ރިސީވް އެބަ ދާދޭ. ހަމަ ހުރި އަޅުގަނޑު ބުނާ ގޮތުން ހަމަ ބޮލަށް ސެޓަރު ބޮލަށް ހުރިހާ ބޯޅައެއް ހަމަ އެބަ ދާދޭ. ވަރަށް އީޒީ ސަރވިސްތަކެއް އެހެން ނޫންތޯ. އިޝްވާން ވަރަށް މޮޅު ބޯޅައެއް އެ ނެގީ. ސާ، މިފަހަރު ފާހަގަކުރޭ މި ރީތިރަށް ޓީމުގެ ލިބަރޯ. ވާހަކަ. އެހެން ހުރިހާ މުބާރާތަކާ އަދި ހިލާފަށް މިފަހަރު ވަރަށް އަސްލު ހަމަ ތަފާތު މޮޅުކޮށް އެބަ ދައްކާ. އެހެން ހުރިހާ ފަހަރަކަށް ވެސް ބޮޑަށް ހިލާފަށް ހަމަ ވަރަށް ފަރުވާ ބަހައްޓަން އޭނަގެ އެ ވަޒީފާ ހަމަ ވަރަށް ރަނގަޅަށް އެބަ އަދާކުރޭ. މަސައްކަތް ކުރަންޏާ ކޮންމެ މީހަކަށް ވެސް އެތަން އަންނާނެ. އަނެއްކާ ރިޝްވާނަކީ ފުދޭވަރެއް ގިނަ މުބާރާތްތައް ކުޅެ ފުދޭވަރަކަށް ތަޖުރިބާ ވެސް ހުންނާނެ. ރާއްޖޭގެ އެންމެ ގިނަ ދުވަސްވީ އެއް ލިބަރޯއެއް ވާނެ އޭނަ ވެސް. މަސައްކަތް ފުދޭވަރަކަށް ކުރޭ. އަނެއްކާ ހުރިހާ މުބާރާތެއް ހެން ކުޅެންޏާ އޭގެ އަސްލުގަ އޭގެ ފައިދާ ކުރާނެ އެހެން ނޫން ދޯ. ވަރަށް ކުދިކުދި ތަންތަނުންނޭ މި ހަމަ އަރަމުން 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 ގޮސް މިހާރު މި ލަންކާ އާމީ ޓީމް މި 8-13. ދެން ދެންމެ ވެސް އަސްލުގަ އެ ދެންމެ ރީޕްލޭގަ ދައްކާލި ނިޒާރު އެތަން ފޮޅުވުމުގެ ބަދަލުގަ ހަމަ އަންޑަހޭންޑުން މި ޖައްސާލިޔަސް އަސްލު އެ ތިހާ ތިރިއަށް އަސްލު ފޮޅުވާކަށް އެހާ މުހިންމެއް ނޫން ކަންނޭނގެ އަހަރެން ދެކޭ ގޮތަށް. ހަމަ އަންޑަހޭންޑުން އަސްލު ސެޓު ކުރެވޭނެ ހިސާބަށް. އޭނައަކީ ގައުމީ ޓީމު ކުޅުންތެރިއެއް. ފަސޭހަކޮށްލާން ކުރެވެން އޮންނަ ކަންތައް ފަސޭހައިން ކޮށްލިއްޔާ ރަނގަޅުވާނެ އެހެން ނޫންތޯ ތިބުނަނީ؟ ރަނގަޅު. އަސްލު އެހާ ބޮޑު މި ރަނޭ މި ސްރީކާންތް އެހާ މަދުން މި ބޭނުން ކުރަނީ ކީއްވެބާ އަޅުގަނޑު ހިތަށް އަރަނީ މިރޭ. ވެދާނެ އަދި އެ ރަނޭޝް ހިތްހަމަޖެހޭ ފެންވަރަށް އޭނަ ނުކުޅެވެނީ ކަމަށް ނޫނީ އޭނަ ބްލޮކް ކޮށްފަ ހުންނަލެއް ބޮޑުކަމުން. އަސްލުގަ ދެތިން އެޓޭކެއް ކޮށް އޭގެން ކާމިޔާބު ނުވީމަ އެހެންވެގެން ކަމަށް ވެސް ވެދާނެ. އާދެ، ސްކޯ 14-18. މިހާރު ރީތިރާ 15، ލަންކާ ޓީމް 18. އަތު ނުވާ ވަރުގެ ތަފާތު ކުޅުމެއް ނުކުޅޭ ޖަލް އެހެން ނޫންދޯ އެމީހުން. ރަނގަޅު ހަމަ ވަރަށް ކުދިކުދި ހަމަ ހެދޭ މިސްޓޭކުން ޕޮއިންޓަކަށް ފަހު ޕޮއިންޓެއް ދަމުން އަސްލު އެ ދަނީ. ގައިމުވެސް މިދިޔަ އަހަރު އެމީހުން އައިސް ކުޅުމާ މިހާރު ކުޅުމާ ބަލަން ވަންޏާ އަޅުގަނޑު ބުނާނީ މާ ދަށޭ އަސްލު އެމީހުން ކުޅުން. މިހާރު ސްކޯ މިއޮތީ ރީތިރާ 15، އާމީ ޓީމު 19. މިހިސާބުން ސާހު އަސްލުގަ މި އެއްވަރުކޮށްލަން ޗާންސް ލިބިފަ އޮއްވަ މި ސަރވިސް މިސްވުމަކީ އަސްލު ވަރަށް ފަސޭހަ ކަމަކަށް އިދިކޮޅު ޓީމަށް ދެވޭ ޕޮއިންޓެއް އެހެންނު؟ ރަނގަޅު ވާހަކަ. ދެން މިހާ ހިސާބަށް އައިއިރު ވެސް ފަތުހުއްލާ އެއްވެސް ޗޭންޖެއް ގެނާ ތަނެއް ނުފެންނަ ކޮބާ ބާ؟ ފަހަރެއްގަ ވެދާނެ އަސްލުގަ ރޭގަ ހަމަ މި އެރި ޓީމް ވަރަށް ރަނގަޅަށް ފޯމް ކޮށްފަ އޮތީމަ އަދި ހަމަ އެއްކަލަ އަރާ ތިބި މީހުން ހަމަ ޔަގީންކަން ދޭން ވެސް ފަހަރެއްގަ ފައްލޯކް އެއްކޮށްލަނީ ކަންނޭނގެ. މިހާރު ސްކޯ ރެފްރީ ފުމެފި އެހެންނަމަވެސް އެބަ ކުޅުންތެރިން ކުޅަމުން މިދަނީ. މިހާރު ސްކޯ އެކަން މިއޮތީ އާމީ ޓީމު 20، ރާއްޖެ ޓީމު 15. ޖަލް އަތުވެދާނެ ބާ މި މެޗު މި ސެޓު ލިބިދާނެ ބާ ރާއްޖެ ޓީމަށް މިވަރުން އޮވެގެން؟ އާދެ، ހަމަ ވަރަށް ފާޑެއްގެ އެއްޗެއް ހަމަ ކުޅިވަރަކީ. އަދި ވޮލީއަކީ ހަމަ ކުޑަ ހިތްވަރެއް ނެރެދޭނެކޮށް ވެސް ހަމަ ބަދަލުކޮށްލާނެ ޗާންސް ލިބިދާނެ. މިހާރު މި ކޮއްކޮ ދެންމެ ހަމަ އެ ހިސާބުން ސްޕައިކް ކުރެވެންޏާމަ އޭގެ މާނައަކީ ހަމަ ކުރިން ވެސް ހަމަ އޭނަ ކުރެވޭނެ. އަސްލު ރަނގަޅަށް މެދު ބޭނުންކޮށްލަން އެކަ ހަމަ މުޅި ޓީމު ލައްވާ ކުޅުވާލާނަމަ ހީވަނީ ހަމަ ލަންކާ ޓީމަށް ހަމަ ފުދޭވަރެއްގެ ބޮޑު އުނދަގުލެއް ކުރެވިދާނެހެން. ހަމަ ކުރު ބްލޮކަރު ކާރިން ޖަލްދާ އެޓޭކް މި ކުރަނީ ދޯ. ރަނގަޅު. ދެން އެތަން ވިސްނާފަ އަސްލުގަ އަޅުގަނޑަށް ހީވަނީ ރީތިރާގެ ޑިފެންސް އިންނަނީ އަސްލުގަ ބްލޮކު ބިއްދަށުގަ. އެތާ ނިޒާރު ބްލޮކް ހަދާރަން އަވަސް 5 ނަމްބަރު ބިއްދަށުގަ އިންނާތީ އަސްލު ނިޒާރު ބޭނުން ކެނޑިފަ އިންނަނީ. ހީވަނީ ބޮޑަށް މި އޭނަގެ ނެޓް އިންނަނަމަ އެ ޗާންސް ލިބޭނެ ކަންނޭނގެ. ނަގަން އެހެން ދޯ. މިހާރު ސްކޯއަކަށް މިއޮތީ ރީތިރާ ޓީމަށް 17، އާމީ ޓީމަށް 21. އަބަދުވެސް މިވަރުގެ ތަފާތެއް އޮވެލާފަ ދޭތެރެއަކުން ގޮސް އެއްވަރު ކޮށްލާފަ މިދަނީ އެހެން ނޫންތޯ ޖަލް؟ ރަނގަޅު. ސްރީކާންތް މާ ރަނގަޅަކަށް ނުކުރެވުނު ސަރވިސެއް. އަނެއްކާވެސް ހަމަ ރަނޭޝް އަތަށް ޖަހާފަ ދުއްވާލީ. މީގަ އަދި ސާހު އަޅުގަނޑު ވަރަށް ފާހަގަކުރަން މި މިހާރު ރަނޭޝް އަދި އެކޮޅުން އެކަ މި ތިރި ބްލޮކަރުން މިހާރު މޫވް ކޮށްފަ އަތް އަރިއަށް ދިއްކުރަންޏާ އެމީހުން އެކަ ބްލޮކް ބެލެންސް ނައްޓާފަ އިންނަނީ. އެވަރު ރަނގަޅަށް މާކް ނުކުރަނީ ކީއްވެގެން ބާއޭ އަޅުގަނޑު ހިތަށް އަރަނީ. ހުސް ބޯޅައެއް ނިޒާރު ޖެހީމަ މި ނެގީ އެމީހުންގެ ޓީމްތަކަށް. ރަނޭޝް ވަރަށް ރީތި ސެޓިން، ވަރަށް އުނދަގޫ ބޯޅައެއް، ވަރަށް މޮޅަށް ނަގާ ނިޒާރު. ވަރަށް މޮޅު، ވަރަށް ރަނގަޅު ސްޕައިކެއް ދެންމެ ނިޒާރު ކުރީ. ވަރަށް ރަނގަޅު ރެލީއެއް ދިޔަ ދެންމެ. މިހާރު ސްކޯއަކަށް މިއޮތީ އާމީ ޓީމް 22، ރާއްޖެ ޓީމަށް 18. އާދެ، ހިޖާޒް. ޖަލް ބުނި ޗޭންޖް އެހެން ނޫންތޯ؟ ރަނގަޅު. ދެން ބަލަމާ ހިނގާ ހިޖާޒަށް ކިހާވަރަށް އަޅެ ކޮށްލެވޭތޯ. ކޮންމެ ގޮތެއް ވެސް ހަމަ ބްލޮކް އެމީހުން ޖެހިލުން ވާނެ. ބަލާބެލުމަށް ތަންކޮޅެއް ދިގުވީމަ. އާދެ، އައުޓް ރަނގަޅު. ހަމަ އެ ހިސާބުން ހަމަ އެމީހުން އެބަ، މި އެޕީލް މި ކުރަނީ ޓަޗް އައުޓް ކަމަށް، ލަންކާ ޓީމް އެޕީލް މި ކުރަނީ ޓަޗް އައުޓް ކަމަށް. އެކަމަކު ވެސް ރެފްރީ މި ދައްކަނީ އައުޓް ކަމަށް އިނގޭތޯ، އައުޓް ކަމަށް. އަނެއް ވަރަށް ކޮލިޓީ ސަރވިސް. އާދެ، ވަރަށް އެހެން ކަހަލަ ފޯރިއެއް ގަދަވާން ފަށާ. އަދި ހާއްސަކޮށް އާމީ ޓީމް ވަރަށް އަހުލާގުގެ މައްސަލަ ކޯޓް ތެރެއިން ފެންނަތަން އެބަ ފެނޭ. މާބޮޑަށް އެދިޔަ ޕޮއިންޓާ މެދު އެމީހުން ނުރުހިގެން އުޅޭތަން އެބަ ފެނޭ. އެކަމަކު ވޮލީބޯޅަ ގަވާއިދު އިންނަ ގޮތުން ވެއްޖާމަ ފަސްޓް ރެފްރީއަށް ނިންމިދާނެ. މިހާރު ސްކޯއަކަށް މިއޮތީ 23-19. ފަތުހުއްލާހް ޓައިމް އައުޓެއް މި ނެގީ. އަދި ސާހު މި ފަސްޓް ރެފްރީ ރިޔާޒަކީ ހަމަ ރާއްޖޭގެ ހުރި އެންމެ ތަޖުރިބާކާރު އެއް ރެފްރީ. މިހާރު މި ރިޔާޒް މިހާރު އިންޓަނޭޝަނަލް ކެންޑިޑޭޓް އެހެން ނޫންތޯ؟ ރަނގަޅު. މި މެޗަށް ފަހު އޭނާ އިންޓަނޭޝަނަލް ރެފްރީއަކަށް ވާނެ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ އޮތީ. ރަނގަޅު. މިދިޔަ އޭވީސީ އަންހެން މުބާރާތުގެ އަންޑަ 18 މުބާރާތުގެ އަޅުގަނޑު ވެސް އެ މުބާރާތުގެ ދިޔަ، މި ރިޔާޒް އެ މުބާރާތުގެ ތިން މެޗެއްގަ ފުދޭވަރެއްގަ ވަރަށް ރަނގަޅަށް ރެފްރީކަން ކޮށްފަ ފާހަގަވޭ. އެމީހުން ރިޔާޒްގެ ރެފްރީކަން ރަނގަޅުކަން ފާހަގަކޮށް ވާހަކަވެސް ދެއްކި. ފުދޭވަރެއްގެ ރަނގަޅު ރެފްރީއެއް، ވަރަށް ތަޖުރިބާ. ރާއްޖޭގަވެސް ހަމަ ރިޔާޒް ކޮށްފަ ހުރި މެޗްތައް ހަމަ އެވްރެޖްކޮށް ހަމަ ވަރަށް އޮމާނޭ ހަމަ ބުނެވޭނެ. ވަރަށް ވަރަށް ލޯހުޅުވޭ ރެފްރީއެއް ރިޔާޒަކީ. މެޗް ކޮންޓްރޯލް ކުރޭ އެހެން ނޫންތަ؟ ރަނގަޅު. ލަންކާ އާމީ ޓީމަށް 23، ރާއްޖެ ޓީމަށް 19. ލަންކާ ސަރވިސް، ވަރަށް އާދައިގެ ސަރވިސްއެއް. އެމީހުން ޑިފެންސް ކުރިޔަސް ހަމަ މިކޮޅަށް ހަވާލުކުރަން ޖެހުނީ އަނެއްކާވެސް ހަމަ ވަރަށް ރަނގަޅު ޑަމީއެއް، ވަރަށް ހުސްކޮށް ދެ ބްލޮކް ދޭތެރެއިން ޖެހި. މިހާރު ސްކޯއަކީ ރާއްޖެ ޓީމް 20، އާމީ ޓީމް 23. އަސްލު ހަގީގަތުގަ ބުނަންޏާމު އާމީ ޓީމްގެ ކުޅުމަށް ބަލާއިރު އަސްލުގަ ރާއްޖޭގެ ޓީމަށްވުރެ އަނެއްހެން އެމީހުންގެ ގޭމް ފެންވަރު ވަރަށް ދަށްކަމަށް ފާހަގަކުރޭ. އެއީ އެއްވެސް ބެކްކޯޓެއް ނެތެއްނޫން. ހަމައެކަނި ކުރިން އެމީހުން ނަގާ ޕޮއިންޓެއް ނަގަނީ. އޮއްކޮ ވަރަށް ރީތި ވަރަށް މޮޅު ބްލޮކެއް ކޮށްފި. މިހާރު 21-23. ޖަލަ ދެ ޕޮއިންޓަށް ކައިރިވޭ އިނގޭތޯ. ހަމަ ވެދާނެ، އަތުވެދާނެ އެހެން ނޫންތޯ މިސެޓް. ރަނގަޅު. ހަމަ އެގޮތަށް ރަނގަޅަށް ވިސްނާލާ ހަމަ ކުޅެލައިފިއްޔާ ހަމަ ޕްރެޝަރު ދެވޭނެ. ވަރަށް ބޮޑު ތަފާތެއް އޮވޭ މިހާރު، ވަރަށް ތަފާތު ކުޑަކޮށްފަ އޮތީ. މީ ހަމަ އެމީހުން ދިވެހިރާއްޖެ އަބަދުވެސް ކުޅޭއިރު ނަގާ އެޑްވާންޓޭޖް އަސްލުގަ. ކުއިކް ކޮންމެތަސް ރާއްޖޭގެ ސެންޓަ ޕްލޭޔަރުންނަށް ވާގޮތަކީ އެހާ އަވަހަށް ރާއްޖޭގެ އަސްލު ހާއްސަ ގައުމީ މުބާރާތްތަކުގަސް އެހާ އަވަހަށް ކުއިކް ނުޖަހާތީ ހަމަ ލަސްވަނީ، ހަމަ ތަންކޮޅެއް ލަސްވަނީ އެރޭ ދެ. މިހާރު ސަރވިސް ނިންމަން އާމީއަށް ދީފަ މިއޮތީ. ވަރަށް ރީތި ރިސީވެއް، ވަރަށް ރަނގަޅު ރަނެއް ސެޓިން ވެސް ހަމަ އެހާ ރަނގަޅު ކޮށްކޮށް ޖެހުން ވެސް. 22 ސަރވިސް، ރޭތެރޭ ޓީމަށް 22. ޖައްލަ މެދުން މިހާތަނަށް ދިން ހުރިހާ ބޯޅައެއް، އެންމެ ބޯޅައެއް ނޫނީ، ހުރިހާ ބޯޅައެއް ހަމަ ކާމިޔާބެއް އެހެން ނޫންތޯ؟ ރަނގަޅު. އެމީހުން ވެސް އެހާ ބޮޑަކަށް މާކު ނުކޮށް އެތިބެނީ އަސްލު މީގެ ބާކީ މީގެ މެޗް ފެށުނީއްސުރެ އެހާ ރަނގަޅަކަށް މާ ގިނައިން ނުކުރުވާތީ. ދެން ޖައްލަ ނިޒާރު ކުރި ސަރވިސް އެމީހުންނަކަށް ރަނގަޅަށް ރިސީވް ނުކުރެވުނު. އަދި އަނެއްކާ އަނެއް ޗާންސް. ރަނޭ ތަންކޮޅެއް ގިނަވެސް ވެއްޖެ ކަންނޭނގެ އެކޮޅުގަ ސްރީކާންތު ހުއްޓާ. މިރޭ އެމީހުން ސްރީކާންތު ވަރަށް ރަނގަޅަށް މާކް ކުރޭ އެބަ. އެހެންނު؟ އާދެ، ރިޒާ ކާރިން ހަމަ ދެވަނަ އެޑްވާންޓޭޖް ސާހު ހަމަ އެ ރިޒާ ކާރިން އަދި އެކަތިވެސް ނުޖެހޭ. ރަނގަޅު ވާ ޖައްލަ ބުނި ތަން އަސްލު މިހާރު ފެންނަން އެހެން ނޫންތޯ؟ މިހާރު މިއޮތީ ސްކޯ 23 ސަރވިސް އެންމެ ޕޮއިންޓާ ކާރި. އާމީ ޓީމް ކޯޗް ޓައިމް އައުޓެއް ނަގާފި. އަސްލު ޓީމް ޕްރެޝަރާ އެހެން ނޫންތޯ؟ ރަނގަޅު. ހަމަ މިހާރު ކޮންމެސް އެމީހުންނަށް އެއްކަލަ ޔަގީންކަމު ޖަހާނެ އެއްތަން ގެއްލުނީތާ ހިޖާޒް އެރީމަ. ހިޖާޒަކީ ހަމަ ރާއްޖޭގަ އެންމެ ޖަމްޕު ހައި ހަމަ އެއް ކުޅުންތެރިޔާ، ހަމަ ބްލޮކްވެސް ހަމަ އެންމެ ވަރުގަދަ އެއް ކުޅުންތެރިޔަކަށް ވެދާނެ ސައިޑް ބްލޮކަރު. އެންމެ ދެން އާމީ ޓީމް މިފަހަރު ދެން ކޮންމެ ގޮތެއް ހީވަނީ ބޮޑަށް ހަމަ ޑަމީއަކަށް ކަންނޭނގެ ވިސްނާނެ. އެކަމަކު ހަމަ ބަލާނީ ކޮންމެސް މޫވެއް ކޮށްގެން ނުވަތަ ހަމަ މި މެދުގެ އެމީހުން ސެންޓަ ޕްލޭޔަރުގެ ހަމަ ޗާންސް ހަމަ ނެގުން ވެސް އެކަށީގެންވޭ. އެމީހުން ވަރަށް އަވަސްކޮށް ބެކް ޝޮޓް ވެސް ޖަހާ ބައެއް އެއީ. ވަރަށް ރަނގަޅަށް މިފަހަރު ޖެހޭނެ ރީތިކޮށް ތައްޔާރުވާން. މި ޕޮއިންޓް ނެގިއްޖާމަ ވަރަށް ބޮޑު ޕްރެޝަރެއް ދެވޭނެ ލަންކާ ޓީމަށް. އެއީ އެހާ ދަށުގަ އޮތް ފަހަރާ އެއްވަރު ކުރެވުނީތީ. ނިޒާރު ސަރވިހަށް މިދިޔަ. ވަރަށް ރަނގަޅު ސަރވިހެއް. ވައްޓާލާ. އާދެ، އަނެއް ޗާންސް. އާދެ، އެއްވަރުވީ އިނގޭތޯ. 26، އާދެ، އެއްވަރުވީ. ހީނުކުރާ ކަހަލަ ބޯޅައެއް ރަނޭ މުޅިންވެސް ހީވެސް ނުކުރާ ކަހަލަ އެއްޗެއް. ރަނޭއަށްވެސް ދެވިގެނެއް ނޫން، އާދިލް ކޮއްކޮއަށްވެސް ޖެހިގެންނެއް ނޫން އަޅުގަނޑު ބުނާނީ. ޝޮޓު އެ ޖެހި ވަރަށް އުނދަގޫކޮށް ޖެހި ޝޮޓެއް. 1000 ކޮލިޓީ ސަރވިހެއް. ދެން ހަމަ މެދުން، ދެން ހަމަ މެދުން. ހަމަ ތަންކޮޅެއް ލަސްވަނީ އެރޭ ދެން، ހަމަ ތަންކޮޅެއް ލަސްވަނީ އަސްލުގަ. އެވަރަށް މާ ކޮށްލަން ޖެހޭނެ އަސްލު މި ހިސާބުން. ދެން މި ރިސީވްގަ ފާހަގަވޭ ލަންކާ ލިބަރޯ ނޫން މިހު ޖައްސާ އެހާ ރަނގަޅަށް ނޫނޭ ރިސީވް. އެހެން ނޫންތަ؟ ރަނގަޅު. އެ ލިބަރޯއަކީ އަސްލު މުޅި ޓީމު ނަގާ މީހާ އަސްލުގަ. ބޭރު ބޯޅައެއް އަޅުގަނޑަށް ހީވަނީ އިނގޭތޯ ނެގި ހިސާބު. އަނެއްކާވެސް އަރާ އެއްވަރުވީ 25، 25. 25، 25. މިހާރު މި ދަނީ އަސްލުގަ ރަނގަޅަށް އަޅުގަނޑު ހީވަނީ. ޕޮއިންޓަކުން ޕޮއިންޓަކުން ކޮންމެ ކޮޅަކުން ސައިޑް އައުޓް ކުރަމުން. ވަރަށް ފޯރިގަދަ. އާމީ ޓީމްގެ ދެވަނަ ޓައިމް އައުޓް. އެހެން ނޫންތަ؟ އެމީހުންގެ ހުރިހާ ޓައިމް އައުޓް ހަމަވީ. ކޯޗް އަބޭރަތުނަ، އަބޭރަތުނައަކީ މި ޓީމުގެ ފުދޭވަރަކަށް ގިނަ ދުވަހު ގެންގުޅެފަވާ ކޯޗެއް. އަބޭރަތުނަ މީ ސްރީލަންކަން ވޮލީބޯލް ފެޑަރޭޝަންގެ ޖެނެރަލް ސެކްރެޓަރީ. އެހެން ނޫންތަ؟ ރަނގަޅު. މި ރާއްޖެ ޓީމުގެ ބެންޗުގެ ކޯޗުން ގޮތުން މަސައްކަތްކުރާ މި ދެ މީހުންނަކީ ހަމަ ފުދޭވަރަކަށް ވޮލީގެ ތަޖުރިބާ ލިބިފަ ހުރި ދެ މީހުން. އެކީ ފައްލޯ، ފައްލޯއަކީ މި ނެޝަނަލް އަދި އިންޓަރނޭޝަނަލް ފެންވަރުގަ ކުޅެ، އަދި ޝަރަފަކީ ވެސް ހަމަ ވަރަށް ގިނަ މުބާރާތްތަކުގަ ކޯޗް ކޮށްދީ، އަދި ސިފައިންގެ ޓީމަށް ތަރިމަލު ކޮށްދިން އިރު ޝަރަފް ކޯޗަކަށް ހުރި، އަދި ވިޗެންޒާ ސެކަންޑް ޑިވިޝަނަށް ތަރިމަލު ކޮށްދިން ޝަރަފް ކޯޗަކަށް ހުރި. ހަމަ އެހެންމެ ފައްލޯއަކީ ހަމަ ވަރަށް ހަމަ އެންމެ ތަޖުރިބާކާރު ހަމަ އެއް ކުޅުންތެރިޔެކޭ ބުނެވޭނެ. އަދި ކޯޗު މިއަހަރު ފައްލޯ ނުކުމެގެން. އެހެން ނަމަވެސް ހަމަ އެކީ މާބޮޑު ތަފާތުތަކެއް ހުންނާނެ ކަމެއް ނޫން. ހަމައެކަނި ބޭނުންވަނީ ތަޖުރިބާ. މިހާރު ސްކޯއަކީ 26 އާމީ ޓީމަށް، މާފުކުރައްވާ، އާމީ ޓީމަށް 26، ރާއްޖެ ޓީމަށް 25. އާމީ ޓީމު ސަރވިސް ހަތަރު ނަންބަރު މި ކުރަނީ. އާދެ، މިހާރު އެމީހުންގެ ސެންޓަ ވަރަށް ދަށްވާނެ. އާމީ ޓީމުގެ ކޮންމެތަން ނަންބަރު 11 ފުދޭވަރަކަށް ކުރު ކުޅުންތެރިއެއް އެއީ. މިތަނުން ހީވަނީ ހަމަ މި ރާއްޖެއަށް ހަމަ އެޑްވާންޓޭޖް ނެގެން ޖެހޭނެ އަޅުގަނޑު ދެންނެވޭނީ ހަމަ. ވަރަށް ރިސީވް ރީތި. ވަރަށް ރަނގަޅު ޓަޗް އައުޓެއް. ޓަޗް އައުޓް އެހެން. މިހާރު މި އެރި ބޭރު ދެ ކުޅުންތެރިން ކުރިއަށް. އެހެން ނޫންތޯ؟ މި އެޑްވާންޓޭޖް އަސްލު ދިވެހި ޓީމަށް ކޮންމެ ގޮތެއް ދިވެހި ޓީމަށް ލިބުނު ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް. މިފަހަރު އަޅުގަނޑު ހީވަނީ ރަނޭޝް އަނެއް ފަރާތަށް ބަދަލު ކުރާނެހެން މީހުން. އާދިލްގެ ސަރވިސް. އާދެ، އަދި ހުރީ ހަމަ ރަނޭޝް މިކޮޅުގަ ބަހައްޓާފަ. އެހެން ވެއްޖިއްޔާމު ހަމަ އެޑްވާންޓޭޖް ނެގުމަކީ ހަމަ ދުރުކަމެއް ނޫން. އާދެ، އަނެއްކާވެސް ހަމަ ވަރަށް ރަނގަޅު ޗާންސެއް. އާދެ، މިހާރު 27، 26، ރާއްޖެ ޓީމް ލީޑް ހޯދާފަ މިވަނީ. މިހާރު ސެޓް ނިންމަން ފުރުސަތު ލިބުނު. އެހެން ނޫންތަ ޖަލް؟ ރަނގަޅު. މިހާރު ސްރީކާންތުގެ ހަމަ އެޑްވާންޓޭޖް ވަރަށް ރަނގަޅަށް ހަމަ ރަނޭޝް ނަގަމުން މިދަނީ. ވަރަށް ކޮލިޓީ ސަރވިހެއް ދެންމެ. ޗާންސް ބޯލް، އަނެއް ޗާންސް. ނިންމަން ފުރުސަތު ލިބުނު އިނގޭތޯ ނިންމަން. އާދެ، ފުރަތަމަ ސެޓް ވަރަށް އުނދަގުލުން، ވަރަށް މަސައްކަތުން ރީތިރަން މިވަނީ ކާމިޔާބު ކޮށްފަ. އާދެ، ހީނުކުރާ ކަހަލަ ސެޓެއް. އެހެން ނޫންތަ؟ ވަރަށް ބޮޑު ތަފާތެއް އޮވެފަ. ޖަލީލް ބުނިހެން ހިތާސް އަރުވާލީމަ އެތަނުން ހަމަ ގޭމް އެއްކޮށް ބަދަލުވެގެން ދިޔަ. އެހެން ނޫންތަ؟ ރަނގަޅު. ހަމަ އެމީހުން އެތަނުން އެއްވެސް އެޑްވާންޓޭޖެއް މީ ކުރިން ނަގަމުން އައި ހަމަ އެއްވެސް އެޑްވާންޓޭޖެއް ހަމަ ނުނެގި އެމީހުންނަށް. އެހެންވެ އަޅުގަނޑު ވެސް ކުރިން ދެން އެކެ ކުރީ ރޭ އަސްލު އެ ދެއްކި ކުޅުމުން ފަހަރެއް މަޑުކޮށްލަފާނެ ކަމަށް. ކުރީ ރޭ އެކެ ވާނީ ވާނެގޮތަކީ ލަންކާ ހާ އޯވަރޯލް މޮޅެއް ނުވާނެ ވާނީ ޓީމް. އެކަމަކު ލަންކާ ޓީމަކީ އޯވަރޯލް މޮޅު ކުޅުންތެރިން. އެވަރޭޖް ޓީމް، އެވަރޭޖް ޓީމެއް. ރަނގަޅު. އެހެންވީމަ އަސްލުގަ ކުރީ ޓޭޕުން ހަމަ ފުރަތަމަ ކުރިން މަތަކޮށްގެންތަ ފަހަތުން މަތަވާނެ. ރަނގަޅު ވާހަކައެއް، އެހެން ރަނގަޅު ވާހަކައެއް. އަދި ކޮންމެއަކަސް ފުރަތަމަ ސެޓް، ފުރަތަމަ ފައިނަލްގަ ފުރަތަމަ ސެޓް ވަނީ ރާއްޖެ ޓީމް ހޯދާފަ. މިފަހަރު މޭޖާ އަބޭރަތުނަ އާމީ ޓީމް ކޯޗް ކޮންކަހަލަ ބަދަލެއް ގެނެސްފާނެ ހެން ހީވޭ ބަސާ؟ އަޅުގަނޑަށް ހިޔެއްނުވޭ އަދި މާބޮޑު ބަދަލެއް ގެންނާނެ ހެނެއް މިވަގުތަކަށް. ދެން އަސްލުގަ އެ މީހުން އެ ކުޅުންތެރިން އެހާ ބޮޑަށް އަޅުގަނޑުމެންނަށް ނޭނގޭތީ ވެސް ނޭނގެ. އެ މީހުން ކޯޗަށް ހުންނާނެ އަސްލު ބައިވަރު އޮޕްޝަން. އެހެން ނޫންތަ؟ ރަނގަޅު. އެކަމަކުވެސް މި ހަމަ މުޅި މެޗު ނިމިގެން ދިޔައިރު އާމީ ޓީމުގެ ނެތޭ އެންމެ ބެކްކޯޓެއް ވެސް އަސްލުގަ. ބޭނުންކޮށްފަ. އެންމެ ބެކްކޯޓެއް. އޭގެ މާނައަކީ އަސްލުގަ ރީތިރަށް އަސްލު ހަގީގަތުގަ ކުޅުންތެރިންނަށް އެ ފުދޭވަރަކަށް އެ ކަމަށް އަސްލު ހަމަ ވަރަށް ބޮޑަށް ފަސޭހަ ވާން ޖެހޭނެ. އެހެންނު؟ އެހެން ރަނގަޅު. އެއީ ކޮންމެސް ހަމަ ރީތިރަށުގެ ޓީމަކީ ހަމަ ރާއްޖޭގެ ނިސްބަތުން ބަލާފި ހަމަ އެންމެ ރަނގަޅު ހަމަ ދިވެހި ކުޅުންތެރިން ހަމަ ތިބި އަދި ބޭރުން ގެނެސް ތިބި ކޮންމެގޮތެއް ހަމަ އާދަޔާ ޚިލާފު މޮޅު ދެ ކުޅުންތެރިން އެބަ ތިބި. އަޅުގަނޑަށް ހީވަނީ ހަމަ މި އެވަރަށް ވިސްނާގެން ކުޅެފިއްޔާ ހަމަ ލަންކާގެ އާމީ ޓީމް ބަލިކޮށްލެވޭނެހެން ހަމަ އަޅުގަނޑަށް ވަރަށް ޔަގީންކަން އެބަ ވާހަކަ. އެހާވަރަށް ވިސްނާލާ އެންމެން އެކަތިގަނޑަކަށް ވެގެން ކުޅެލެވިއްޖެ. ބެކްކޯޓަކަށް އަސްލު ވިސްނާކަށް ނުޖެހޭ ތިބުނާ މިހާރަކު އަދި ގައިމުވެސް ނޫންތޯ؟ އެއް ސެޓު ނިމިގެން ދިޔައިރު ގައިމުވެސް އެންމެ ބެކްކޯޓް އެޓޭކެއް ވެސް ކޮށްފަކާ ނެތް. ދެން އެމީހުންގެ ކުރިޔަސް ކުރަނީ އެމީހުންގެ އޭކަނަކަށް. އޭނައަށްވެސް އަދި ފުރުސަތެއް ނުދެވިފަ. ރަނގަޅު، އަދި އެންމެ ބެކްކޯޓެއް ނުދޭ. ވަރަށް މިރޭ އެމީހުންގެ އެއްވެސް ޑަމީއެއްވެސް ނުފެނޭ. އެހެންނާ ފުދޭވަރަކަށް ޑަމީ ގިނަކޮށް މީހުން ކުޅަމުން މިދަނީ. މިމީހުންނަށް މި އެއްދުވަހުގެ ރެސްޓެއްވެސް ދީފަ އެހެން ނުދޭ ޖަލަށް. ޓަޔަޑެއްވެސް ނުވާނެތާ. ރަނގަޅު. މިހާރު އަބޭރަތުން ވެސް ރޭވުންތައް ރާވަމުން ދާނެ އެހެން ނޫންތަ؟ ދެން ސެޓު ލިބޭނެ ގޮތަށް. އެކަމަކު ރީތިރަށުން އެ ކުރާ ހިތްވަރު، ރާއްޖެ ޓީމް އެ ކުރާ ހިތްވަރު، މިގޮތަށް ހިތްވަރު ކުރާ ކަމަށް ވެއްޖާމު އަޅުގަނޑަށް ނުބުނާނެ އިނގޭތޯ. ދެންމެ އެ ގެނައި ސެޓު އެއީ ހާދަ ބޮޑު ތަފާތެއް. ވަރަށް ބޮޑު ތަފާތަކަށް، ވަރަށް ބޮޑު ލީޑެއް އާމީ ޓީމް އޮއްވާ ދިވެހި ޓީމް މި ހޯދީ. ހަމަ އެ ރޮޓޭޝަންގެ އެހެން ނޫންތޯ މި ނުކުތީ. ރީތިރަށުގެ ހަމަ އެ ރޮޓޭޝަން އޮތީ އާމީ ޓީމުގަ ނެތް މާބޮޑު ބަދަލެއް ހަމަ އެގޮތަށް. އެ ޓީމު ހަމަ މި ނެރުނީ. ލަންކާ ގައުމީ ޓީމް ޖައްލަ ކިތައް ކުޅުންތެރިން މީގަ އެބަ ތިބި؟ ތިނެއް. ހަމަ ތިނެއް މި ހަމަ މި ތިބީ. އަދި އަޅުގަނޑަށް ހަމަ އިނގޭ ގޮތަށް ދެން އާ ސްކޮޑެއް އަޅުގަނޑު ދެކެން. ޓްރާންސްޕޯޓް. ވަރަށް ރީތި ރިސީވެއް މެދުން. ވަރަށް ރީތި ޑިފެންސް، ވަރަށް މޮޅު ޑިފެންސް. ގަސްދުގަ ޖަހާ ބޭރަށް އެ ދުއްވާ އެހެން ނޫންތަ؟ ބޯޅަ ބޭރަށް އާމީ ޓީމް. އެކަނެކެ 12 ނަމްބަރު އާމީ ޓީމްގެ އެންމެ އެމީހުންގެ ތަޖުރިބާކާރު ކުޅުންތެރިޔާ އަދި ގައުމީ ޓީމް ކެޕްޓަންކަން ވެސް ކޮށްފަ އޭނަ ހުރޭ އެހެން ލަންކާ. ރާއްޖެއަށް 1996 ވަނަ އަހަރުން ފެށިގެން އޭނަ ކުޅެން އާދޭ އެހެން ނޫންތަ އެކި މުބާރާތްތަކުގަ. ރަނގަޅު. ވިކްޓްރީއަށް ވަރަށް މޮޅަށް ކުޅެ ތަށިވެސް ހޯދީފަ ހުރި ކުޅުންތެރި އެހެން ނޫން. ރަނގަޅު. އެ ސާހު ކުޅުން ދުވަސްވަރު އެހެން ނޫން. ނިޒާރު ވަރަށް މޮޅު ޕޮއިންޓެއް އިނގޭތޯ. ދެ ބްލޮކަރުން އެރީމަ ހުސްތަން ބަލާ ވައްޓާލަން ވަރަށް މޮޅު ޕޮއިންޓެއް. މިހާރު ސްކޯ މިއޮތީ 1-1، އެއްވަރުވެފަ އަނެއްކާވެސް. މިހާރު ރަނޭޝްގެ ސަރވިސް ފުދޭވަރަށް ކޮލިޓީ ސަރވިސްތަކެއް ކުރޭ. މީގަ ބޭރު، އެމީހުންގެ ބޭރު ޓީމް، އާމީ ޓީމްގެ ލިބަރޯއެއް ނުކުރަންޏާ އަޅުގަނޑަށް ހީވަނީ ވަރަށް ރަނގަޅުހެން އިނގޭތޯ. ލިބަރޯ ވެއްޖާ ރިސީވް ދޭ، އެހެން ނޫނިއްޔާ ހަމަ އެހާ ރަނގަޅެއް ނޫނޭ ރިސީވް އަޅުގަނޑު ދެންނެވީ. އެމީހުންގެ ލިބަރޯ ފުދޭވަރަކަށް ބޮޑު ބައި ނަގަން ވެސް ނަގާ. ވަރަށް ރަނގަޅު ރިސީވް ދެންމެ އެކަނި އެހާ ރަނގަޅު ބްލޮކެއް ނިޒާރު. ވަރަށް ރަނގަޅު ބްލޮކް އެހެން ނޫންތޯ މިހާރު؟ ރަނގަޅު މިހާރު ފަސް ނަމްބަރު، މި ރީތިރަށުގެ ފަސް ނަމްބަރު ވަރަށް ރަނގަޅަށް އެބަ އެ ޓީމު މާކް ކޮށްގެން ކުޅެމުން އެދަނީ. އެހެން ނަމަވެސް އޭނަ ވެސް އަތުން ދެންމެ ޓަޗް އައުޓް ދިޔައީ. މިހާރުގެ ސްކޯއަކީ އާމީ 2، ރީތިރަށް 1. އާދިލް ވަރަށް ރީތި ރިސީވެއް. އެއް ބްލޮކާ އެކީގަ ލިބުނީ އަނެއްކާ ވެސް 2-2ން އެއްވަރުވެ. އައްޔަ އެއީ ކަންނޭނގެ އަސްލު އައްޔަގެ އެޑްވާންޓޭޖަކަށް ބަލައިގެން ކުޅޭ ކުޅުންތެރިޔަކަށް ވީ. ރަނގަޅު. އެއީ ވެސް އަޅުގަނޑަށް ވިސްނޭ ތަންކޮޅެއް އިނގޭތޯ. އެހެން ވެގެން ކަންނޭނގެ ފައްލޯ ވެސް އަސްލު އެ ޗޭންޖް އެގޮތަށް ބޭންދީ ވެސް. ފަހުގަޑިއަށް ދިޔާމަ ހިޖާޒް އަރުމަކުން ވެސް ވެދާނެ. ކޮންމެ ގޮތެއް ހަމަ ޗޭންޖް ވެސް ރަނގަޅު އޭގެން ކާމިޔާބު ވެސް ވެއްޖެ. މެދުން އަވަސް އެޓޭކެއް އަނެއްކާ ވެސް. މިހާރު އާމީ މިއޮތީ 3. މި ދިވެހި ބްލޮކަރުން ކުރިއަށް ތިބޭއިރު އެމީހުން ފުދޭވަރަކަށް ގިނަ އެބަ ކުއިކް ޕާސް އެބަ ތަޅުވާތަން އެބަ ފެނޭ. ހަމަ އެމީހުންނަށް އިނގިފަ ވަނީ އަސްލު އެތަނުން ހަމަ އަނެއްކާ ކުއިކް ޕާސް ކުރެވޭނެ. ފަރާފުތަ ނައްޓައޭ އެހެން ނޫންތަ؟ ރަނގަޅު އަދި ހަމައެކަނި ޖަހަނީކީ ވެސް ނޫން. ރަނގަޅު ބްލޮކެއް. މިހާރު އާމީ ޓީމް 4، އާމީ ޓީމް 4، ރާއްޖެ ޓީމް 2. މި ކުރީކޮޅު ޖަލަ މިހެން މިދަނީ ކީއްވެގެންތޯ؟ މާ ލަސްކޮށްލާފަ ހިފަން ތިބެނީތޯ؟ ކިހިނެއްތޯ އެވަނީ؟ ނޫނޭ، ނޫނޭ، ދެން އެހެނެއް ނޫން އެވަނީ އަސްލުގަ. ފައްޓާ އިރު ހަމަ އެއްކަލަ ދެބައި ދެބައި ހަމަ އަސްލު ގޭމުން ގޭމު ދަސްކުރަމުން އެ ދަނީ އަސްލުގަ ބުނަންޏާ. އެހެންވީމަ ހަމަ ދެބައި ދެބައި އަސްލު ފަހުކޮޅަށް އައީމަ ދެން އަސްލު އޭނަނީ ހަމަ ތަޖުރިބާ ކޮށްލައިފަ އެއްބައި ކަނޑު ރަނގަޅަށް ކުޅުން. ދެން ހަމަ ކޮންސަންޓްރޭޓް ހަމަ އެންމެ ފަހުގަޑީގަ ތާ އެންމެ ވެސް އެއްފަހަރާ އެންމެ އެކަ ނިންމަން މޮޅުވާން ހިފާނީ. ރާއްޖެ 3 އެހެން ނޫންތަ؟ ނިޒާރު ކުރި ސަރވިސް އެންޓަނާގަ. މިހާރު އާމީއަށް 5، ރާއްޖެ ޓީމަށް 3 މިއޮތީ. އެކަނަޔަކާ ސަރވިސް. ރާއްޖެ ވަނީ އެއް ސެޓުގެ ލީޑެއް ހޯދާފަ މިހާރު. ވަރަށް ރީތި ރިސީވެއް. ފުދޭވަރަކަށް ބްލޮކް އެތެރޭގެ ޖައްލާ ބޯޅަ މީންނަނީ އެހެން ނޫން. ރަނގަޅު އެކަމަކު ދެންމެ ހަމަ އެން މަތިން އެއީ. މި ސްރީކާންތުގެ ހަމަ އެޑްވާންޓޭޖް ރަނގަޅަށް ނެގިއްޖެއްޔާ އަޅުގަނޑު ހަމަ ދެންނެވެނީ ހަމަ ލަންކާ ޓީމު ހަމަ ވަރަށް ބޮޑަށް އުނދަގޫ ހަމަ ކޮށްލާ ވަރަށް ބޮޑަށް ޕްރެޝަރެއް ތެރޭ ވައްޓާލެވިދާނެ ކަންނޭނގެ ހަމަ. ހަމަ އަނެއްކާވެސް މެދުން. މެދުން އެޓޭކް ކޮށްގެން މިހާރު އެމީހުން ހުރިހާ ޕޮއިންޓެއް ނަގަނީ. އެހެން ނޫން. ރަނގަޅު އެއްކަލަ ދިވެހި ހަމަ، ދިވެހި މެދާ ދިމާވާ ފަހަރު އެމީހުން ހަމަ އެބަ އޭގެ އެޑްވާންޓޭޖް ވަރަށް ރަނގަޅަށް ނަގަމުން ދަނީ. ލަންކާ ޓީމް ވަރަށް ފަސޭހަ ސަރވިސްތަކެއް ކުރާތަން މި ފެންނަނީ. ނިޒާރު ވަރަށް ރަނގަޅު ބެކްކޯޓް އެޓޭކެއް. އަނެއް ސެޓިން ވެސް ވަރަށް ތަފާތު އެހެން ނޫންތަ މިއަދު؟ ވަރަށް ތަފާތު. ރަނގަޅު ހަމަ އެހެންވީމަ އަސްލު މި ބުނަނީ މި ރީތިރަށް ޓީމު ކޮންމެސް ގޭމް މާ ރަނގަޅޭ އަސްލު ލަންކާ ޓީމް ގޭމަށްވުރެ. ލަންކާ ޓީމް ހަމައެކަނި ކުރީ ޓޭޕު މި ކުރާ ކަމެއް މި ކުރަނީ. އެހެންނަމަވެސް މި ރީތިރަށް ޓީމުގެ ބެކްކޯޓް އެޓޭކް ވެސް ފުދޭވަރަކަށް އެބަ ހުރި. އެހެންވީމަ ހަމަ މިގޮތަށް ކުޅެމުން ދަންޏާ ހަމަ ހީވަނީ ހަމަ އެ ޓީމު އުނދަގޫ ކުރޭވަރު ހަމަ ވާކި ޕްރެޝަރ ދޭވަރު ނަތީޖާ ނެރެވިދާނެ އެހެން ސާ. ރަނގަޅު ވާހަކަ. މިހާރު މެޗު އާމީ 5 ހޯދާފަ ރާއްޖެ ޓީމަށް، އާމީ މާފްކުރާ، އާމީ 7 ރާއްޖެ ޓީމަށް 5. މިހާރު 4 ނަންބަރު މި ސަރވިސް ކުރަނީ އާމީ ޓީމުގެ. އާދައިގެ ސަރވިސް. ތަފާތު ރިސީވް ދީފަ ކުރިއަށް ބޯޅަ ވެއްޓުނީމަ އެހެން ނޫންތަ؟ މި އައްޔަގެ ޗޭންޖުގަ އަދިވެސް ކޮންމެހެން އެހެން ބުނެވުނީ ކަމެއް ސާހު އޭނަ އޯވަރޯލް ވާހަކަ އެކޭ ދެއްކީ. އަސްލު އައްޔަކީ އެހެން ރަނގަޅު އޯވަރޯލް ކުޅުންތެރި. އެކަމަކު މިހާރު މިރޭ އަސްލު އޭނަގެ މައިނަސް ޕްލަސްއަށް ބަލައިފިއްޔާމު މިހާރު އަދި މައިނަސް ގިނައީ. އިނގޭތަ؟ އޭނަގެ ޖެހި ދެ ސޮޓު ހަމައެކަނި އެތަނަށް ބެލިއިރު. އަސްލު ހީވަނީ ފަހަރެއްގަ އައްޔަ ވެދާނެ މި އިންޓަރނޭޝަނަލް ފަހަރެއް ތަޖުރިބާ މަދުކަމެސް އެކަށީގެން ވެދާނެ. އެ ކޮންމެތެސް އަދި އެކަމަކުވެސް ހަމަ އައްޔަ ޔަގީންކަން ލިބުނީމަ ހަމަ ހީވަނީ އޯވަރޯލްކޮށް ރަނގަޅަށް ވާނެ ކަންނޭނގެ. ދެންމެސް އެކެ އައްޔަކީ އެވަރަށް މާ އުނދަގޫ ބޯޅަ ދޭ ކުޅުންތެރި. އެކަމަކު ދެންމެސް ހީވަނީ އެކެ ރަނގަޅަށް ތައްޔާރު ނުވެ ހުރީމަ ތަންކޮޅެއް ކުރިޔަށް އައީމަ. އެހެންވުން އެކަށީގެންވޭ އެހެން ނޫންތަ؟ ދެން އަނެއްހެން އަނެއްކާ ކޮންމެ އެއް ކުޅުންތެރިއެއް ކޮންމެ ދުވަހަކު އެއްވަރަކަށް ނުކުޅެވޭނެ އެހެން ނޫންތަ؟ އެތަން ރަނގަޅު އެވެސް ހަމަ ވެދާނެ ކަމެއް ހަމަ. ބައެއް ދުވަސް ދުވަހު މި ވެދާނެ މި ރޭ އިއްޔެ މި އެންމެ ފަހު ރީތިރަށް ވާނިޔާ ކޮޅު މެޗުގަ އައްޔަ ވަރަށް ރަނގަޅަށް ކުޅުނު، ވަރަށް މޮޅު ޑިފެންސް ވެސް. އެއީ ކަންނޭނގެ ފަތުހުއްލާ މި އަސްލު ބޭނުން އެ ކުރާ ބޭނުން ކުރަނީ އެހެންވެގެން ކަންނޭނގެ ދެއްތޯ؟ ވެދާނެ އެކަމަކުވެސް. އަޅެ ހިނގާ ބަލަމާ އިނގޭތޯ. ހިނގާ އަނެއްކާވެސް. އަހަރުމެންގެ އުއްމީދަކީ ހަމަ ދިވެހި ޓީމު ކޮންމެ ކުޅުންތެރިއެއް ހަމަ އެންމެ މޮޅަށް ކުޅުން. އެހެންނު؟ މޮޅުވުން އެހެންނުންތޯ؟ ރަނގަޅު. މޮޅުވުން އަޅުގަނޑުމެން އުއްމީދަކީ އެއީ. ދެންމެ ރީތިރަށުގެ އަޅުގަނޑަށް ހީވަނީ މި ސެޓަރުގެ ދައްކާފަ ސައިންނާ ފަހަރެއްގަ ދިމާނުވީކަން ވެސް ވެދާނެ. ނުވަތަ އެމީހުން ހަނދާން ނެތިކަން ވެސް ވެދާނެ. ދެންމެ ހަމަ ރީއްޗަށް ބަލަހައްޓަން ތިއްބަ ބޯޅައެއް ހަމަ މިސްވީ ވަރަށް އާދައިގެ ގޮތެއްގަ. ރަނގަޅު. އާދިލަކީ ބެކްކޯޓް އެޓޭކް ކުރާ ކުޅުންތެރިއެއް ނޫން. ފަހަރެއް ވެދާނެ ހަމަ ރަނޭއަށް އޮޅުނީކަން ވެސް. ވަރަށް އަވަސް އެޓޭކެއް ޖައްލާ އެހެންނޫން. ރަނގަޅު. އޭނަގެ ހަމަ އިސްކޮޅުގަސް ހަމަ އެ ވާގޮތެއް ހަމަ އަނެއް މީހުން ހީވެސް ނުކުރާ ނުކޮށް ތިއްބަ ހަމަ އޭނަ ޖަހާލާނެ ފުރުސަތު އިންނަނީ. އެހެންވީމަ ހަމަ އެ ޗާންސެއް ލިބެނީ އޭނައަށް. މިހާރު މިއޮތީ ރާއްޖެ ޓީމަށް 6، އާމީއަށް 9. ވަރަށް ރީތި ރިސީވެއް އާމީ ޓީމުގެ. ވަރަށް ރަނގަޅު ބްލޮކެއް، ވަރަށް ރަނގަޅު ބްލޮކެއް ނިޒާރުގެ، ވަރަށް ރަނގަޅު ބްލޮކެއް. އިދިކޮޅު ކުޅުންތެރިޔާ ދިމާ އެއްޗެއް ބުނީ އެހެންނޫންތޯ؟ މި ދެންމެ ލަންކާއިން އެޓޭކް ކުރި ކުޅުންތެރިޔާއަށް ހީވީ ނެޓުގެ އެފަރާތުން އައިހެން. އެހެންވީމަ އޭނައަށް ވަރަށް ފޯރިވެސް ނެގުނު. ފަހުން އެނގުނީ ހަމަ ބުލޮކު ޖެހިފަ ބައިކޮޅަށްކަން ތިރީ. ވަރަށް މޮޅު އެޓޭކެއް، ވަރަށް ބާރު އެޓޭކެއް. ވަރަށް ރަނގަޅު ބަދަލު ހިފުމެއް އެއީ. އެކަތި ޖެހުނީމާ އެ ކަންތަކު ބަދަލު ވަރަށް ރަނގަޅަށް ކޮންމެތެ މިފަހަރު ހިފައިފި. އަދި ނިޒާރު ވަރަށް ތައްޔާރު ނުވެ ހުރި އަނެއްކާ ދީފާނެ ކަމަށް. ނިޒާރަށް އަނެއް އަނެއްކާ ނިޒާރު ފުދޭވަރަކަށް ކާމިޔާބު އެހެން ނޫންތޯ؟ ވަރަށް މަޑުމަޑުން ބަލަބަލާން ހަމަ އެބަ ތަންތަނަށް ޖަހާ ޖަހާ މިސްޓޭކެއް ހަމަ އެއްގޮތަކަސް ނެތޭ ބުނަން ޖެހޭނެ. އެހެން ނޫންތޯ؟ ފުދޭ ވަރަށް ރަނގަޅު އެޓޭކިން ހަމަ ފުދޭވަރަކަށް ރަނގަޅަށް ހަމަ ނިޒާރު ކުޅަމުން މިދަނީ ހަމަ. ރަނޭޝް ސަރވިސް. ވަރަށް މޮޅު ކޮލިޓީ ސަރވިސް. ޓަޗް އައުޓް އާދޭގެ ޑިފެންސް. ރަނޭޝް އަވަސް ބޯޅަ އަނެއްކާވެސް އާދޭގެ ވަރަށް މޮޅު ޑިފެންސެއް. ނިޒާރުގެ ބޯޅަ. ނިޒާރުގެ ހަމަ ވިދި ވިދިގެން ދެ ބްލޮކް. މި ފެންނަނީ މިހާރު އައްޔަ ދޫކޮށްލާފަ އެމީހުން ތިބޭ. އެހެން ނޫންތޯ؟ ނިޒާރުއާ ފަސް ނަމްބަރަށް އިންޑިއާ، ރާއްޖެ ޓީމުގެ ފަސް ނަމްބަރަށް ނަގަން ތިބޭތަން މި ފެންނަނީ. ވަރަށް ރަނގަޅު. އެމީހުން ހީނުކޮށްފާނެ ފަހަރެއްގަ އައްޔަ ޖަހާފާނެ ކަމަށް. އެހެންވީމަ ކަން އަނެއްކާ ދޭލޭ މަދުކަމުން ހީވަނީ ހަމަ ދޫކޮށްލާން ހުރީ ކަމަށް. ކެރީ ކަމަށް މި ދެއްކީ، ކެރީ ކަމަށް މި ދެއްކީ. ދެންމެ ބޯޅަ ނެޓްމަތީގަ މަޑުވީއިރު އޭނަ އަތްލި، އަނެއްކާ ދެވަނަ ފަހަރަށް އަތްލި. އަސްލުގަ ރިޔާގެ، ރިޔާ މި ރެފްރީ ކޮން ސައިނެއް ބާ މި ދެއްކީ؟ ޑަބަލްސް ދެއްކީ، ޑަބަލް ދެއްކީ. މި ހިސާބުން ހީ އަނެއްކާ ޑަބަލް ދެއްކީ ރަނގަޅު. އެއީ ނެޓްމަތީ މަޑުވެފަ އިންދާ އެއްފަހަރު ކުޅުނުވީ. ކުޅެފަ އަނެއްކާ ދެވަނަ ފަހަރު އަނެއްކާ އޭނަ ކުޅުނީ ހަމަ ޑަބަލްސް ވާން ނޫންތޯ؟ މިހާރު ސްކޯ މިއޮތީ ރާއްޖެ 9، އާމީ 11. ނެޓަށް ސަރވިސް. މިހާރު އާމީ ޓީމަށް 12 މިވީ، ރާއްޖެ ޓީމަށް މިއޮތީ 9. ރީނދޫ ކާޑު ޖަލަ މި ދެއްކީ، ރީނދޫ ކާޑު ކިހިނެއްވެގެންބާ؟ މާ ރަނގަޅަކަށް މި ހިސާބަކަށް ނޭނގުނު. ދެން ކޯޓް ތެރޭ ކޮންމެސް އެއްޗެކޭ ހީވަނީ ބޮޑަށް އިދިކޮޅު ޓީމު ކުޅުންތެރިޔަކާ ދިމާ އެއްޗެކޭ ބުނީހެން. ދެން މިރޭ އަނެއްކާ މިހާރު ރާއްޖެ ޓީމަށް ސަރވިސް ލިބުނީތަ؟ ރަނގަޅު ޕޮއިންޓަކާ ސަރވިސް. އަނެއްކާ މިރޭ ފުދޭވަރަކަށް މި ލަންކާގެ އަނެއް އާމީ ޓީމް ކުޅުންތެރިން ފުދޭވަރަކަށް ރެފްރީއާ އެބަ ހަމަ މި އަނެއް އެބަ މައްސަލަ ޖެހޭކަން ވަރަށް ފާހަގަކުރެވޭ. ބަލިވާން ފެށީމަ ދެންމެ ކާޑު ދެއްކީމަ ކޮންމެތެސް އިދިކޮޅު ޓީމަށް ދާނީ ސަރވިސް ވެސް ޕޮއިންޓް ވެސް. އެކަމަކު ދެން އަނެއްކާ މި ލަންކާ ޓީމު ސަރވިސް ކުރަން މި ދާން ޖެހުނީ ސާފު ކިހިނެއްބާ؟ އެހާވަރު ކޯޗަށް ގައިމުވެސް ނޭނގިއެއް ނުހުންނާނެ އަޅުގަނޑަށް ހީވަނީ. އެއްގޮތަކަށްވެސް ނޭނގެ އިނގޭތޯ. މި އެމީހުން ހިތްހަމަނުޖެހުމެއްގެ ތެރޭގަ މި ދަނީ. ރާއްޖެ ޓީމެއް އަތުން އަވަހަށް އެކާ ކަންތައް އެމީހުންނަށް ގަބޫލު ނުކުރެވެނީ ކަންނޭނގެ ދެއްތޯ. ދެންމެ ރެފްރީއަށް ދިމާ ނޫނީ އިދިކޮޅު ކުޅުންތެރިޔާ ދިމާ އެއްޗެކޭ ބުނަން ހައިރާންވީ ދެން. އަސްލު އެމީހުން ސަރވިހަށް ގޮސްގެން ނުވާނުތޯ. ރަނގަޅު. ކާޑެއް ދެއްކީ ޕޮއިންޓް އަނެއްކޮޅަށް ދިޔަ ސަރވިސް އަނެއްކޮޅަށް ދާނު. އާމީ ޓީމަށް އަނެއްކާވެސް ޕޮއިންޓެއް. ރަނގަޅު. ލަންކާ ޓީމް މިގޮތަށް ރުޅިގަދަވުމަކީ ހަމަ އެޑްވާންޓޭޖް އެހެން ނޫންތޯ؟ ހަމަ ރާއްޖެ ޓީމަށް ލިބޭ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް. މިހާރު މިއޮތީ އާމީ ޓީމް 10، ރާއްޖެ ޓީމަށް 13. މާފު ކުރައްވާ. އާމީ ޓީމަށް 13. ރާއްޖެ ޓީމަށް 10. އެކަނައެކަ ޖަމްޕް ސަރވިސް. ވަރަށް އާދައިގެ ވަރަށް ރީތި ރިސީވް. ވަރަށް ރީތި ރިސީވެއް ކޮއްކޮ ވަރަށް ރަނގަޅަށް ޖެހި ބޯޅައެއް. އެހެން ނަމަވެސް އެ ޓީމު ލިބަރޯ ނަގާފި. އާދެ. 14 އާމީ ޓީމަށް. ރަނޭޝް ދެންމެ ބްލޮކަށް އެރި އެހެންނު. ރަނޭޝް ބެކްކޯޓް ކުޅުންތެރިއެއް އެހެންނު. ރަނގަޅު. އެހެންވީމަ ކޮންމެ ގޮތެއް ވިޔަސް ހަމަ ޕޮއިންޓް އިދިކޮޅަށް ދާނެ. އިދިކޮޅަށް. އަދި ދެވަނަ، ނޫނޭ، މީ ރީތިރަ ޓައިމް އައުޓެއް. ފުރަތަމަ ޓައިމް އައުޓް ރީތިރަ ދެވަނަ ސެޓުގެ. މިހާރު މިއޮތީ 14-10 އެހެންނުންތަ؟ 4 ޕޮއިންޓުގެ ތަފާތެއް ކުރީގަ އޮތީ، މިއަށްވުރެ މާބޮޑު ތަފާތެއް އޮބަ. ޖަލް އެކަމަކު ކޮންމެ ފަހަރަކު އެހެން ވާނެބާ؟ މީ އިނގިދާނެތާ ދެން ފަހަރެއްގަ ވެދާނެ ހަމަ މި ރާއްޖެ ޓީމަށް މި އަދި ރީތިރަ ޓީމަށް މި ހިފާލެވެނީ ހަމަ ވަކި ވަރަކަށް ދިޔާމަ ކަމަށް ހަމަ. އާމީ ޓީމް ސަރވިސް. ނިޒާރު ވަރަށް ރީތި ރިސީވެއް. އައްޔަ. ވަރަށް މޮޅު ބޯޅައެއް ލަންކާ ލިބަރޯ ނަގާ އަދި ކާމިޔާބު ވެސް ކޮށް. މިގޮތަށް އެހެން އެމީހުން އެގޮތަށް ކުޅެންޏާމު ވަރަށް ކޮންމެ ފަހަރަކުވެސް މި ލިބަރޯގެ އަސްލުގަ މި ސެޓު އަނބުރާލުމަށް ވަރަށް ބޮޑު ބައެއް އަދާ ކުރާ ކުޅުންތެރިއެއް މި އާމީ ޓީމު ލިބަރޯ. ހަމަ ފުދޭވަރަކަށް ރާއްޖެ މަޝްހޫރު ކުޅުންތެރިއެއް މީނައަކީ. އަވަސްކަމުން އެހެންނޫންތޯ؟ ރަނގަޅު ވަރަށް ހަލުވި ކުޅުންތެރިއެއް. ވަރަށް ރީތި އަނެއްކާވެސް ރިސީވް. ވަރަށް މޮޅު ބޯޅަ ނަގާފި. އާމީ ޓީމު ނިންމީ ބޯޅަ ފޮނުޖެހުނު ކަމަށް. އަނެއްކާވެސް ހަމަ މިތަނުން ހަމަ ސެކަންޑް ޓެކްނިކަލް ޓައިމް އައުޓް. މިތަނުން ހަމަ އަސްލުގަ އެމީހުން ކޮންމެ ފަހަރަކުވެސް އެބަ މި ރާއްޖެ ވާހަކަ ކޮއްކޮ ކުރީ ޓޭޕުގަ ހުންނައިރު އެބަ ކުއިކް ފުދޭވަރަކަށް ގިނަ ކުރޭ. މިސާލަކަށް ރީތިރަށް ޓީމަށް ހެދިދާނެ އެނޫން ގޮތެއް އިނދެފާނެބާއޭ ލަންކާގެ ކުއިކް އަސްލުގަ އެ މައިތިރި ކުރާނެ ގޮތެއް. ހުސް ދިވެހި ކުޅުންތެރިން ތިބޭއިރު އާދިލަށްވުރެ ކޮއްކޮއަށްވުރެ ވަކި ރަނގަޅު ބްލޮކަރެއް ނެތްހެން އަޅުގަނޑު ހީވަނީ. ރާއްޖޭ ޓީމް، ރާއްޖޭގެ މިހާރު ވަރަށް ތަފާތު ބްލޮކަރެއް އެނެއް. އެހެންވީމަ ވަކި އަނެއްހެން ދެން ނެތްކަންނޭ ހެދޭނެ ގޮތެއް ކުއިކް. ދެން އާދިލް ވާ ކޮއްކޮ ކުރި އެ ވިސްނާގެން ހުންނަން ޖެހޭނެ. އެހެންނޫނިއްޔާ މިހާރު ހެދިދާނެ މިސާލަކަށް މި ރީތިރަށް ޓީމުގަ މިހާރު ސްރީކާންތް އެއް ފަހަރަކަށް މެދަށް ވައްދާލަން. އޭނަ ހުންނަ ދެން ކުރީގަ ހުންނަ އެހެން. ރަނގަޅު. ދެން ވާހަކަ އެ ކައުންޓަ އެޓޭކް އޭނަ ބޭރުން ކުރެވޭ ގޮތަށް. މޫވް ކޮށްގެން އެޓޭކް ކުރާ. ރަނގަޅު. ވާހަކައަކީ ހަމަ މި ސިޗުއޭޝަނުގަ ހަމަ ހީވަނީ ރީތިރަށް ނެގިދާނެ ހަމަ ޗާންސެއް ކަންނޭ. ފުދޭވަރަކަށް މިދިޔަ ސެޓުގައި އަދި މި ސެޓުގައި ހަމަ އެ ފުދޭވަރަކަށް ފާހަގަކުރޭ ހަމަ އާދިލް ކާރިން ކުއިކް ފުދޭވަރަކަށް ހަމަ ގިނަ ކުރާކަން. އެމީހުންނަށް އިނގެނީ ހަމަ ޖަމްޕް ޑިލޭ ވާކަން ހަމަ. އަވަހަށް ނޭރޭކަން އެހެން އެޑްވާންޓޭޖް އިނގިގެން ނަގަނީ އެހެން ނޫންތަ؟ ރަނގަޅު. އެހެންވީމަ މިފަހަރު ޓައިމް އައުޓުގަ އުއްމީދު ކުރަން ރީތިރަށް ކޮންމެސް ކަހަލަ ބަދަލުތަކެއް ގެނެވޭނެ ކަމަށް. އެކަނިއެކަ ސަރވިސް. ފުދޭވަރަކަށް ރަނގަޅަށް ކުރިޔަސް ވަރަށް ރަނގަޅަށް އެބަ ރިސީވް ދޭ. ޓަޗް އައުޓް. ސްކޯ މިހާރު ރާއްޖެ ޓީމަށް 11، ލަންކާ ޓީމަށް 16. ސަރވިސް އައްޔަ، އައްޔަކީ ފުދޭވަރަކަށް ކޮލިޓީކޮށް ސަރވިސް ކުރާ ކުޅުންތެރިއެއް. އާދެ، ލަންކާ ޓީމު ޑަމީ ތަންކޮޅެއް އެކަމަކު މަތިން އޮބާކަށް ނޫން ޖެހީކީ. ޓަޗް އައުޓް އެހެން. ރަނގަޅު. ޖަމްޕް ސަރވިސް އަނެއްކާވެސް. ވަރަށް ފަސޭހަ ޗާންސް ބޯޅަތަކެއް ކަހަލަ ހަމަ ޖަމްޕް ސަރވިސް ރީތިރަށް. އަނެއްކާވެސް ލިބަރޯ ހަމަ. ބޯޅައެކޭ އިނގޭތަ؟ އަނެއްކާވެސް ހަމަ އެ ބޯޅަ ނަގާ. އެހެން ނަމަވެސް ދެން އޭނައަށް އެހީވާނެ ކުޅުންތެރިޔަކު ކާރިއަކު ނެތް. ތަފާތު ލިބަރޯ އެހެން ނޫންތަ؟ މި ހިސާބުގަ އަޅުގަނޑު މި ސާފް ގޭމްސް، މި ފަހުން ދިޔަ ސާފް ގޭމްސް އަޅުގަނޑު ނުދެކެން މި ފެންވަރަށް ކުޅޭ ލިބަރޯ އިނގޭތޯ. މީނަ ހަމަ ޑިފެންސް މާ ވާހަކަ މީނައަކީ މާ ހަމަ ރިއެކްޝަން ހަމަ މީނަގެ ރަނގަޅީ ހަމަ. ރަނގަޅު. އައްޔަ ވަރަށް ރަނގަޅަށް ލޯ ހުޅުވާލާ ވަދެ، ވަރަށް ވަރަށް ރަނގަޅު ސްކޯއެއް، ވަރަށް މުހިއްމު ސްކޯއެއް. 13-17 މިވީ. އެއް ބްލޮކް އިނީމަ ބޭނުން ގޮތަކަށް ޖަހާލާ ބޭނުންތަ؟ އަދި ރަނގަޅު ސަރވިސް. ކޮބާ ހަމަ ކުރީ ސެޓުގެ ހިސާބުން ހަމަ އަނެއްކާވެސް އެއްކައި ގޮތަށް އަޅުގަނޑު އުއްމީދަކީ ހަމަ މިފަހަރު ހަމަ އެނބުރިގެން ދާ ގޮތަށް ގޮސް ހަމަ ރާއްޖެއަށް މި ސެޓު ވެސް ލިބުން. އާދިލްގެ ސަރވިސް ވަރަށް އުނދަގޫ. ބޭރަށް ޖެހި. އަނެއްކާވެސް. ޖެހިއްޖެ. އަނެއްކާ ހަމަ ކުރީ ސެޓުގެ ރިޕީޓެއް ވަނީބާ؟ އުއްމީދަކީ އިނގޭތޯ އަޅުގަނޑުގެ. މިހާރު މިއޮތީ 15-17. އާދިލްގެ ސަރވިސް ރިސީވް ރަނގަޅު އިނގޭތޯ. ރަނގަޅު ބްލޮކެއް ކޮށްފި. ބޭރަށް ޖެހި 16-17. 16-17 ހަމަ. ޓައިމް އައުޓް. އާމީ ޓީމް ޓައިމް އައުޓް. 10-16 ޖަލްދާ ޓައިމް އައުޓް ނެގި. އެހެން ޓައިމް އައުޓް، ޓެކްނިކަލް ޓައިމް އައުޓް ލިބުނީ. ރަނގަޅު. އޭގެ ފަހުން އެގޮތަށް އޮއްވާ މިހާރު އާމީ ޓީމަށް 1 ޕޮއިންޓް ލިބުނު ފަހުން އެންމެ ޕޮއިންޓެއް މި ރާއްޖެ ޓީމް 7 ޕޮއިންޓް މި ނެގި. އެހެން ނޫންތަ؟ މާފުކުރާ، 6 ޕޮއިންޓް. 6 ޕޮއިންޓް. ވަރަށް ރަނގަޅަށް ކުޅެފި އެހެން ނޫންތަ؟ ވަރަށް ރަނގަޅަށް ކުޅެފި ހަމަ. ވަރަށް ރަނގަޅަށް އެމީހުންގެ ހަމަ މިދިޔަ ސެޓުގަސް ހަމަ މި ވަމުން ދިޔަގޮތް ކަންނޭނގެ މިފަހަރު ހަމަ ވަމުން މިދަނީ. އަދި ދެން އާމީ ޓީމަށް ގެ ޓައިމް އައުޓް ކޮންކަހަލަ ޗޭންޖެއް ފެންނާނެހެން ހީވޭ ބާ؟ މިހާރު އެމީހުންނަށް ކޮންކަހަލަ ބަދަލެއް ގެނެވިދާނެ ބާ އެމީހުން ކުޅުމަށް؟ މީގަ މިހާރު އެމީހުންގެ އާމީ ޓީމުގެ ދެ އެޓޭކަރު މިތިބި ކުރީގަ. އެމީހުން ބެކްކޯޓް ބޭނުން ނުކުރަންޏާ، ނުކުރާތީ އަސްލުގަ އެތިބީ ދެމީހުން ދެ އެޓޭކަރުން އެހެން ނޫންތޯ؟ ރަނގަޅު. އެހެންވީމަ ކަންނޭނގެ އަސްލުގަ އެހާ. ވަރަށް މޮޅު ބްލޮކެއް. އާދެ، ވަރަށް މޮޅު ބްލޮކެއް. އެހެން ނަމަވެސް ނެޓުގަ ޖެހުނު ކަމަށް ވީ. ކޮންމެ ހަމަ ބެކްކޯޓް. ސްކޯ މީނދީ 17-17 ކަމަށް އަޅުވާފަ. އެކަމަކު އޮޅިގެން އަސްލު 18. އާމީ ޓީމަށް އެވީ 18. އެހެން ބޭރަށް. ވަރަށް ރަނގަޅު، ވަރަށް ރާއްޖެ މުހިއްމު ހިސާބަކުން މި މިހާރު އެވީ 17. އާމީ ޓީމު އަތުން ސަރވިސްއެއް މި މިސްވީ. މިހާރު 17-18، އެހެންނު؟ އެހެންނު. ރާއްޖެ ޓީމަށް 17. ސްރީކާންތު ވަރަށް ރަނގަޅަށް ޖަމްޕް ސަރވިސް ކުރޭ. ރަނގަޅު އެކަމަ ރިސީވަރ ރީތި ހުސްކޮށް ލިބުނު އެކަމަކުވެސް. މަޑުމަޑުން ޖަހާލި އެހެންނު. ރަނޭޝް އެތަނުން ހަމަ ވަރަށް މަތިން އޭނާ އަސްލު ބޯޅަޔާ ކުޅުނީ ދެންމެ. އަސްލު ހަމަ މި އެތަނުން އަސްލުގަ ވަރަށް ފާހަގަކުރޭ ރަނޭޝްއަށް އޭނަޔާ ހަމަޔަށް ނުގޮސް މި ބްލޮކަށް އަރާއިރު ހަމަ މީހާ އެކެ އަރިޔަށް އޮންނަތާ. އެހެންވެ އެކެ ބްލޮކް އަދި އެހާ މި ޖަމްޕު ތިރިކޮށް އުޅޭއިރު އަދި ހައްތަހާ ތިރީ ވާނެ، އެހެން ނުވާނެ. އޭނަ މި އަތް އަރިކުރަންޏާމު. އަސް އޭގެ ބަދަލުގަ މި އަޅުގަނޑު ހިތަށް އަރަނީ ކީއްވެ ރަނޭޝް އޭނަ ރަނގަޅަށް މާކްކޮށްފަ އޭނަ ހިސާބުން ނާރަނީ. ކޮންމެ ފަހަރަކު އަސް ރަނޭޝް ސައިޑް ބްލޮކަރ އަސް އެތެރެ ވަދެ ނޫން ހުންނަނީކީ. ފަހަރެއް ވެދާނެ ވަރަށް ރަނގަޅު އެޓޭކެއް. ވަރަށް މަތިން ޖަހާފި. އަނެއް މީހުން އަރަން ވާއިރަށް ބްލޮކަރު މިކޮޅު އާމީ ޓީމް ބްލޮކަރު އަރަން ވާއިރަށް ޖަހާފަ މިއޮތީ. އެހެން ނޫންތަ؟ ސްކޯއެއް މިއޮތީ މިހާރު 18-20. އަނެއް ވެސް ކާރި ކުރަން ޗާންސް. ރަނޭޝް ސަރވިސް. މިހާރު މިތަނުން އެއްކަލަ ޗޭންޖް އަނެއްކާ ގެންނަން، ރަނގަޅު ހިޖާޒް ގެންނަން އެބައުޅޭ ބްލޮކަށް. އެހާ ރަނގަޅަށް ނޫން ރިސީވް. އާދެ، ވަރަށް ރަނގަޅު ޑިފެންސް. މިތަނުން ސްކޯ ކޮށްދެވިއްޖާ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް. އެހެންނަމަވެސް މާ ރަނގަޅަށް ސެޓެއް ނުވި. ވަރަށް ރަނގަޅު ބްލޮކެއް ނިޒާރު. ނަގާފި. ނިޒާރަށް ނިންމަން ލިބި. ނިޒާރު އައުޓް. އަލީގެ ބަދަލުގަ މި އެރުވީ ހިޖާޒް އަނެއްކާވެސް އެތަނަށް، އެހެންނޫން؟ އެއްކަލަ ޗޭންޖް ހަމަ. ވަރަށް ރީތި ރިސީވް ނެޓު މައްޗަށް. ވަރަށް ރަނގަޅަށް ޖަހާފި. މިހިސާބު އެކަމަކު އެއަށްވުރެ މި ކޮންސެންޓްރޭޓް ހައިވާން ޖެހޭނެ. ދެންމެ ސަސް ރިސީވް ދިޔައީ ކޮންމެ ސަރވިސް މޮޅުވެގެނެއް ނޫން. އާދައިގެ ސަރވިސް. ހަމަ އާދައިގެ ސަރވިސް. އެކަމަކު ހަމަ ތައްޔާރު ވުން ހަމަ ކުޑަކަމުންނޭ ހަމަ އަޅުގަނޑަށް ދެންނެވޭނީ. ތަންކޮޅެއް ފަސޭހަކޮށްލެވުނީ އެހެން ނޫން. ސަރވިސް ފަސޭހަވީ. އެއްގޮތަށް މިދިޔަ ފަހަރު ވީގޮތަށް ވާނެކަމަށް މަޑުކޮށްގެން ނުވާނެ. އެގޮތަށް ކުޅެން ޖެހޭނެ އެހެން ނޫން. ކުޅެގެން އެއްވަރު ކޮށްގެން އެހެން ނޫންތޯ. މިހާރު މަތި ސްކޯ އާމީ ޓީމަށް 22 އަދި ރީތިރަށް ޓީމަށް 18. މިހާރު ރީތިރަށް ޓީމުން މިސާލަކަށް ކޮންމެސް މިހާރު ރީތިރަށް ޓީމަށް އެބަ އަދިވެސް ހަމަ ޓައިމް އައުޓުގެ ހަމަ ޗާންސެއް ނެގެން. މިސާލަކަށް އެމީހުންގެ މި ސްރީކާންތް އަސް ފުދޭވަރަކަށް ބާރަށް ހަމަ މަތިން އަދި ބެކްކޯޓް އެޓޭކް ކުރާ ކުޅުންތެރިއެއް. އެމީ ހަމަ އެ ކޮންމެސް ކަހަލަ ޑަމީއެއް އެއްޗެއް ޖައްސާ އެމީހުންގެ ބްލޮކްތައް ރޫޅާލަން. އަނެއް ނޫނަސް ދެންމެ ހަމަ މާ ޗާންސް ނޫން. ދެކޮޅަށް ވެސް އަނެއްކާ ހަމަ ރީތިރަށް ސްކޯ ކުރާނެ ޗާންސް ލިބިފަ މިއޮތީ. ވަރަށް މޮޅު ޑިފެންސް ބޯޅަ. ކެރީކަމަށް މި ދެއްކީ. ކެރީކަމަށް މި ދެއްކީ. 23 އާމީ ޓީމަށް މިވީ 18. ކުރީ ފަހަރު މި ހިސާބުން ސާފު އެނބުރުނީ. މިހާ ހިސާބަށް ގާތްގަނޑަކަށް އޮތީ. ރިސީވް. ވަރަށް ބާރަށް ޖަހާފަ އެހެންނަމަވެސް ލިބަރޯ ޖައްސާ އަސްލުގަ ހަމަ އެތަނުން އަސްލު ތަންކޮޅެއް ހަމަ ވަރަށް ފުދޭވަރަކަށް އަޅުގަނޑަށް މި އަސްލުގަ ސްރީކާންތުގެ އެ ބޭނުން ބެކްކޯޓު ވަރަށް މަދުން ހިފާތަން މި ފެންނަނީ ހަމަ. އަސްލު ހުސް އެއްކަ ދެން ގޮތް ނެތުނީމަ ބެކްކޯޓު ޖައްސާ އުސޫލެއް ކަހަލަ ގޮތަކަށް ސްރީކާންތު ބޭނުން. އޭގެ ބަދަލު ހަމަ އެމީހުން އެއްކަލަ ހަމަ އޯގަނައިޒް އެޓޭކެއް ގޮތަށް އަސްލު ސްރީކާންތު ބޭނުން ކުރާނަމަ ހީވަނީ އަސްލު އާމީ ޓީމަށް ވަރަށް ބޮޑަށް އަސްލު ވިސްނަން ޖެހޭނެހެން ހަމަ. 26 ވީއޭ މި އާމީ ޓީމަށް. މިހާރު އާމީ ޓީމަށް 26، މި ރާއްޖެ ޓީމަށް 19 މިއޮތީ. ފަހު ސަރވިސް. އަހާ. ދެންމެ އެއޮތީ ވަރަށް ބޮޑަށް އަސްލު ސާފު މިއާދެ ލަންކާގެ މި ހަތަރުވަނަ އިންވިޓޭޝަން ކަޕުގެ މި ފައިނަލް މެޗުގެ ދެވަނަ ސެޓް މި ހޯދީ ލަންކާ. މިހާރު ސެޓު ގޮތުން އެއްވަރު 1-1. ސާފު މިހާރު ހީވަނީ ރީތިރަށުގެ ކުޅުމަށް ބަލާއިރު އަސްލު ސްރީކާންތޭ ބެކްކޯޓް އެޓޭކް އަސްލުގަ އެއީ އަސްލު އޯގަނައިޒް އެޓޭކެއް ހެނެއް ހިއެއްނުވޭ. އެއީ އެތާ ދެންވެސް މި އެއްފަހަރު ސްރީކާންތު ޖެހިއިރު މި އެތަނުން މި ހިޖާޒް އަސްލުގަ އަރިއަކަށް ރެކުނީ. އެބަދޯ ހިޖާޒް އެއްވެސް އެއްޗަކަށް މޫވް ކުރާތަނެއް ނުފެނޭ. ދެން ދެވަނަ ފަހަރު ހަމަ ހިޖާޒް އޮތީ ހަމަ އެތާގަ އެއްވެސް މޫވެއް ނުގެނޭ. އޮއްވާ އަނެއްކާވެސް މި ދެވަނަ ފަހަރު މި ރަނޭޝް މި ހިއްލީ އަސްލު ހިޖާޒަށް. ހިޖާޒް މި ހީކުރީ ހަމަ ސްރީކާންތަށް ކަމަށް. އަސްލު ހީވަނީ އަސްލު އަސްލުގަ އޯގަނައިޒް އެޓޭކެއް ނުވަނީ. އެހެންވެތާ އެހެން ހަމައެކަނި ގޮތް ހުސްވީމަ ޖައްސަނީ. އޭގެ ބަދަލުގަ ސްރީކާންތު ހަމަ އޯގަނައިޒް ކޮށް ބޭނުން ކޮށްލަންޏާ ހީވަނީ އަސްލު ލަންކާ ޓީމް ކޮންމެސް ބްލޮކްތަކަށް އަނެއްކާވެސް އިތުރަށް އެޓޭކަށް ވިސްނަން ޖެހުނީ. ޖައްލެ މިފަހަރު ކޮންކަހަލަ ބަދަލެއް ފެންނާނެބާ ޓީމް، މި ރާއްޖެ ޓީމް؟ ރާއްޖެ ޓީމް ހަމަ ދެން ގެންނާނެ ބަދަލެއް އިނގޭނީ ހަމަ އެ ޓީމް ކޯޗަށް. އެކަމަކު ހީވަނީ ހަމަ ސްރީކާންތު ހަމަ ބެކްކޯޓުން ހަމަ އެއްކަލަ ކުރީ ޓޭޕުން ހަމަ ދޭ ގޮތަށް ހަމަ އެޓޭކެއް ގޮތަށް ހަމަ ރަނގަޅަށް ބޭނުން ކޮށްލަންވީ ކަންނޭނގެ ހަމަ ސްރީކާންތު. އޭނާ އަސްލު ފުދޭވަރަކަށް މިސް މަދުކޮށް އޭނަ އެވްރެޖް ކުޅަމުން ގެންދަނީ ހަމަ. ދެން ފުދޭވަރަކަށް ހަމަ މަތިން އަނެއްކާ ވަރަށް ހީނުކުރާ ސެޓު ވަރަށް ހަޑި ބޯޅަ އޭނަ ހަމަ ފުދޭވަރަކަށް ވަރަށް ބާރަށް ޖަހާނެ ހަމަ. ވަރަށް ރަނގަޅަށް ހަމަ ކުޅޭ ކުޅުންތެރި. އެހެންވެ އޭނަގެ ބޭނުން އަސްލު ފުދޭވަރަކަށް ކޮށްލެވިއްޖާމަ ހީވަނީ އުނދަގޫ ވެދާނެ ހަމަ. މިހާރު ހަމަ ސްރީކާންތު ހަމަ ކުޑަކޮށް ހިނިތުން ވެލާހާ އިންނަނީ ހަމަ އެއްވެސް މާބޮޑު ޕްރެޝަރެއް ނެތް. ވަރަށް ހަމަ ހަމަޖެހޭ ކުޅުންތެރިއެއް އޭނައަކީ. މީގަ ދެން މިހިރީ ނިޒާރު، ނިޒާރު ދެންމެ އެހާ ގިނައިން ބޭނުން ކުރޭތަން ނުފެނޭ އެހެންނޫންތޯ ކުރީ ސެޓާ އަޅާ ބަލާ. ރަނގަޅު ހީވަނީ އެއްކަލަ މި އަޅުގަނޑު ހީވަނީ އެއްކަލަ ވިދިވިދިގެން ދެ ބްލޮކް ވީތާ. އެއަށްފަހު ފަހަރެއްގަ ނިޒާރު ކުޑަކޮށް ސެޓިން މަދުކޮށްލީ ކަންނޭނގެ. އެކަމަކު އެހެންވެސް ވެގެން ނުވާނެ އަދި ހަމަ ކުޅެންޏާ ބްލޮކް ވެސް ވާނެ. ގައިމުތާ. އެހެންނޫނީ އެމީހުން އެއްކަ ވިސްނުން ދޫކޮށްލާނެ. ހަމަ އެގޮތަށް ހިޖާޒް ހަމަ އެއްކަ ކުރިއަށް އަރުވާފަ ނެރާ ދެކޮޅުން މި އަނެއް އަލީ ހުރިއިރު، ރީތިރަށް 11 ނަންބަރު އަލީ ހުރިއިރު އޭނަ ނުދޭތީ ދެން އިދިކޮޅު ޓީމަށް މާބޮޑަށް ފަސޭހަ ވަނީ ބްލޮކްތަކަށް. އަސްލު އެ ކޮންމެސް ވަރަކަށް ބޭނުންކޮށް އަސްލު ވާހަކައަކީ ކޯޓުގަ ބޭނުން ނުކުރާ ތަނެއް އިނދެގެން ނުވާނެ. އަޅުގަނޑު ވޮލީ ގޮތުން ބުނަންޏާ އެއްކަ ކަނު ވަޅެއް އިނދެގެން ނުވާނެ. އެ ހުރިހާ ހަމަ ތަކެއް ހަމަ ހުރިހާ ހަމަ ތަންތަނަސް ބޭނުން ކުރަން ޖެހޭނެ. މިފަހަރު. މިފަހަރު މި ރީތިރަށް ހަމަ އެންމެ ފުރަތަމަ ހަމަ ފެއްޓި ގޮތަށް މިއޮތީ އަދި އާމީ ޓީމް ވެސް. ޖައްލެ ކީއްވެ މި ރީތިރަށް ބޭރު ދެ ކުޅުންތެރިން ކަނުން ކަނަށް ލާން ނުކުޅެނީ؟ ކިހިނެއްވެގެން ހީވަނީ؟ އެއީ އަސްލު މި ސެންޓަރަކަށް އައުޓް، މި އައުޓްސައިޑް އެޓޭކަރަކަށް ވީމަ ކަންނޭނގެ ދެން އަސްލުގަ އެމީހުން އެގޮތަށް އެމީހުން ހަމަ ސީދާ ހަމަ ޑައިގަނަލްކޮށް އަސްލު ބެހެއްޓެނީ. ސްރީކާންތު ސަރވިސް ވަރަށް އާދައިގެކޮށް. ބްލޮކުގަ ޖެހިފަ ބޭރަށް. ހަމަ ގަސްތުގަ ޖަހާ ބޭރަށް ދުއްވާލަނީ ޖައްލެ އެހެންނޫންތޯ؟ ތަންކޮޅެއް ދެންމެ އޭނަ މަތީ އަސްލު ވަރަށް ތިރި ބޯޅައެއް އެއީ އަސްލުގަ. އެރުނު ދެން އެކަމަކު މަތީ އޭނަ އަސްލު އޭނަގެ އަތަކުންނެއް ނޫން ކުރެވޭނެ އޭނަގެ އަސްލުގަ މި ދަންނަވާނީ މި ތިލަޔަކުންނެއް ނޫން. ތިލަޔަކުން ނޫން ދެން އަތު މުލައްދަނޑިއާ ހަމަޔަށް މި ކުރެވެނީ. މާ ބޮޑަށް މައްޗަށް އަރަނީ އެހެންނޫން. ވަރަށް މޮޅު ބްލޮކެއް. އިން އެކަމަކު ރަނގަޅު އެގޮތަށް ސްރީކާންތު ހީވަނީ ބޭނުން ކުރަންޏާމު ކޮންމެ ގޮތެއް މި ލަންކާ ޓީމަކަށް ހަމައެކަނި އަހަރުމެންގެ ޓީމު މި ރާއްޖެ ޓީމުގެ އައުޓްސައިޑް އެޓޭކަރ ނިޒާރު ނަގާފަ ނުބެހެއްޓޭނެ ކަންނޭނގެ. ދެފަރާތަށް ވިސްނަން ޖެހޭނެ ވަރަށް ބޮޑަށް. ވަރަށް ރީތި ރިސީވެއް. ވަރަށް މަތިން ހަމަ އަތުގެ ކޮޅުން ހަމަ އޭނަ ޖަހާލަނީ. އަތު ހުޅުން މަޑުމަޑުން ބޯޅަ ޖަހާލަނީ. އޭނަ މި ދެމީހުންގެ އެޑްވާންޓޭޖް ހަމަ ފުދޭވަރަކަށް ރަނޭޝް ހަމަ ނަގަންވީހެން ހަމަ އަޅުގަނޑަށް ހީވަނީ. ސްކޯ މިއޮތީ 1 ރާއްޖެ ޓީމް، 1 ލަންކާ ޓީމް 2. ރަނޭޝް ސަރވިސް. ވަރަށް ރަނގަޅު ސަރވިސް އިނގޭތޯ. އުނދަގޫ ރިސީވް. ރީތި ރިސީވެއް. ހުސްކޮށް ލިބުނު. ހުސްކޮށް އެކަނި އެ ދިނީ ސެޓަރު އިނގޭތޯ. މި ކުރީގަ އެމީހުންނަށް ވަރަށް ކަންތައް ކުރެވޭނެ އިނގޭ. މި ކުރީގަ އަސްލު ބްލޮކަރަކަށް އަނެއްހެން ހުރީ ހަމައެކަނި މި އަނެއް ޕްރަދީޕޭ ބުންޏަސް އެންމެ ރަނގަޅު. އަސްލު އެހެން ވީމަ އަސްލު ހަމަ އެއްކަލަ. އޭނަ ދެކޮޅަށް ދުއްވަނީ އެހެންނޫންތަ؟ ރަނގަޅު. އެމީހުން ހަމައެކަނި ނެގޭނެ އެޑްވާންޓޭޖެކޭ އެއީ. ވަރަށް ރަނގަޅު އައްޔަ. ޓަޗް އައުޓް. މިހާރު ސްކޯއަކީ ރާއްޖެ ޓީމު 2، އާމީ ޓީމު 3. އައްޔަ ވަރަށް ރަނގަޅަށް އެމީހުންގެ މީ ހަމަ ޓަޗް އައުޓެއް. އައްޔަ ސްކޯ ވަރަށް ރަނގަޅު ސްކޯއެއް ނަގާ މިދިނީ. ޕްރަދީޕް ސަރވިސް. އަނެއްކާވެސް ހަމަ މެދުން ޖައްލަ އެއްކަހަލަ އައިސް މިއޮތީ. ދިވެހި ކުރިއަށް. އެކީ ދިވެހި ކުރިއަކަށް ވާއިރު ތަންކޮޅެއް ހަމަ ކުރުކަމަށް ފާހަގަކުރެވެނީ ހަމަ މިތަން. އެނެއްކަ ސަރވިސް. ވަރަށް ރީތި، ވަރަށް ރީތި ހަމަ ރިސްވާނުގެ ރިސީވް. ނިޒާރު ވަރަށް ރަނގަޅު އެޓޭކެއް އެންމެން. ޖައްލަ މި ގޭމް އަވަސްކޮށްލީމަ ކާމިޔާބު ވާތަން ފެނޭ އެހެންނޫންތަ؟ ކުޑަކޮށް ބޯޅަ ދުއްވާލި މިހާ އުސްނުކޮށް. އޭގަ އަސްލު ބޮޑަށް ހަމަ އެ މި ރިސީވް މި ރީތިއްޔާމު ހަމަ މި ލަންކާ ޓީމް ކާރީގަ ހަމަ ފުދޭވަރަކަށް އުނދަގޫ ގޮތްގޮތް ހަދާލެވޭނެ. ވަރަށް ފަސޭހަ ބޯޅައެއް ރިސްވާން އަތުގަ ޖެހިފަ. ރިސްވާން އެހާ ބޮޑަށް ތައްޔާރު ނުވެ ހުރީ ކަންނޭނގެ. ދެން އެކަމަކު އޭނަ ތަންކޮޅެއް ބާރަށް ޕްލޭސިން އެ ކޮށްލީ. އާދައިގެ ޕްލޭސިން ކުރާ ވަރަށް ވުރެ ބާރަށް ރިސްވާން އެތެރެ ދުއްވައިގެން ތަނާ ތަންކޮޅެއް ބޮޑަށް ވަދެވުނީ. މިހާރު މިއޮތީ އާމީ 5، ރާއްޖެ ޓީމް 3. ޖަމްޕް ސަރވިސް ނިޒާރު ހަމަޖެހިލާ ފޮޅުވާލި. އައްޔަ ބޭރަށް އެ ޖެހި. އައްޔަ ޓަޗް އައުޓް ކުރަން އުޅުނީ. އެހެން ނަމަވެސް، ލަންކާ ކުޅުންތެރިޔާ އައްޔަ އިން ގޮތުން އޭނާގެ ތަޖުރިބާއިން އޭނާ އަތް ތިރިކޮށްލީ. ގަނޭޝް ވަރަށް މޮޅު ސެޓިން އެއް. މިހާރު މިއޮތީ 4 ރާއްޖެ ޓީމަށް، އާމީ ޓީމަށް 6. ވަރަށް ފަސޭހަ ބޯޅަ ޖައްލަ ގެއްލުނު އެހެންނޫން. ސެޓަރު ދެންމެ ހަމަ ޖަހާލާ ހިތްވީ. ޖަހާލާ ހިތްވީ ކަންނޭނގެ ދެން އެމީހުން ނުވިސްނާ ތިބޭނެ ކަމަށް. އައްޔަ ސަރވިސް. އާދިލްގެ ވަރަށް ރަނގަޅު ބްލޮކެއް. ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު، ވަރަށް ރީތި ސެޓިން އެނގޭތަ ރަނޭޝް. ޖައްލަ ބުނާހެން ހަމަ ސްރީކާންތް. ސްރީކާންތަ ގިނައިން ބޭނުން ކުރީމަ އޭގެ އެޑްވާންޓޭޖް ފެނޭ އެހެންނޫންތަ؟ ސްރީކާންތު ހަމަ އެކީ ހަމަ އަގު ހަމަކޮށްލަންވީ ހަމަ. ބޯޅަ ހަމަ ދީދީ. ދީދީ. މެދުން. ވަރަށް އަވަސް ޖެހުމެއް، ވަރަށް އަވަސް. ހަމަ ތަންކޮޅެއް ކޮއްކޮ ހަމަ ތަންކޮޅެއް ޑިލޭ ވަނީ. ހަމަ ހީވަނީ އޭނަ ނުޖަހާނެ. އޭނަ ކޮއްކޮ ހަމަ އޭނަ ހަމަ އެކީ މާފް ކޮށްލަން ވެއްޖެ ހަމަ އޭނަ ވަކި އޭނަ އެއްކޮށް އަރަންޏާމު ޖަހާނެ އަބަދުވެސް. އޭނަ ވަރަށް ކުރިން އޭނަ ވަރަށް ކުރިން އަރައިގެން ނޫނީ އެ އަތެއް ނުވާނެ އެހާ އަވަހަށް ޖަހާއިރު އެ ބޯޅަ ބްލޮކެއް ނުކުރެވޭނެ. ނިޒާރު ވަރަށް ރަނގަޅު ރިސީވެއް. އެ ބްލޮކާ އެކީގަ އަނެއްކާވެސް ކުރީ ޓޭޕަށް އެހެންނޫންތަ ޖެ؟ ވަރަށް މަތިން އޭނަ އެ ބޯޅަ އަނބުރާލި. މިހާރު މިއޮތީ އާމީ ޓީމަށް 7، ރާއްޖެ ޓީމަށް 6. އަދި ކޮއްކޮގެ ސަރވިސް. ރަނގަޅު ސަރވިހެއް. ވައްޓާލީ، ވައްޓާލާގެން ޕޮއިންޓެއް ނެގި. ފުރަތަމަ ޓެކްނިކަލް ޓައިމް އައުޓް މި ލިބުނީ މި ސެޓުގެ. އެވެސް ސާފު މި އަސްލު ސެޓަރުގެ ދިގު ތަންކޮޅުގެ އަސްލު އެޑްވާންޓޭޖް ނެގެނީ އަސްލު. އޭނަ ކޮންމެ ފަހަރަކު އެވަރޭޖްކޮށް ހަމަ ފުދޭވަރަކަށް ޖަމްޕް ކުރޭ. އަނެއްކާ އޭނަގެ ބޯޅަ ކޮންޓެކްޓް ވަރަށް މަތި. އެހެން ކޮންމެ ބޯޅައަކުން އެހެންނޫންތަ ޖަމްޕް ކުރަނީ؟ ކޮންމެ ރަނގަޅު ހަމަ އެވަރޭޖް ހަމަ ގިނަ ބޯޅަ އޭނަ ޖަމްޕް ސެޓް ކުރޭ. އަނެއްކާ އޭނަ ފުދޭވަރަކަށް އޭނަ ކޮންޓެކްޓް ކުރާލެއް ވެސް ފުދޭވަރަކަށް މަތި. އެހެން ވާގޮތަކަށް އިދިކޮޅު ޓީމް ބްލޮކަރ އެބަޖެހޭ ހަމަ ދެ މާކް ކުރަން އޭނަ. އަސް ދެންމެސް އޭނަ އަރަން ނާރަން ހުއްޓަ އޭނަ ވައްޓާލި. އޭނަ ބޯޅަ ހަމަ ކޮންޓެކްޓް އޭނަ ކުރާ ލެވެލް ހައިކަމުން ހަމަ. އެހެންވީމަ ސެޓަރ ދިގުވުމަކީ ހަމަ ވަރަށް ބޮޑު އެޑްވާންޓޭޖް ނެގޭ ކަމެއް. މި ފެންނަ އޭނަ ވަރަށް ގިނަ ޖަމްޕް ސެޓިން ހަދާތީ. އެ ކޮބާތޯ އެޑްވާންޓޭޖް؟ އަސްލު މި ސެޓަރު މި ކޮންޓެކްޓް ކުރާލެއް ތިރިވީމަ އިދިކޮޅު ޓީމް ބްލޮކަރަށް ފެންނާނެ އެ ބޯޅައަށް ދާން، އެ ބޯޅަ ކޮންމެސް ބަލާނެ ވަގުތު ލިބޭނެ. އެ ބަދަލުގަ އެކަލަ ވީހާސް ނެޓު މަތި ކުރެވިން ކާރިން ވީހާސް މަތިން ކޮންޓެކްޓް ކުރެވިން ކޮންމެ ގޮތެއް އެ ބޯޅަ މި އޭނަ އެކަލަ ދޭނެ ތަނެއް އިނގޭނީ ހަމައެކަނި އެ ދުއްވާލީމަ. އެ އެންމެ ބޮޑު އެޑްވާންޓޭޖަކީ ކުއިކަރުންނަށް ވަރަށް ފަސޭހަވާނެ ސެޓަރު ދިގުވީމަ. އެނަކަ ޖަމްޕް ކުރީމަ ފައިދާ ކުރާނެ އެހެންނޫންތަ؟ ރަނގަޅު. އަދި ހަމަ ރާއްޖެ ސެޓަރުން މާ ބޮޑަށް ޖަމްޕް ސެޓް ކުރާ ތަނެއް ނުފެނޭ. ނިޒާރު ވަރަށް ރަނގަޅު ސަރވިހެއް. ރަނގަޅު ޓަޗް އައުޓެއް އެހެން ނަމަވެސް އެތެރެކޮށްފި. މޮޅު ޑިފެންސެއް، ވަރަށް ރަނގަޅު ގޭމެއް މި ފެނުމުން ދަނީ މިހާރު. އަތުގަ ޖެހިލާފަ ބޭރަށް. އަޅުގަނޑު ވެސް ބޭނުންވޭ އެ ޕޮއިންޓް އެކޮޅަށް ދާކަށް. އެކަމަކު ވެސް ދިޔައީ އެއްނުން. ދިޔައީ. ޖައްލަ ހުރިހާ ބޯޅަ އެހެން ދޭންވީނުންތަ މިހާރު؟ ދެން ހުރިހާ ބޯޅަ ނޫނަސް އަސްލުގަ ހަމަ މި އަޅުގަނޑުމެން ޓީމު ހަމަ 60% އެޓޭކް އޭނޭ އަސްލުގަ ބިނާވެފަ އިންނަން ޖެހޭނެ. އަދި މިވަރު ގަދަ ޓީމްތަކުގަ ހަމަ ވޮލީގަ އިންނާނީ ހަމަ ފުދޭވަރަކަށް އެގޮތަށް ހަމަ ހާއްސަ މީހަކު ހުންނާނެ. އެ ހަމަ އެރޭ ހަމަ އެ ޔަގީން މީހާ ހަމަ ގިނަ ކުރަން ޖެހޭނެ ހަމަ. ގިނަ ކޮށްގެން އަނެއްހެން މައްސަލައެއް ނޫންތަ؟ އެހެން ނޫން ދެން ވަރުބަލިވާން ފަށާފިއްޔާ ލިބަރޯ ވެސް ބޭނުން ކުރެވޭނެ ފަހަތަށް ދިޔާމަ. އެހެން ނޫނަސް ވަކި 60% އެޓޭކް އަސްލު އަނެއްހެން އެވްރެޖަށް ބަލާއިރު އަސްލު ގިނައެއް ނޫން އަސްލު ސެޓަރ އެގޮތަށް ތިން ބޯޅައަކުން ދެ ބޯޅަ ސިސްޓަމަކަށް ކުޅުވަންޏާމު އަސްލު މައްސަލައެއް ނޫން. ދަނޭޝް ބޭރަށް އެ ޖެހި މިހާރު ހާދަ ފުދޭވަރަކަށް ތަފާތުވި ޖަޖް އަނެއްކާވެސް. 4 ޕޮއިންޓެއްގެ ތަފާތު މި އާމީ ޓީމަށް 3 ޕޮއިންޓް ދެން އާމީ ޓީމަށް މިއޮތީ 10، ރާއްޖެ ޓީމަށް 7 މިއޮތީ. ދެން މި ހަމަ މި ޕްރަދީޕް ވެސް ހަމަ ރަނޭޝް ތަންކޮޅެއް ހަމަ ކުއިކް ޕާސްތައް ހަމަ ހައިކޮށްލަން. އޭރުން މި ލަންކާގެ ކުޅުންތެރިންނަކަށް އަސްލު އަތެއް ނުވޭ. މިހާރު މިދަނީ މިހާރު ނުކުޅެވިގެން ދާތަން މި ފެންނަ. ރިސީވް ވެސް އެހާ ރަނގަޅަށް ނޫން. ޓައިމްއައުޓެއް ފަޒްލު ނަގާފި. ކުޑަކޮށް ފަސޭހަކޮށް ދެތިން ބޯޅައެއް ދީ އަސްލު ފުދޭވަރަކަށް ޔަގީންކޮށްދިން. އަސްލު ޝޯޓް ޕާސް ވެސް މިސްވީ. ދެން އެތަނު ރިސީވް ވެސް އަސްލު އެހާ ރަނގަޅު ދެންމެ ނައްޓައިން ދިޔުމާ އެއްކޮށް ކުޑަކޮށް ރީތިރައްޓީ މިހާރު މަތީ ކުޑަކޮށް ޕްރެޝަރަށް ގޮއްސަ. ކޮންމެސް ވަރަކަށް ދެން ފަތުހުއްލޯ އެހެންވީމަ އެ ޓައިމްއައުޓް ނަގަން. އުއްމީދު ކުރަން ޕްރެޝަރު ކަނޑުވާލާ އަރާ އަނެއްކާވެސް ދެވަނަ ފައިޓެއް ދެވޭނެ ކަމަށް ރީތިރަ ޓީމަށް. މިހާރު މި ދިޔައީ 10 ނަންބަރު ސަރވިސް، 10 ނަންބަރު ނޫން، 7 ނަންބަރު އެހެން. 10 ނަންބަރު ސަރވިސް. އަނެއް ވަރަށް ރީތި ސެޓިން ނިޒާރު. ކުޑަފަޅިން ޖެހި ނަގާފި ސެޓަރ އޭތޯ ނިޒާރު ވައްޓާލާފި، އަނެއްކާވެސް ނަގާފި. އާދެ، ޓަޗް އައުޓް. ޓަޗް އައުޓަށް ޖެހިފަ ބޭރަށް. ނިޒާރު ފުދޭވަރަކަށް ރަނގަޅަށް ހަމަ ބަލާގެން ކުޅަމުން މި ގެންދަނީ. އެހެން ނަމަވެސް ހަމަ މި ލަންކާގެ ދެންމެ ޑިފެންސް ވެސް ވަރަށް ބޮޑަށް ހަމަ ރީޑް ކޮށްގެން ހަމަ އޭނަގެ ހަމަ ދެ އެޓޭކް ވެސް ހަމަ އެމީހުން ޑިފެންސް ކުރީ. އަދި ހުސްކޮށް ހަމަ ސްރީކާން ޖެހޭ ހަމަ އެއްގޮތަކަށް ވެސް ލަންކާގެ ހަސްތަ ބްލޮކަރު ނުވިސްނަ މިތިބީ. ސްރީކާންތް އެއްގޮތަކަށް ބްލޮކެއް ނުވޭ އެމީހުން. އެއްގޮތަކަށް ވެސް ނުވޭ. އަސްލު އެހެން ގިނަ ކުރަންވީ ޖައްލަ ބުނާ އެހެން ނޫންތަ؟ އަސްލު އޭނަ ވަކި އޯގަނައިޒް ކޮށް އެޓޭކް ކޮށްލާނެ އަދި މި ލަންކާ އިނގެން އަސްލު ރީތިރަސް ލިބިފައި ވަރަށް ވަކި ލިބިފައި ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް މި އަސްލު އިންޑިއާ ދެ ކުޅުންތެރިން. ވަކި އައުޓްސްޓޭންޑިން ދެ ކުޅުންތެރިން ތިބިކަން އަސްލު އެހެން އިދިކޮޅު ޓީމާ ތަފާތު މޮޅު. ލަންކާ ޓީމުގެ ވެސް އަނެއްހެން ނެތް އެހެން އެހާވަރަށް ގާތްވެސް ކުރާ ކުޅުންތެރިން ނެތް އަސްލުގަ ހަމަ. އިސްކޮޅުން ވެސް އަދި ހަމަ އެމީހުންގެ ހަމަ އަސްލު ޖަމްޕު ވެސް ހަމަ ހައި. ވަރަށް މޮޅު ބްލޮކެއް އިނގޭތޯ. ވަރަށް މޮޅު ބްލޮކެއް ނިޒާރުއާ ޕްރަދީޕާ ދެމީހުން އެއްކޮށް އަރާ ވަރަށް ރަނގަޅު ކޮމްބިނޭޝަން. ދެންވެސް ހަމަ ދެ ޑަބަލް ޖަމްޕް ކޮށްލާއިރު ހަމަ ޕްރަދީޕްގެ އަސްލު ރީޗް ނެޓްމަތިން ފެންނަން އެހެންވަނީ ވަރަށް. ބިންމަތީ ހުންނައިރު ވެސް އަތްތިލަ އިންނަ ނެޓްމަތިން އެހެންވީމަ އެދެމީހުން ހަމަ ރަނގަޅަށް ހަމަ ގިނައިން ބޭނުން ކުރަންވީ ހަމަ. ވައްޓާލީ ރަނޭޝް ވަރަށް ހަމަޖެހިލާ ވަރަށް މޮޅު ބޯޅައެއް އަނެއް އިނގޭތޯ. ނެޓަށް 10-13 ވީ، 10-13 ވީ. ރަނޭޝް ސަރވިސް އަނެއްކާވެސް. ރަނގަޅު ބްލޮކެއް އައްޔަ. އައުޓް، އައުޓް. ޔެސް، ވެލް ލެފްޓް. ވަރަށް ރަނގަޅު. ނިޒާރު ޖެހި ބޯޅަ ރިސީވް ނުކުރި، ރިސީވް ކުރީމަ ބޭރަށް އެހެން ނޫންތަ؟ ރީތިރަށުގެ ރިޒާވް ކުޅުންތެރިންގެ ހެލްޕާ އެކީގަ އައްޔަ ބޯޅަ ދޫކޮށްލާގެން. މިހާރު މިއޮތީ 11. އެހާ ރަނގަޅު އަސްލު އެވަރަށް ޓީމް މޮޅުވާން އަސްލު ބެންޗު ތިބޭ ކުޅުންތެރިން އެދެން ޖެހޭނެ، އެވަރަށް ޓީމަށް ސަޕޯޓް އޮންނަން ޖެހޭނެ. މިހާރު މިއޮތީ 11، ރީތިރަށަށް 11، އާމީ ޓީމަށް 13. ފުދޭވަރަކަށް ކާރިކޮށްފައެއް ނޫންތަ؟ ރަނގަޅު 2 ޕޮއިންޓުގެ ފަރަގެއް މީދީ ހަމަ މިގޮތަށް ހިފަހައްޓާލޭތޯ ބަލަންވީ. ޖަލަ މި ފާހަގަކުރޭ ނިޒާރު ރިސީވް ހަމަ މުޅިން ފޮޅުވާލާ މިދެނީ. އެ ޖަމްޕް ސަރވިސް ބާރަށް ކޮށްލަ. އެ އެހެން ކުޅުންތެރިން ކިބައިން ނުފެންނަ ކަމެއް އެހެން ނޫންތަ؟ އަސްލުގަ އެ ފެނުނީސް އަސްލު ނިޒާރަކީ އަސްލު އަންޑަހޭންޑް ޕާސް ހަމަ ދަށް ކުޅުންތެރިއެއް ކުރީގަ ވެސް ހަމަ ނިޒާރުގެ. އެހެންވެ އެކަ ނިޒާރަށް އަސްލުގަ އެ ފޮޅުވުން އަސްލުގަ އެކަ މި އެކަ ގަވާއިދު ބަދަލުވުމާ ގުޅިގެން އަސްލުގަ ނިޒާރަށް އަސްލު އެ ހަމަ ފަސޭހަވީ މާ ބޮޑަށް. ދެން އަސްލު ނިޒާރު މިހާރު ހަމަ އެހެރީ ހަމަ ރާއްޖޭގެ އެކަމަކު ހަމަ ސްޕެޝަލިސްޓަކަށް ވެފަ ނިޒާރޭ. ނިޒާރު ހަމަ ވަރަށް ވަރަށް ހަމަ ހާޑް ސަރވިސަސް ހަމަ ނިޒާރު ފޮޅުވާ ދޭ އެބަ. ޖައްލެ ދެންމެ އެ ކުރި ދެ ޖަމްޕް ޕްރަދީޕް ހާދަ އަވަހޭ އަނެއްކާ. ދެން އަނެއްކާ ދެވަނަ ޖަމްޕްގަ އަރާ ބޯޅަ ބްލޮކް ވެސް ކޮށްފި. އޭނާ އަސްލު ތިރިވާކަށް ނުޖެހޭނު ދެވަނަ ޖަމްޕެއް ކުރާކަށް ފުރަތަމަ ޖަމްޕް ވެސް. އޭނާ ހަމަ ފުރަތަމަ ޖަމްޕަށް ކޮރާލަނީ. ކޮރާ ހަމަ އެދަނީ ހަމަ. މިހާރު މިއޮތީ 14 އެހެންނޫންތަ އަމި ޓީމަށް؟ އަމި ޓީމަށް 14، ރިހޭ ޓީމަށް ކުޑަ 11. ތަފާތެއް ވެއްޖެ. ރަނޭޝް ވަރަށް މޮޅު، މޮޅު މަތީގަ އޮވެފަ އޭނަ މަޑުކޮށްގެން އޮވެފަ އޭނަ ޖެހި ޕްރަދީޕް. 12 މިހާރު މިވީ. 12-14. މިގޮތަށް ރަނޭޝްއަށް ރަނގަޅަށް ގެންދެވިއްޖާމު ހީވަނީ ހަމަ މި ސްކޯ ބަދަލުކޮށްލާނެ ފުރުސަތު އެބައޮތްހެން ރީތިރަށަށް. ވަރަށް މޮޅު ސަރވްއެއް ޕްރަދީޕް. ނައްޓާލި ބޯޅަ އައްޔަނަށް، ރަނޭޝް ނަގާފި ނިޒާރު. ވަރަށް މޮޅު ބޯޅައެއް އަނެއްކާވެސް ލިބަރޯ އެ ނެގީ އާމި ޓީމުގެ. ވަރަށް ރަނގަޅަށް ޑިފެންސަށް ކުޅެފަ އެދިޔައީ ދެ ޓީމުން ވެސް. ރަނގަޅަށް ކުޅެފަ މިސްވެގެން އެދިޔައީ. ދެންމެ ޕްރަދީޕަށް ތަންކޮޅެއް ލަސްވި އެއްކޮށް. ޕްރަދީޕް ހަމަ ނަގާނީ. އެ ޕްރަދީޕް ކޮޅަށް ހުރެފަ ވެއްޓިގެންފަ ޖައްސާން ފުރުސަތު ލިބުނު އޭނަ ތައްޔާރަށް އޭނަ އޮތް ނަމައޭ ދެންނެވޭނީ. މިހާރު މިއޮތީ 15، އާމި ޓީމަށް 15، ރާއްޖެ ޓީމަށް 12. މާބޮޑު ތަފާތެއް ނެތް އެހެންނު ސާފު. އަތުނުވާ ހިސާބަކުން އެހެންނު. މިވަރު ބޮޑުކޮށް އޮވެފަ އަތުވެފަ އޮތީމަ އެހެންވީމަ ހަމަ. އުއްމީދު އޮވޭ އެހެންނު. ރަނގަޅު ރިސީވެއް. އެތެރެ މިހާރު މިވީ 13-15، 13-15. ލަންކާ ކުޅުންތެރިން އެޕީލް ކުރި ބޭރު ކަމަށް ވެސް. ދެންމެ މި ހިސާބަށް ވެސް އަޅުގަނޑަށް ހަމަ ހީވަނީ އެތެރެހެން ސާފު. ނިޒާރުގެ ވަރަށް މޮޅު ސަރވްއެއް. ރިސީވް ނުދެވިގެން ބްލޮކެއް އަނެއްކާވެސް. އަނެއްކާ އައްޔަ. ހަމަ އެއްކަ ތަނުން މެދުން. އެހެންނޫންތަ؟ އެ ޓީމުގަ މި އާމި ޓީމުގަ 15ޔާ، މާފުކުރައްވާ. ހަތަރެއް. ހަތަރަކާ މި ލިބަރޯޔާ އާދަޔާ ހިލާފުކޮށް ތަފާތުކޮށް އެބަ ކުޅޭ އެހެންނޫންތަ؟ ރަނގަޅު މި އަދި ހާއްސަކޮށް ހަތަރެއް އޭނައަކީ ހަމަ މުޅި ލަންކާގެ ހަމަ މެދަށް އަސްލުގަ ހަމަ އެންމެ މިހާރު ހަމަ މޮޅަށް ކުޅޭ ކުޅުންތެރިޔާ އަސްލު. އެހެންވެ އޭނަ އަސްލު އެކަން އެބަ ފެނޭ ނޫންތޯ އަސްލު އޭނަގެ އަދި އެންމެ އެޓޭކެއް އަދިއެއް ނެތޭ މިސްވެފަކާ. ބްލޮކް ވެސް ނުވެ. ރަނގަޅު. އަނެއްކާ ދެފަހަރު ދެފަރާތަށް ބޯޅަ ނައްޓަނީ ކޮންމެ ވަރަށް ބޮޑަށް ބަލާގެން އޭނަ މި އެޓޭކް ކުރަނީ. އަނެއްކާ އޭނަ ދިމާވެފަ މިހުންނަނީ އެކަމަށް ރާއްޖޭގެ އެންމެ މޮޅު ބްލޮކަރޭ ބުނާ. ރާއްޖޭގެ ބްލޮކަރ އަސްލު ކިޔުންބާ އޭނަގެ އެ ވާހަކަ ކުރީ ސެޓުގެ ދެ ސެޓުގެ އެމީހުން އެތަނު އެ ޗާންސް ނަގާއިރު އަޅުގަނޑު ހީވަނީ ކިޔުންބާ ފަތުހުއްލޯ. ބަދަލު ކޮށްނުލަނީ އެހެންނޫން. މި އަނެއް ރަނގަޅު އިންޑިއާގެ ބްލޮކަރަށް އޭނަ ނުޖެއްސެނީ. އަސްލުގަ ހަމަ ފުދޭވަރަކަށް އެމީހުން އަނެއް އަސްލު ދިވެހިރާއްޖޭގެ ޓީމު މިސާލަކަށް އައުޓްސައިޑް އެޓޭކަރެއްގެ އެޑްވާންޓޭޖް މި ނަގާހެން މި އާމީ ޓީމު ފުދޭވަރަކަށް ހަމަ ޕަސެންޓޭޖް ގޮތުން ބަލާފިއްޔާމު 4 ނަންބަރު އެޑްވާންޓޭޖް އެބަ ނަގަމުން ދަނީ. ވަރަށް ބޮޑަށް. އެހެންވެ އެތަން ވެސް އަސްލުގަ މަތިރި ކުރުމަކީ އަސްލުގަ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ ދެން މިހާ ހިސާބަށް މިހެން އަންނަ މިހާރު މި ތިންވަނަ ސެޓަށް މި ދަނީ. ދެން އަނެއްކާ މިހާރު ވެސް މެދުން އެޓޭކް ވެސް ނުކުރެވިގެން ނޫންތަ މިދަނީ ރާއްޖޭގެ. ރަނގަޅޭ މިކޮޅުގެ. އާދިލް ބޭރުން ވަރަށް އަވަސް ބޯޅައެއް ޖަހާލާފަ އޭތަ. އެމީހުން އެއްގޮތެއް ވެސް ނުވިސްނަ ކަންނޭނގެ މިތިވަނީ އާދިލް ބޭރު އެއްޗެއް ޖަހާފާނެ ކަމަކަށް. އާދިލަކީ ހަމަ މި އޯލްރައުންޑާ ކުޅުންތެރިއެއް ހަމަ އެހެންވީމަ އަސްލުގަ އާއްމު ގޮތެއްގަ ސެންޓަ ޕްލޭޔަރުންނަކީ ފަހަތަށް ދިޔާމަ ބާލާ އަންނަ އެކަމަކު މި ރީތިރަށުގަ ރޮޓޭޝަން ފޯލްޓެއް ކަމަށް ދައްކާފި. ދައްކާފި. އެހެންނަމަވެސް އާދިލަކީ ހަމަ ފަހަތުގަ ހަމަ ބަރާބަރަށް އެންމެ ޑިފެންސް ރަނގަޅު އެއް ކުޅުންތެރިއެއް. ރޮޓޭޝަން ފޯލްޓެއް ކަމަށް މި ދެއްކީ. ރަނގަޅު ބްލޮކެއް ކޮށްފި އަނެއްކާވެސް. ޓަޗް އައުޓަށް ޖަހާ ބޭރަށް ދުއްވާލަނީ ގަސްތުގައެއް ނޫންތަ؟ އޮތީ 15-17. ސާހު ވަރަށް ފާހަގަކުރެވޭ އާމީ ޓީމުގެ އައުޓްސައިޑް އެޓޭކަރު މިކޮޅުގެ އައުޓްސައިޑް އެޓޭކަރު ސެޓަރާ އެއްކޮށް ހުންނައިރު އޭނަ ގޮސް އެހަދަނީ ހަމަ އެންމެ އެކޮޅު ކަނާތް ފަރާތު ސައިޑް ބްލޮކް އޭނަ ހަދަނީ. އާމީ ޓީމު މި ޖޯޒީ ނަމްބަރު 10. 10. އެމީހުން ހަމަ ދެ ސެޓުގައި ހަމަ އެހެން އެ ތައްޔާރު ކުރަނީ ހަމަ. އަނެއްކާވެސް ރޮޓޭޝަން ފޯލްޓެއް ދައްކާ. އެއީ އަޅުގަނޑަށް ހީވަނީ ފުރަތަމަ ދެއްކި ރޮޓޭޝަން ފޯލްޓް ރަނގަޅު ނުކޮށް ކަންނޭނގެ ދެވަނަ ފަހަރަށް އެ ކުރީ. އެހެންވެއްޖެ. ނަޝީދު ސެކަންޑް ރެފްރީ އެބަ ކިޔާދޭ ރޮޓޭޝަން ފައުލް ވީ ގޮތް. މި ރީތިރަށް ޓީމު ކެޕްޓަން ނިޒާރަށް ދެން އެހެން ކުޅުންތެރިންނަށް އެއްގޮތެއް ރެފްރީ ކާރިއަކަށް ނުދެވޭނެ އެއްވެސް މައްސަލައެއް ދިމާވެގެން. ހަމައެކަނި ގޭމް ކެޕްޓަނަށް އެކަނި ދެވޭނެ. ވީގޮތް ސާފުކޮށްދީފި އަޅުގަނޑަށް ހީވަނީ. ރަނގަޅު ހަމަ ދެވަނަ ފަހަރު ހަމަ ކޮންމެ ގޮތެއް އަޅުގަނޑަށް އެނގެނީ ރާއްޖޭގެ ރެފްރީން ރާއްޖޭގެ ޓީމަކަށް ދޭތެރޭ ދެރަގޮތެއް ގައިމުވެސް ނަހަދާނެ. ގައިމުވެސް ހަމަ ނަހަދާނެކަން. އެހެންވީމަ ފުދޭވަރަކަށް ނުވެސް ޖެހޭނެ ހަމަ އިންސާފަށް ކަންތައް ކުރަމުން ދާނީ. މިހާރު އެ ރޮޓޭޝަން ރަނގަޅުކޮށްދިނީ. އެމީހުން އަޅުގަނޑު ހަމަ ދެންނެވި އެމީހުން އެ މި ކުރިން އެ ކުރި ޗޭންޖް އަސްލު އިން ގޮތަށް ބައިންދާ އަނެއްކާ ކުޅުނީ އެމީހުން. އެއީ ބައެއް ފަހަރު ހަމަ އެހެން ރޮޓޭޝަން އޮޅިގެން އެއްކަލަ ފުރަތަމަ އޮޅުން ގޮތް ރަނގަޅުކޮށްލާނީ. އޭރު އަދި އިންނާނީ އެއްބުރު ނޭޅި. ޖަލަ މިވަރުގެ ފުދޭވަރެއް ގެޕެއް ނޫން ދެ މި ސެޓު ތެރޭ ފުދޭވަރެއްގެ ވަގުތެއް މި ދިޔަ. މިނަޓަކަށް ވުރެ ގިނަ މީގެ އެޑްވާންޓޭޖް ލިބިދާނެ ރީތިރަށު ޓީމް. މީގަ އޭގެން ރީތިރަށަށް ކަންނޭނގެ މި ޕްރެޝަރު މި ލިބުނީސް ދެ ފަހަރު. އެހެންވީމަ މީގެން ދެންމެ އެވީ ގޮތުން ހީވަނީ ރީތިރަށަށް ކަންނޭނގެ އެޑްވާންޓޭޖް މި ލިބުން ކުޑައީ. އެ ސާދަ ހަމަ އެހެން އެވީ ފުރަތަމަ އަސް ކޮކޭކީސް ވަރަށް ރަނގަޅު ރިސީވަރެއް. ވަރަށް ރަނގަޅަށް ފޮޅުވާ ދެކޮ ދެންމެ ވަރަށް ޗާންސް ބޯޅައެއް ކަހަލަ ބޯޅައެއް ނުދެވުނު އަސް ފުދޭވަރަކަށް އެކަމު އަސަރު ކޮށްފިކަން އަސް ފަތުހުއްލާ މިތަނުން މި ގޭމް ބްރޭކް ކޮށްލަންވީ ކަންނޭނގެ ނުވަތަ ކޮންމެސް ގޮތަކުން މި ކުޑަކޮށް މައިތިރި ކޮށްލަން ވެއްޖެ ކަންނޭނގެ. އެ ބްލޮކާ އެކީގަ ލިބުނު ކޯޓު ތެރެއިން އެ ޖެހި. އޭގެ މައިތިރި މި ކޮށްލަދިނީ އަޅުގަނޑުމެންނަށް ސްރީކާންތް. 16 މިހާރު މަތި އާމީ ޓީމަށް 19، ރާއްޖެ ޓީމަށް 16 ސްރީކާންތް. މާ ބޮޑު ތަފާތެއް ނެތް އެހެންނު. އެހެން. ވަރަށް ހަމަޖެހިލާފަ ރިސީވް ދީ. ވަރަށް ރަނގަޅު ބްލޮކެއް ނިޒާރުގެ. ވަރަށް މޮޅު ބްލޮކެއް، ވަރަށް ރަނގަޅަށް އަތް އަޅުވާ މީދީ. މި 10 ނަންބަރު ފެއްޓި ދައްކާރި ދެތިން ޝޮޓެއް ޖަހާލާފަ ދެން ނުފެނޭ އެހެންނޫންތޯ؟ އަޅުގަނޑު ހީވަނީ ހަމަ އޭނަޔަށް އަސްލުގަ އެ ދޭ ބޯޅަ ތަންކޮޅެއް ތިރިވެގެން އަސްލު އޭނަ ފުދޭވަރަކަށް ހައި ބޯލް ވަރަށް މޮޅަށް ޖަހާ. އެކަމަކު މި ފުދޭވަރަކަށް އަސްލު އޭނަގެ ޖަމްޕުގެ އެޑްވާންޓޭޖް އަޅުގަނޑަށް ހީވަނީ ނުލިބެނީ ކަންނޭނގެ. ދެން އަޅުގަނޑަށް ރަނގަޅަށް ނުލިބުނިއްޔާމު. ރަނގަޅު. ޓަޗް އައުޓް ކޮށްފަ އުނދަގޫ ބޯޅައެއް ނަގާފަ އަނެއްކާވެސް ނިޒާރު ހަމަޖެހިލާފަ ޖަހާލާ ވައްޓާ. އުނދަގޫ ބޯޅަތައް ނަގަމުން އެދަނީ. ހަމަޖެހިލާ ބޯޅަ ހަވާލުކޮށްލީ އިދިކޮޅު ޓީމަށް. އަނެއްކާ ހަމަ އުނދަގޫ ބޯޅައެއް ނަގާ. ވަރަށް ދިގު ރެލީއެއް މިފަހަރު ނިޒާރަށް މޮޅު ބޯޅައެއް ނިންމާ. އުނދަގޫ ބޯޅައެއް ނިންމީ އިނގޭތޯ. ވަރަށް އުނދަގޫ ބޯޅައެއް ނިންމުނީ. ވަރަށް ޑިފެންސަށް ކުޅެގެން އެހެންނޫންތޯ. ވަރަށް ބޯޅަ ވަރަށް ރަނގަޅު. މިކަހަލަ މި ދިގު ރެލީއަކަށްފަހު ހަމަ އާއްމުކޮށް ލިބޭ ޕޮއިންޓަކީ ޓީމަށް ހަމަ ލިބޭ ދިރުމެއް ކަހަލަ ކަމެއް އެހެންނު. ގޭމް އެނބުރިގެން ދާނެ އެހެން. ގޭމް ހަމަ އަނބުރާލަން ހަމަ ވަރަށް ގިނަ ފަހަރު ހަމަ ލިބޭ ޗާންސެއް. މިހާރު ސްކޯއަކީ 18-19. އާދެ، ރާއްޖެ ޓީމަށް 18، ރީތިރަށަށް 19. އެހެންވީމަ ހަމަ އެންމެ ޕޮއިންޓެއްގެ ފަރަގު މި އިންނަނީ. 10 ނަންބަރު ބަދަލުކުރީ އެހެންނު. އާމީ ޓީމު ބޭނުން ނުކުރެވިގެން. މެދުން އަވަސް ބޯޅަ ބްލޮކް ދޭ ބޯޅަ ނަގާފި އިނގޭތޯ. ނަގާފި އެމީހުން. އަނެއްކާ އަނެއް ބްލޮކް. ހަތަރު. ހަތަރުގެ ފުރަތަމަ ނެޓް ބްލޮކެއް ކަމަށް ވަނީ. އެއްވަރުވީ ޖަލް އަނެއްކާ. އެއްވަރުވީ މި 19-19 އެއްވަރުވީ. ވަރަށް މޮޅަށް ކުޅެ. ވަރަށް މޮޅަށް ކުޅެ އެއްވަރު ކުރީ މި އަނެއްކާ. އިރާދަކުރެއްވިއްޔާ މި ސެޓު އެނބުރުނު ކަމަށް އަޅުގަނޑު ދެން ގަބޫލު ކުރާނެ މި. މި ހިސާބުން ދެން ކޮންމެސް ގޮތެއް ވޭތޯ އެހެންނޫންތޯ؟ އިތުރު ހިތްވަރެއް ނެރި އެހެންނު. އަޅުގަނޑު ބުނާނީ އެ ކުރީ އެ ބްރޭކްވި ތަނުގެ ކާމިޔާބު އަސްލު ފައިދާ ފެނިއްޖެ ފުރަތަމަ ބޯޅަ މިސްވި ކަމުގަ ވިޔަސް ވެސް. އެ ދެވަނަ އެތި ޕްރަދީޕް، ލަންކާ ޓީމު ސްރީކާންތް ހޯދަދީގެން އެހެންނު. ލަންކާ ޓީމު ކުޅެމުން އައި ޓެމްޕޯ އެހެންނޫންތޯ މުޅިން ގެއްލިއްޖެ. ސްރީކާންތް ވަރަށް ފަސޭހަ ސަރވިހެއް މެދުން. މެދުން އެޓޭކް މި ކުރީ ވެސް. މިހާރު މިއޮތީ އެކަނިއެކަ ހަމަ އެންމެ ފަހަރަކުވެސް ދިގު ބްލޮކާ ދިމާ ހަމަ އެއްފަހަރު ނުޖެހޭ. ވަރަށް ބޮޑަށް ހަމަ ބަލާގެން ކުޅޭ ކުޅުންތެރިއެއް މި އެކަނިއެކަ މި ލަންކާ ޓީމުގެ މި 12 ނަންބަރު. 12 ނަންބަރު. އަދި ވަރަށް ރީތި ރިސީވެއް. މެދުން އެންމެ ބޯޅައަކުން ވެސް ބޯޅަ ވެސް ބްލޮކް ނުކުރެވޭ ޖަލް. އެހެންނޫން. އޭނަ ހަމަ ހޭވަރު ވަރަށް ހަމަ ޕްރަދީޕަށް އުސްކޮށްލަ ދީފިޔާ ހަމަ ލަންކާގެ ކުޅުންތެރިންނަކަށް ހަމަ ނޭރޭ އޭނަޔާ ހަމަޔަކަށް. ހިޖާޒް އަނެއްކާވެސް މި އެރުވި. ހިޖާޒް އައްޔަ ބާލުވާ ހިޖާޒް މި އެރުވި. ބްލޮކަށް އެހެންނޫންތޯ ބޮޑަށް މި ވިސްނެނީ މިތަނުގަ. ރަނގަޅު ދެން ފައްލެ އެ އަޅުގަނޑު ހިތަށް އަދި އެބައިންތޯ ޑަބަލް ޗޭންޖް ކޮށްލެވޭނެ ޗާންސް ވެސް. މިހާރު ރަނޭޝް ކުރީގަ ހުރެގެން އެމީހުން އެޑްވާންޓޭޖް ނަގަމުން ދާއިރު އަޅުގަނޑު ހިތަށް ރަނޭޝް އެތަނުން ބާލާ ގްރީން ބަޔަށް މިހާރު އެމީހުންގެ މިހާރު އަނެއް ތަރި ހޯދާދޭން އައްޔައަކީ ވެސް ވަރަށް މޮޅު ކުޅުންތެރިއެއް. ލީޑު ލިބުނީ އިނގޭ ދޯ، ލީޑު ލިބުނީ 21 20. 21 20، ވަރަށް ރަނގަޅު ބްލޮކެއް. ޕްރަދީޕްގެ ވަރަށް މޮޅު ބްލޮކެއް. ލަންކާ ޓީމު ވެސް އެ އިންޑިއާ ދެ ކުޅުންތެރިންނާ ދިމާއަށް ހިއްލީމަ ވަރަށް އެޅޭ ޅަ އެއްޗެއް ރަނގަޅު. ދެން އެކަމަކު އަޅުގަނޑު އެދެނީ ވެސް އެދިމާލަށް ހިއްލުން. ހިއްލުން އެހެން ނޫން. މިހާރު ޓައިމް އައުޓެއް މި ނެގީ އާމޭ ޓީމް. މިހާރު ރާއްޖެ ޓީމް މި އޮތީ 1 ޕޮއިންޓުގެ ތަފާތަކުން ކުރީގަ. އަސްލު ހިޖާޒް ކުރިއެރީމަ އެ ކުރި އެއްކޮށް އަވަހަށް ބަންދުވޭ އެހެން ނޫންތަ؟ ހަމަ އަސްލު އެއަށްވުރެ ވަކި އިތުރަށް މި ލަންކާގެ ޓީމުގެސް ވަކި އެއަށްވުރެ ވަރުގަދަ މި ބްލޮކެއް މި ހުންނާނެ. ނެހެދޭނެ ހަމަ އަޅުގަނޑަށް ދެންނެވޭނެ. ނިޒާރަކީ ވެސް އުދާކު ޖަމްޕް ހައި ކުޅުންތެރިއެއް. ހިޖާޒް އަނެއް ސްރީކާންތް ޕްރަދީޕް. އިންޑިއާ ދެ ކުޅުންތެރިންނާ ހިޖާޒާ. ވަރަށް، ވަރަށް ހިޖާޒް. އެއަށްވުރެ ދެން ވަކި އިތުރަށް ބްލޮކެއް ދެން ވަރުގަދަ ނުކުރާ މިހާރު ލަންކާ ޓީމަކަށް. ލަންކާ ޓީމު ރަނގަޅު ވާގެ. މިތަނަށް ހަމަ ބްލޮކުން އަދި ރަނޭއަކީ ފުދޭވަރަކަށް ރަނގަޅު ހަމަ ކޮލިޓީ ސަރވިސް ކުރާ. އަނބުރާލާނެ ހަމަ ޗާންސް މިހާރު. ނިޒާރު އެހެން ނޫންތަ މިހިރީ؟ ނިޒާރު މިހާރު މިހިރީ ކުރީގަ. ނިޒާރުއާ ހިޖާޒް. މި ނިޒާރަކީ ފުދޭވަރަކަށް މައްޗަށް އަރާ ކުޅުންތެރިއެއް ނޫންތަ؟ ނިޒާރާ އާނެ މި ޕްރަދީޕާ އެހެންނު. ނިޒާރުގެ ފުދޭވަރަކަށް މެދު. ނައްޓާފަ ޖަހަން ބޭރަށް އެ ޖެހީ. ހިޖާޒް ކާރި ނައްޓާފަ ޖަހަން ބޭރަށް އެ ޖެހީ. މިހާރު މި 22 20، 22 20، ރާއްޖެ ޓީމަށް 22. މިގޮތަށް ހަމަ ހިފަހައްޓާލަންވީ ހަމަ އިރުކޮޅަކު. ރަނޭޝްގެ ސަރވިސް ރިސީވް އެހާ ރަނގަޅެއް ނޫން. މެދުން އެކަނައެކަ ހަމަ ނައްޓާލާފަ ޖަހަނީ. ދެން ކޮންމެ ފަހަރަކު ފާހަގަކުރޭ އެކަނައެކަ ޖަހާފަ މި އިދިކޮޅު ކޯޓު ތެރެއިން އަންނަ ކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވޭ ކޮންމެ ފަހަރަކު. ދެންމެގަ ވެސް އެ ކުރިން ޖެހި ފަހަރު ވެސް އެބަ ފާހަގަވޭ ހަމަ. އަޅުގަނޑު އޭނަ ޖަމްޕް ސްޓައިލް ހުންނަ ގޮތުން އަސް އޭނަ އެއްކަލަ ގަސްތުގަ އޭނަ ބޮޑީގެ މޫވްމަންޓުން އަސް ތަންކޮޅެއް ދުރުން ޖަހާފަ އަންނަނީ ކަންނޭ އޭނަ އެއްކަލަ ބްލޮކަރުންނަށް އުނދަގޫވާނެ މާކް ކުރަން. ބްރޯޑް ޖަމްޕް އެހެން. އާދެ. ކޮއްކޮ ވަރަށް ރީތި ރިސީވެއް. ނިޒާރު ޓަޗް އައުޓް ޖަހާ ވަރަށް މޮޅު ޕޮއިންޓެއް. ތަފާތުވީ 23 މިހާރު. 23 21. 23 21. މިވަރު ތަފާތުގަ ބާއްވަން ކުޅެންޏާ ދެން 2 ޕޮއިންޓަށް މިވީ. މިހާރު ޕްރަދީޕް މިދިޔައީ ސަރވިހަށް. މިތަނުން އެމީހުންގެ މެދު ވަރަށް، އެމީހުން ސެންޓަ ޕްލޭޔަރ ވަރަށް ވިސްނަން ޖެހޭނެ ހަމަ ދޭނެ. ކޮއްކޮ އެންމެ މުހިއްމު ޕޮއިންޓުގަ ބްލޮކެއް. އެންމެ މުހިއްމު ގަޑީގަ ހަމަ ބްލޮކެއް ކުރި. މެޗުގެ މިހާރު ދެންމެ ހަމަ އެޑްވާންސަށް ޖަމްޕް ކުރި ހަމަ އޭނަވެސް ބްލޮކް ވީ. މެޗުގެ މުހިއްމު ހިސާބު ވަރަށް މޮޅު ބްލޮކެއް އެ ކުރީ. އިނގިގެން ކުރިން އަރާ ހަމަ އިނގިގެން ހަމަ އަޅުގަނޑުވެސް ހަމަ އިނގޭ ކޮންމެ ފަހަރު ނަގާ ޗާންސެއްކަން. އެމީހުންގެ މެދު ނަގާފިޔާ ހަމަ އިދިކޮޅު ހަމަ އެމީހުންނަށް ވަރަށް ބޮޑު އުނދަގުލަކަށް ވާނެ. ޕްރަދީޕް އުޅުނީ ސަރވިހުން އެމީހުންނަށް ވަރަށް އުނދަގުލެއް ކުރެވޭތޯ. އެހެންނަމަވެސް މި ހިސާބުން އަސްލު ރަނގަޅަށް ބްލޮކަރުން ތިއްބަކާ ކޮންމެހެން ނުޖެހޭނެ ސަރވިހުގެ އެޑްވާންޓޭޖެއް ނަގާކަށެއް. އެކަނައެކަ ސަރވިސް. ވަރަށް ރީތި ރިސީވެއް. ކޮއްކޮ އަތުގަ ޖައްސާ ދުއްވާލާ ސެޓު ނިމުނީ. ސެޓު ނިމުނީ. އަތުގަ ޖެހިފައި ދިޔައީ، އަތުގަ ޖެހިފައި ހަތަރުވަނަ އިންވިޓޭޝަން ކަޕުގެ ފައިނަލްގެ ތިންވަނަ ސެޓް މި ލިބުނީ ރާއްޖެ. މިހާރު ސްކޯއަކީ 2 1، ރާއްޖެ 2، ރީތިރަށް 1. ޖަލަ އެއްކަލަ ޕޮއިންޓުން އެހެން ނޫންތޯ؟ އަޅުގަނޑު ބުނާނީ އެ ޕޮއިންޓުންނޭ ގޭމް ބަދަލުވެގެން އެދިޔައީ، ސެޓު ބަދަލުވެގެން އެދިޔައީ. ވަރަށް ދިގު ރެލީއަކަށްފަހު ވަރަށް އުނދަގުލުން ކުޅެގެން މި ފަހަރުގެ ޓެމްޕޯ ވެސް ހަމަ ތަފާތުވުމާ. ޖަލަ މިހާރު، މިފަހަރު، މިހާރު މިއޮތީ އަދި މި އާމީ ޓީމް ރާއްޖެ އައިސް މިވީ މިދިޔަ އަހަރާ މިއަހަރާ ދެ ސެޓު ދިޔަ ފުރަތަމަ ފަހަރު ކަންނޭނގެ މީހުން އަތުން. ޕްރެޝަރ އެއް މެޗެއްގަ އެހެން އެއް މެޗެއްގަ އެހެން. ޕްރެޝަރ އަންނާނެ ބާ؟ އަންނާނެ އެހެން ނޫންތޯ؟ މިހާރު ކޮންމެ ގޮތެއް ވެސް އަންނަން ޖެހޭނެ، އަޅުގަނޑަށް ދަންނަވަން ޖެހޭނެ އެމީހުން އަތުން އަދި ނުވާ ކަމެއް މިއޮތީ ވެފަ. ދެން އެހެން ނޫނަސް އަސްލުގަ މިދިޔަ ފަހަރު އާމީ ޓީމް އައިރު ރާއްޖެ ޓީމްތައް މިހާވަރަށް ވަރުގަދައެއް ވެސް ނޫން. އެއީ އެއް ޓީމެއް ކުޅުނީ ހަމައެކަނި މި ހުސް ދިވެހިން، އަނެއް ޓީމެއް ކުޅުނީ އެންމެ ބޭރު މީހެއް ލައިގެން. އެކަމަ އެހެންނަމަވެސް މިފަހަރު އައިރު މިއޮތީ ހަމަ ފުދޭވަރަކަށް ބޮޑު ތަފާތެއް ވެފަ. އަނެއް މި ބޭރު މީހުން ގެނައިރު އަނެއްކާ މިއަދު މިރޭ ފައިނަލް ނުކުޅެ އެކޮޅުން ރީތިރަށް މި ގެނެސް މިތިބީސް އާދަޔާ ހިލާފަށް މޮޅު ސާފް ގޭމްސް ޗެމްޕިއަން ޓީމުގެ މި އިންޑިއާ ނެޝަނަލް ޓީމުގެ ދެ ކުޅުންތެރިން. އެހެންވީމަ ހަމަ އޭގެ އެޑްވާންޓޭޖް ހަމަ ވަރަށް ބޮޑަށް ލިބުމުން އަދި ލަންކާއަށް ހަމަ ވަރަށް ބޮޑު ޕްރެޝަރަކަށް ވަމުން މިހާރު މި އަންނަނީ ހަމަ. އެހެންވީމަ ވަކި ހަމަ ދެ ސެޓް ދާއިރު ހަމަ އެމީހުން އަޅުގަނޑު ދަންނަވާނެ ހަމަ ވަރަށް ބޮޑަށް ޕްރެޝަރުގަ އަސްލު މިހާރު ތިބޭނީ. ކުރީ ކުޅޭހެން ޔަގީންކަމާ އެކީގަ ބައެއްފަހަރު އަޅުގަނޑު ނޫސްވެރިން ދީފަ އިންނަ އިންޓަވިއުތައް ކިޔާލަން ދެން އެ ޓީމް ކޯޗް އަސްލުގަ ތިމަންނަ މިވެނި ކަމެއް ކުރާނަމޭ، އެވެނި ކަމެއް ކުރެވޭނެ. ދެން މިފަހަރު އަސްލު ކުރީކޮޅުގަ ދިން. އެހެން ނަމަވެސް އޭނަ އެއްކަލަ ކުރީހާ ޔަގީންކަމެއް އަދި ނެތް ކަހަލަ ގޮތަކަށް އަސްލު އޭނަ އިންޓަވިއުތައް ވެސް ހަމަ މި އެކަ ދެވިފަ ހުރި. ޖައްލަ ގަބޫލު ކުރެވޭ ދޯ އަޅުގަނޑުމެން މި ވޮލީ ކުރިއަށްދާ ކަމަށް؟ ވޮލީގެ އަސްލުގަ ހަގީގަތަށް މީގަ ކުރިއަށް ގޮއްސަ އޮތީ އަސްލު ވޮލީތޯ، ވޮލީގެ ލެވަލްތޯ، ކުޅުންތެރިންގެ ފެންވަރުތޯ އަސްލު އެބަހުރި އަސްލު ކުރިއަށް ދިއުމޭ ބުނެ ވަރަށް ގިނަ މާނަތަކެއް. އެއް މާނަޔަކީ ވަރަށް ބައިވަރު ގިނަ ކުޅުންތެރިންތަކެއް އުފެދުން. އެވެސް ވޮލީ ކުރިއަށް ދިއުން. އަނެއް ކަމަކީ މުބާރާތްތަކަށް ފޯރި ގަދަވުން، އެވެސް ކުރިއަށް ދިއުން. އަނެއް ކަމަކީ ރާއްޖޭގެ ބޮޑެތި ކުލަބުތައް ވޮލީގެ ހިފާފަ ހުރުން، އެވެސް ކުރިއަށް ދިއުން. އެހެން ގޮސް ވާހަކަ ކުރިއަށް ދިއުމޭ އަސްލުގަ އެގޮތުން މިސާލަކަށް މިހާރު ދެންނެވިދާނެ. ކުޅުމުގެ ފެންވަރުގަ އެބަ ތަފާތު. ކުޅުމުގެ ފެންވަރު ހަމަ ފުދޭވަރަކަށް މިހާރު ތަފާތު. ކުރިޔަކީ ގައިމުވެސް ރާއްޖެ ކުޅުންތެރިންނަކީ ލަންކާ ކުޅުންތެރިން ބްލޮކް ކުރެވޭ ބައެއްވެސް ނޫން. މި ބޭރު ކުޅުންތެރިން ކުޅެން ފެށީމަ، ރާއްޖެ މުބާރާތުގަ ކުޅެން ފެށީމަ، އޭގެ އެޑްވާންޓޭޖް ފެނޭތޯ؟ ރަނގަޅު ހަމަ އެ ޗާންސް ހަމަ ރާއްޖެ ފުދޭވަރަކަށް އެބަ ލިބޭ. އެހެންވީމަ ކުރީގަ ހަމަ އެންމެ މީހަކު އައިސް މުޅި ރާއްޖެ ޓީމް ބަލިކޮށް ދާތަން އެ ފެނޭ. އެކަމަކު މިހާރު އެހެނެއް ވެސް ނުވޭ. ހަމަ މިހާރު އެމީހުން ހަމަ ވަރަށް ގަދަޔަށް ކުޅެން އަދި ހަމަ ބްލޮކްތަކާ އެއްޗެހި ވަމުން އެމީހުން ކުޅެން ޖެހެނީ ހަމަ އޭގެ އެޑްވާންޓޭޖް ލިބޭ ރާއްޖެ އެ އިމްޕްރޫވް ވެފަ ވާނެ. މިއޮތީ އާމީ ޓީމަށް ފުރަތަމަ ޕޮއިންޓް މި ލިބުނީ. ހަތަރުވަނަ ސެޓުގެ ފުރަތަމަ ޕޮއިންޓް. މިހާރު ރާއްޖެ މިއޮތީ ދެ ސެޓު ދީފަ އާމީ ޓީމަށް އެއް ސެޓް. އާމީ ޓީމް ސެޓަރ ސަރވިސް ކުރަނީ. އާދިލް ވަރަށް ރީތި ރިސީވް ނެޓު މައްޗަށް. ޕްރަދީޕް ކުރީ ޓޭޕަށް މިއަދު. ކުރީ ޓޭޕަށް އެ ޖެހީ. ހަމަ ބްލޮކަރަށް ހަދާނެ އެއްވެސް ގޮތެއް ނެތިގެން އެ ދިޔައީ. އޭނަގެ ރީޗް އެހެނަސް ހާދަ މަތިންނޭ އޭނަ ޖަހާލަނީ. ރަމޭޝް ސަރވިސް. އަސް އެތަނަށް ދީދީ އަސް އިރުކޮޅަކަށް ދީ ތަންކޮޅެއް މަތިން ދީދީ ހަމަ އެމީހުންނަށް އުނދަގުލަކަށް ހަދާލަން ވިޔަސް. ދެން އެތަނަށް ވިސްނަން މަޖުބޫރު ވާ ވަރަށް. ދެން އޭރުން ދެން ދިވެހިންތައް ބޭނުން ކޮށްލެވުނު އަސް އޭރު މާގޮތު އެމީހުންނަށް ހީވެދާނެ. އެމީހުން އަސް ހީކޮށްލުންވީ ތަންކޮޅެއް އެޓޭކަރުން ގިނައޭ. އެމީހުންނަށްވުރެސް ގިނައެއްނު ކޯޓު ތެރޭ މިތިބީ. އެހެންނޫންތޯ؟ އަސް އެ އެޑްވާންޓޭޖް އަސް އާދަޔާ ހިލާފަށް މޮޅެތި މީހުން ތިބެންޏާ އޭގެ އެޑްވާންޓޭޖް ނެގެން ޖެހޭނެ. އެހެންނު. މިހާރު މިއޮތީ އާމީ ޓީމް 3-1. ޖައްލަ ހަމަ ކޮންމެ ސެޓަކަސް ކުރީކޮޅުގަ އެބަ ދޭ ތަފާތުވެގެން. މީ ކިހިނެއްބާ އާމީ ޓީމް ހަމަ ލީޑް ނަގައިގެން މި ދަނީ. މީގެ އަޅުގަނޑަށް ހީވަނީ ފަހަރެއްގަ ވެދާނެ މީ އަނެއް ސެޓް ފައްޓާ ތަނުން މިހާރު ރަނޭޝް ފެނޭ ފުދޭ ވަރަކަށް ދިވެހިން ބޭނުން ކުރާތަން. އެންމެން ލަވަ ކުޅުވާލަ އެންމެން ލަވަ ކުޅުވާ. ދެން ވަކި ހިސާބަކަށް ދިޔައީމަ ދެން މީ އަނެއް އެމީހުންގެ ބޭރު މީހުންނަށް ގިނަކޮށްލަން. އޭގެ އިދިކޮޅަށް ބަދަލުކޮށްލަން. އޭގެ އިދިކޮޅަށް ބަދަލުކޮށްލަން ކޮންމެ ގޮތެއް ހަމަ އަޅުގަނޑު ހަމަ ލަންކާ ޓީމަށް ވަރަށް ބޮޑު އުނދަގުލަކަށް ވާނެ. އެ މިހާރު ދެންމެ މި މެދުން ޖެހި އެއްވެސް އެއްޗެއް ނެގުނީކީ ނޫން. ބެކްކޯޓުން ޖެހި އެއްޗެއް ނެގުނީކީ ނޫން. އެހެން ވާހަކަ އެ ހަމަ އެޑްވާންޓޭޖް ހަމަ އަދި މިއަށްވުރެސް ހަމަ ބޮޑަށް ހަމަ އަސްލު ބޭނުން ކޮށްފަ ދެން ދިވެހިން ލަވާ ކުޅުވަން ފެނޭ. ދެން އަސްލު ހީވަނީ އަދި ފަހުކޮޅަށް ދިޔަ މާ ގިނަ ޗާންސް ނެގިދާނެ ހަމަ. ސްރީކާންތް ވަރަށް ރަނގަޅު އެޓޭކެއް، ބެކްކޯޓް އެޓޭކެއް އޭނަ. މިހާރު މިއޮތީ ރާއްޖެ ޓީމް 3، އާމީ މިއޮތީ 4. ނިޒާރު ސަރވިސް. ނިޒާރު ވަރަށް މޮޅު ސަރވިސް. ރިސީވް ވެސް ނުބެލިގެން އެދި ވައްޓާލި. ވަރަށް މޮޅު ބްލޮކެއް އިނގޭތަ، ވަރަށް މޮޅު ބްލޮކެއް. އެއްވަރުވީ 4-4. ވަރަށް މައްޗަށް އަރާ އޮއްވާ އަނެއްކާ ސްރީކާންތަކީ ވަރަށް މައްޗަށް ވެސް އަރާ ކުޅުންތެރިއެއް. އޭނަ އަތުތެރޭ މި އެކަނި އެކަން މި ދެވުނީ. މިހާރު ޖެހިފަ، ބްލޮކްގަ ޖެހިފަ މިދިޔައީ އާމީ ޓީމަށް 5، ރާއްޖެ ޓީމަށް 4 މިއޮތީ. އެކަނައެކަ ސަރވިސް. ރިޝްވާން ވަރަށް ބާރަށް، ތަންކޮޅެއް ބާރީ ރިސީވް ރިޝްވާން ނެޓުމައްޗަށް ދިޔަ. ރެފްރީ އެޕީލް، މި ކުޅުންތެރިން އެބަ އެޕީލް ކުރޭ ރެފްރީ. އެހެން ނަމަވެސް ހަމަ ނެޓުމައްޗަށް ވުރެ ހަމަ ބޮޑަށް މިކޮޅަށް އައިސް އިނދެ ޖެހި. އަނެއްކާ އެތަނުން ހަމަ ފަސްޓް ރެފްރީއެއް ފެންނާނެ އެންމެ ބޮޑަށް ވެސް އޭތި ހަމަ އޭނަ ފަސްޓް ރެފްރީ ހަމަ ހުންނަވަނީ ހަމަ ސީދާ ހަމަ ނެޓުގެ މެދުގަ. ސަރވިސް. ވައްޓާލާ ބޯޅަ އަތަށް އެހެން ދެވެން. މިފަހަރު މިދިޔަ ތިން ސެޓަކު ނުފެންނަ މަންޒަރެއް ފެނޭ އެމީހުންގެ ބްލޮކަރުންގެ އަތަށް ބޯޅަ ވައްޓާތަން. ވައްޓާލާތަން. އަސް ތަންކޮޅެއް ޑީޕްކޮށް ވައްޓަން އުޅޭތީ އަސްލުގަ އެހެން އެވަނީ. އެކަމަކު ދުރަށް ވައްޓާލަންޏާ ރަނގަޅުވާނެ. ރަނގަޅު. އެ އަސް އަތް މަތިން ވައްޓާލަން. އެ ކާކުތޯ ބްލޮކަރަށް ހުރީ އެވަރަށް މާކުރާނަ ފަސޭހަވާނެ ދެކޮޅުން ވެސް ހަމަ. ތަންކޮޅެއް މަޑުން ޖެހި. ޓަޗް އައުޓް. ވަރަށް ބޮޑު ތަފާތެއް ޖަލް އެހެންނޫންތަ؟ 4 ޕޮއިންޓުގެ ތަފާތަކަށް އަނެއްކާވެސް މިދިޔަ. މިހާރު މިއޮތީ 8 ސްކޯ 8. އާމީ ޓީމް ރާއްޖެ ޓީމް މިއޮތީ 4، 4 ޕޮއިންޓުގެ ތަފާތެއް. އަނެއްކާވެސް ހަމަ ބުނަންޖެހެނީ ކަށިން ހިތްވަރު ނެރެގެން އެހެންނޫންތަ؟ އަނބުރާލަން މި ހަމަ ހީވަނީ ހަމަ އަނެއްކާވެސް ހަމަ ގޮތެއް ހަދާލެވިދާނެ ހަމަ ރީތިރަށް އަނެއްކާވެސް އެންމެން އެއްފަހަރާ ހިފާލެވިއްޖެއްޔާ. އަޅުގަނޑު ބުނާނީ އެހެން ގައިމުވެސް ނުވާނެ ވަރަކަށް ނުވެ މި ރީތިރަށް ޓީމަށް ނުވާނެ. ނުވާނަމަ ދެ ސެޓެއް ނުލިބޭނެ. ނުލިބޭނެ، ނުލިބޭނެ. އެހެން. ސެޓެއްވެސް ނުދާނެ ވޮލީއަކީ ހަމަ މި ފެންވަރު ހުރެގެން ނޫނީ ހަމަ ސެޓެއްވެސް ނުލިބޭނެ. ލިބޭ އެއްޗެއް ނޫން. އަދި ފުޓްބޯޅަ މިސާލަކަށް ކީޕަރު މި ތައްޔާރު ނުވެ ހުއްޓަ ވަދެގެން ވެސް ލަނޑެއް ޖެހިދާނެ. އެކަމަކު މި ބައިވަރު ޕޮއިންޓުތަކެއް ނަގަމުން، ނަގަމުން، ނަގަމުން ގޮސް ނަގާ އެއްޗެއް. އެހެންވީމަ ހަމަ ފެންވަރު ހުރީމަ ހަމަ ދެ ސެޓު ހޯދަން ޖާމަ ހަމަ ތިންވަނަ ސެޓު ވެސް ހަމަ ހޯދިދާނެ. އެކަމަކު މި ވޮލީއަކީ އަދި އިދިކޮޅު ޓީމު ބަލިކުރާ ގޮތްވެސް ބުނެދޭ އެއްޗެއް. އެހެންވެ އެއް ޓީމު އަނެއް ޓީމު ހަމަ އެއްފަހަރު އަނެއް ފަހަރު ހަމަ ދަސްކުރަމުން، ދަސްކުރަމުން ދާތީ އަސް އެ މެޗް ޓައިޓް ވަމުން އެ އަންނަނީ. ކަނަޔަކަ ސަރވިސް އަނެއްކާވެސް. ވަރަށް އާދައިގެ ސަރވިސް ނިޒާރު ފޮޅުވާލާ ދިނީ. އަނެއްކާވެސް މަތީ ސްކޯ 5. ރާއްޖެ ޓީމް 5، އާމީ ޓީމް 8. ނިޒާރުގެ ވަރަށް ރަނގަޅު ބެކްކޯޓް އެޓޭކް. މުޅި މުބާރާތަސް މި އަނެއް ސްރީކާންތް ހަމަ އާދަޔާ ހިލާފަށް މޮޅުކަން ވަރަށް ފާހަގަކުރެވޭ. ތަފާތު ކުޅުމެއް. ވަރަށް ބޮޑަށް ތަފާތު. ޑިފެންސް. ސްރީކާންތް ވަރަށް ބާރަށް ޖާ. ދެންމެ ކޮއްކޮ އަތު ތެރޭގެނީ. އެހެން ނަމަވެސް ހަމަ ތަންކޮޅެއް ލަސްވީ ކޮއްކޮއަށް އަތް ވައްޓާލެވުންލެއް. ނަމްބަރު ސަރވިސް. ނިޒާރު ވަރަށް ރީތި ރިސީވް އަނެއްކާވެސް ކޮއްކޮޔަށް. ޓަޗް އައުޓް. މިހާރު މިއޮތީ 6. ރާއްޖެ ޓީމް 6. އެބަ ތަފާތު ކުޑަވަމުން މިއަންނަނީ. މިހާރު ފާހަގަވޭ ރަނޭޝް ހަމަ ދޭތެރެއަކުން އާދިލް ލައްވާ ބޭރުން ކުޅުވާ އުޅޭތަން އެހެންނޫންތަ؟ ރަނގަޅަށް އެހެން ހަމަ މި ތަފާތު ކޮށްލީމަ ހަމަ އިދިކޮޅު ޓީމަށް އެ ސެޓު ވެފަ އިން ގޮތަށް އަސްލު އުނދަގޫކަމެއް އަންނާނެ. ވަރަށް ރަނގަޅު ބްލޮކެއް. އިންޑިއާ ދެ ކުޅުންތެރިން ކާރިން އަނެއްކާވެސް. ރަނޭޝް ކާރިން އެހެންނޫންތަ މި ޖެހީ؟ ރަނޭޝް ކާރިން ކުޑަފަޅިއަށް. އިންޑިއާ ދެ ކުޅުންތެރިން ކާރިން އެޓޭކް ނުކުރެވިގެން ދާތަން މި ފެންނަނީ. އަނެއްކާވެސް އަތްމަތިން. އެންމެ މެދުން އެއްކޮށް ދޭސް ބްލޮކް ނުކުރެވޭ. އަނެއް މިތަނަށް ހަމަ ގޮވާލާ ތަފާތު ކޮށްލާށޭ ހަމަ ބުނަން ވެއްޖެ ކަންނޭނގެ ހަމަ. މިތާ ތިބެފަ އެހެންނޫންތަ؟ މިތާ ތިބެފަ ވެސް. އޭނަ ހަމަ އެންމެ އެއްޗެސް ހަމަ ބްލޮކް ނުވަންޏާމު އެހެންނު. ވަރަށް ރަނގަޅު ބްލޮކެއް އަނެއްކާވެސް. ކޮޅަށް ހުރެފަ އޭނަ ކޮށްލީ. ހިންމާ ނާރާ. ރަނޭޝް ވަރަށް މަސައްކަތް ވަރަށް މަސައްކަތް ކުރޭ އެހެންނަމަވެސް. ސްރީކާންތް އަތުގަ ޖެހިފަ ދިޔަ ބޯޅަ ވަރަށް މަސައްކަތް. މިހާރު މިއޮތީ ސްކޯ އަނެއްކާވެސް ތަފާތު ވެލާފަ 11 7. އާމީ ޓީމް 11، ރާއްޖެ ޓީމް 7. ފޮޅުވާލާ މެދު. އެ ބްލޮކާ އެކީގަ ބޭރަށް އެ ޖެހީ، އެކަނޭކަ ބޭރަށް އެ ޖެހީ. 8 11. ރަނޭގެ ސެޓިން ނައްޓާގެން ގޮސް އަނެއްކޮށް އިދިކޮޅު ޓީމަށް، ޓީމުގެ ކޯޓު ތެރެއަށް މިދިޔަ، އާމީ ޓީމް ކޯޓު ތެރެއަށް ދިޔަ ބޭރަށް މި ލިބުނު ފުރުސަތެއް ނުހަނު ގެއްލުވާލި. ރަނޭޝްގެ ވަރަށް ރަނގަޅު ސަރވިސް. އަނެއްކާވެސް މިހާރު މެދުން މި އެޓޭކް ކުރަނީ އެމީހުން ވެސް އެހެންނޫންތަ؟ އަނެއްކާ ވަރަށް ބޮޑަށް ފާހަގަކުރޭ އެމީހުންގެ މެދު އެޓޭކަށް ވެސް އެއްކަލަ ބްލޮކް ނެޓުމަތިން މިފަރާތަށް ޕެނެޓްރޭޓް ވާކަށް ނުކުރާ ތަންކޮޅެއް. އެހެން ވާތީ އަސްލު ބޮޑަށް އެ ފައިބަނީ ވެސް އެތެރެއިން. މިހާރު ރަނޭޝް މިހާރު ހަތަރު މި ތިންވަނަ ބޯޅަ އެދިޔައީ އެއްގޮތެއް ހަމަ މެދު ބޭނުން ނުކުރާތީ. އަސްލު އެ ޗާންސް އޭނަ ނެގެން އޮއްވަ ކިޔުން ބައި އެ 3 ޕޮއިންޓް ދާ ފަހުން އަނެއްކާ އެ ބޭނުން ކުރަނީ. ހަމަ ޔަގީނުވެސް ދޭނެ. ހަމަ ޔަގީނުވެސް ދޭނެ. އެ ކީއްވެން ބާއޭ ހިތަށް އަރަނީ. އޭނަ ލައްވާ ކުރީ އެބަ ނަގާ މި ސެޓުގެ ލީޑު ހޯދާފަ ދެން އެމީހުންނަށް އިތުރު އުނދަގޫ ނުކުރަނީ. ދެން މީގަ އަޅުގަނޑަށް ވިސްނޭ ގޮތް އިނގޭތޯ މި އަޅުގަނޑު މިތާ ތިބެގެން ކޮންމެ ވާހަކައެއް ދެއްކިޔަސް އެ ކުޅުންތެރިން އެ ތިބޭ ޕްރެޝަރ އެ އަޅުގަނޑުމެންނަށް ހަމަ ފީލް ވެސް ނުކޮށްލެވޭނެ. ދެން މީގަ އަސްލުގަ ދެން ވެލް ޕްރެޝަރޭ އަސްލު ބުނާކަށް އަސްލު ޗާންސް އިންނާނެ އޭނަ ނުޖަހާނަމަތާ. ނުޖަހާނަމަ ރަނގަޅު ވާހަކަ. އެކަމަކު ދެން އެއްވަރަސް ޕްރެޝަރ ވެއްޖާމުން ދެން ނޯންނާނެ. އެކަމަކު ދެން އަނެއް ޕްރެޝަރ އަންނާނެ މި ހާލަތެއް ވެސް ނޫން. ކޮންމެ ދެ ސެޓުގެ ލީޑެއް، ދެ ސެޓު ލީޑަކީ ކުޑަ ލީޑެއް ނޫން. ރަނގަޅު ވާހަކަ. ރީތިރަ ޓައިމް އައުޓް. މިހާރު މި އަނެއްކާ ވެސް 5 ޕޮއިންޓްގެ ތަފާތެއް. 9-5 ރާއްޖެ ޓީމަށް، 9 އާންމު ޓީމަށް. 9، މިރޭ ސާހު މި ފަހެއްޗަށް އަނެއްކާ ދަތުރު ކުރަނީ ބާ މި؟ އަޅުގަނޑު ގައިމުވެސް ބޭނުމެއް ނޫން ފަހެއްޗަށް ދާކަށް. މި ސެޓު މި ރާއްޖެ ޓީމަށް ލިބިގެން ނިމެން އަޅުގަނޑު ބޭނުންވަނީ. އެކަމަ މިހާރު ރީތިރަށް އެގޮތަށް އެހެން ތަންކޮޅެއް ފަސޭހަކޮށް އެހެން ކުޅެންޏާމު އަސް އާންމުކޮށް މި ސެޓަކީ އަސްލުގަ އިދިކޮޅު ޓީމުސް ކޮންމެ ގޮތެއް ހަމަ އެންމެ ގަދަ ހިފާނެތޭ. އެމީހުން ބަލިވެއްޖާމު އެމީހުން ހަމަ އެ ހިސާބުން ނިމުނީ. އެހެންވީމަ އެކަމަ މިހާރު އެ ލިބެން ހުރި އެޑްވާންޓޭޖްތަކަށް އަސްލު ބޭނުން ނުކުރެވެންޏާމު އަސްލުގަ މިހާ ފަހެއްޗަށް ދިޔުން މި ކާރި ވަމުން މި އަންނަނީ. އޭގެ ބަދަލުގަ ހަމަ އެ ތަފާތު ކުޑަކުރެވޭތޯ އަސްލު ބަލަންވީ އެ ލިބިފައި އިން ޗާންސުން. މި ފަސޭހަ ކޮށްލަނީ ބާ ނޫނީ ވަރުބަލީ ބާ ރޭގެ މެޗު؟ އޭގަ އަނެއްހެން ދުވުމެއް މަޑެއް ނުވޭ، ޖަމްޕެއް ތިރިއެއް ނުވޭ. އެހެންވީމަ އަދި ހިއެއް ނުވޭ ވަރުބަލީގެ ނިޝާންތަކެއް ނުފެނޭ. ނުފެނޭ. ރޭގެ ޖައްސައިގެން ދެ މެޗް ކުޅެންވީމަ އަޅުގަނޑު ހައްތާ ހިތަށް އަރި އެހެން ވެދާނެ. އެކަމަކު ވެސް އެއަށްވުރެ ރަނގަޅަށް ތައްޔާރުވެފަ ތިބޭނެ އެހެން ނޫންތޯ؟ ރަނގަޅު. މިހާރު 10-14 ރާއްޖެ ޓީމަށް، 10. ނިޒާރު ސަރވިސް. ރިސީވް ނުދެވިގެން އެ ދިޔައީ. އެކަނައިގަ ބަލާލާފަ ހުސް ތަނަށް އިނގޭތޯ ޖެހި. ބަލާލާފަ ހުސް ތަނަށް. އަސްލުގަ މި އެކަނައި ކަހަލަ ކުޅުންތެރިން އެގޮތަށް އަދި ޗާންސް ބޯޅައަކަށް ދޫކޮށްލާ ނުވާނެ. އެމީހުންނަކީ ވަރަށް ތަޖުރިބާކާރު އަދި ހާއްސަކޮށް އެކަނައިގެ އަދި ފުދޭވަރަކަށް ހަމަ މި ބާރަށް ޝޮޓު ޖަހާ ކުޅުންތެރި. އެހެންވެ އެ ޗާންސަށް ވެސް އެ ބޯޅަ އަސްލުގަ ބްލޮކަރުން ދޫކޮށްލާ ނުވާނެ އަޅުގަނޑު ދެންނެވީ. މަތިން. ވަރަށް މައްޗަށް އަރާފަ، ވަރަށް މައްޗަށް އަރާފަ. މިހާރު ސްކޯ މިއޮތީ 11-15، ރާއްޖެ ޓީމް 11. މި ލަންކާ އާމީ ޓީމް މިއޮތީ 15. އަލީގެ ސަރވިސް. އަލީ ނެޓަށް. މިކަހަލަ ދަނޑިވަޅެއްގަ މިސްވެގެން ނުވާނެ އެހެން ނޫންތޯ؟ އަދި އަމްދުން އެމީހުންގެ މި ސްރީކާންތު ކުރިޔަށް އަރާ ހުންނައިރު އަސްލުގަ މާކީ ޓީމުގަ ސަރވިސް ގެއްލުމަކީ އޭނަ އަޅުވާލާ ބުރެއް. އަސް އެހެން ބުރު އަޅާކަމަށް ވަންޏާ އޭނަގެ ބޭނުން ނުކުރޭ، އޭނަ ފަހަތަށް ދާނެ. އެހެން ގެއްލިގެން ދަނީ އެހެން. އެންމެ ރަނގަޅު އެޓޭކަރު ކުރީގަ ހުންނައިރު ހަމަ ކޮންމެހެން ޖެހޭނެ މި ސަރވިސް ހަމަ ނެޓުން އަނެއް ފަރާތަށް ދާން. މިއޮތީ ދެވަނަ ޓެކްނިކަލް ޓައިމް އައުޓް ލިބިފަ މިހާރު. މީގެން ވެސް ރަނގަޅު ވަގުތެއް ކަންނޭ މި ލިބުނީ ހަމަ އަސްލުގަ ރީތި ރަށަށް ހަމަޖެހިލަން. ހަމަޖެހިލަން ކުރީގަސް މިވަރުގެ ތަފާތު އޮވެފަ. އޮވެފަ ހަމަ ކާރި ކުރެވޭނެ. ކުޑަކުޑަ ހިތްވަރެއް އެހެން ނޫން. ކުޑަކުޑަ ހިތްވަރެއް. މިހާރު މި ވިސްނާ ވަރަށް ވުރެ އަދި ބޮޑަށް ވިސްނާލަން ކަންނޭނގެ އެ ހިތްވަރު ނެރެވޭނީ. މިހާރު ސްކޯ އާމީ ޓީމް 16، ރާއްޖެ ޓީމް 11. އާމީ ޓީމް 8 ނަމްބަރު ސަރވިސް ކުރަނީ. ވަރަށް އާދައިގެ ސަރވިހެއް. ނެޓަށް ކޮއްކޮ ޖެހި ނެޓަށް. އަނެއްކާވެސް ހަމަ ސްރީކާންތަކީ އަސްލުގަ އެމީހުން ބުލޮކް ކުރިޔަސް ޖަހާ ކުޅުންތެރިއެއް. އެވަރު މި ތިން ސެޓު ދާއިރު އަސްލު ކިޔުންބާ އަސްލު ރަނޭ ވިސްނާ ނުލަނީ. ކޮންމެ ގޮތެއްވެސް މި ދަނޑިވަޅުގަ ދޭންވީ އެހެން ނޫންތަ؟ ހަމަ ޔަގީނުން ހަމަ ދޭން ޖެހޭނެ އޭނަޔަށް. ހަމަ ދެންމެ މީގެ ހަމަ އެންމެ އޭނަކަށް 2 މިނެޓް ކުރިން އޭނަ އެ ޖަހަނީ ހަމަ އެމީހުން ނަގައިން ތިބެ އަތްމަތިން. އެހެން އަދިވެސް ބޭނުން ކުރަން ހަމަ ބޭނުން އޭނަ ހަމަ ކުރަން. އަސް ތަންކޮޅެއް ހަމަ މަދީ. އެހެންވީމަ ހަމަ ލަންކާ ޓީމަށް އެ ހިންދަމާ ލެވެނީ. އެ ޕްރެޝަރ ކަނޑުވާ ލެވެނީ ހަމަ. ލަންކާ ޓީމް މިހާރު 18، ރާއްޖެ ޓީމް 12. 8 ޕޮއިންޓުގެ ތަފާތެއް މިއޮތީ. ނަމަވެސް މިހާރު އަނެއް ރާއްޖެ ޓީމުގެ މިއޮތީ އެންމެ ވަރުގަދަ ކުރި އެޓޭކިންގ. ހަމަ އެއްވެސް މައްސަލައެއް ނެތް ހަމަ. ހަމަޖެހިލާފަ ޕޮއިންޓް. ހަމަޖެހިލާ ހަމަ ސްކޯ ނަގަންވީ ހަމަ. މިހާރު އާމީ ޓީމް 19، ރާއްޖެ ޓީމް 13. ވަރަށް ބޮޑު ތަފާތެއް އަނެއްކާވެސް މި އޮތް. ޖައްލެ، މި ސެޓުގަ އާމީ ޓީމް މެދުން ކުޅުވާތަން ނުފެނޭ އެހެންނޫން. މި ސެޓުގަ ތަންކޮޅެއް މަދުކޮށް އަދި މި ފެންނަނީ. މިރޭ މި ޗިންތަކާ ފުދޭވަރަކަށް ހަމަ އެބަ މިސް ގިނަ ރެއެކޭ ހަމަ ދެންނެވޭނީ ހަމަ. ދަނޭޝް ސަރވިސް މިހާރު މިއޮތީ ރާއްޖެ ޓީމަށް 14. ޗާންސް ބޯޅައެއް މެދުން ދޭންވީ. ދެންމެ އޭނަ ހަމަ ސީދާ ބްލޮކް ތެރެއަށް އޭނަ ޖެހުނީ. އެކަމަކުވެސް ހަމަ މައްސަލައެއް ނެތޭ. ހަމަ ދެންނެވޭނީ އޭނަގެ އެންމެ ބްލޮކެއް ވިއްކަސް އެކީ އެއްވެސް މައްސަލައެއް ނޫން އޭނަ ނަގާފަ ހުރި ޕޮއިންޓްތަކާ އަޅާ ބަލާއިރު. ނިޒާރު ރިސީވް. އަނެއްކާ ނިޒާރަށް. ނިޒާރު ނެޓުގަ ޖެހިފަ. ނިޒާރަށް ޖެހި ބޯޅަ ނެޓުގަ. އޯޕަން ވީމަ އަސްލު ނިޒާރު މާ ބޮޑަށް މާ ޑީޕްކޮށް އޭނަ ޖެހީ. މާ ބޮޑަށް ކާރިއަށް ޖަހަން އުޅެނީ އެހެން ނޫން. ރަނގަޅު. ސަރވިސް ނިޒާރު ފޮޅުވާލާފަ އަނެއްކާވެސް. ރިޖާޒް ހުސްކޮށް އެ ޖަހައި ނައްޓާލާ، ބްލޮކުން ނައްޓާލާ. ވަރަށް ރަނގަޅު ޝޮޓެއް ހިޖާޒް އެ ޖެހީ. ރާއްޖެ ޓީމް 15. އަދިވެސް ހަމަ ކުޑަކޮށް ކުރީ ޓޭޕުންނާ ފަހަތު ޓޭޕުން މަސައްކަތް ކޮށްލަންވީ ހަމަ މި ލީޑު ކާރި ކޮށްލަން. ޓަޗް އައުޓް. ނިޒާރު އަތުގަ ޖެހިފަ މިދިޔައީ ބޯޅަ. ނިޒާރު ދެންމެ އެންމެ ރަނގަޅަކަށް ނޫން އަސްލު ބްލޮކް މާކްކޮށްގެން ހުރީކީ. އެހެންވީމަ ކަންނޭނގެ ވަރަށް ކުޑަކޮށް އާދައިގެ ގޮތެއްގަ އަރާލީ. ސެޓަރު މި ބަދަލު ކުރަނީ. ސެޓަރު ޖައްލެ ބަދަލުކޮށްލީ. ގޭމް މީގެ ކޮންކަހަލަ ތަފާތެއް ވާނެތޯ ގޭމްގެ މިސާލު؟ ފަހަރެއްގަ ހީވަނީ އެއްކަލަ ފައްލޯ މިހާރު ފަހެއް އެއްޗަށް ނިންމާފަ ރަނޭއަށް ފަސްވަނަ އެއްޗަށް ރެސްޓެއް ދިނީހެން. ރަނޭ ތާޒާ ކޮށްލަމޭ ފަހަރެއްގަ ހަމަ ބޭންދީ އަސްލުގަ އެހެން ވެއްޖެ ކަމަށް ވަންޏާމުންވެސް ހަމަ މައްސަލައެއް ނެތް އަސްލުގަ. އެ ރަނޭ މިހާރު ފަތުހުއްލާ މިސާލަކަށް ޔަގީންވީ މިހާރު ރަނޭ ނުވަތަ ވަރުބަލިވެގެން ނުވަތަ ރަނޭ ޕްރެޝާ ވެގެންނޭ މި ސެޓު ދަނީ. އެހެން ވެއްޖެ ރަނޭ ހަމަޔަކަށް ހުރިއްޔާމު، ހަމަޔަކަށް ރަނޭ އެއްކަލަ ނޯމަލްކޮށް ހުރިއްޔާމު ސެޓު ރަނޭއަށް ގެނެވޭނެ. އެހެން ވެއްޖެޔާމު އެކީ އެއްވެސް މައްސަލައެއް ނޫން. އަސްލު ފައްލޯ ޔަގީންކަމަށް ތިޔާމު. ބަލާލާފަ އަރާ އެހެން ނޫންތަ؟ ރަނގަޅު. އެހެންވެސް ރަނޭ ރެސްޓް ކޮށްފިޔާ ކޮންމެވެސް ހަމަ ފްރެޝް ވާނެތާ. އާދެ، ރީތިރަށް މިހާރު ގޭމް ދޫކޮށްލާގެން. މި ސެޓު ނިންމާލީ އެމީހުން އެހެން ނޫންތޯ؟ އެމީހުން ނިންމާލާ އަދި ސެޓު އަނެއްހެން ނޫނޭ މެދު 26 އާމީ ޓީމަށް، 26 ރާއްޖެ ޓީމަށް 16. އަދި މެޗު. އެންމެ ހަމަ މިރޭ ދާގޮތުން ހަމަ ފަހެއްޗަށް ދާނެ ކަމަށް ދެން. ދެން މި ހިސާބުން ދާން ބޭނުން ނުވިޔަސް ފަހަރެއްގަ ހަމަ ދާން ޖެހިފަ މި އޮތީ ނޫންތޯ؟ 99% ފަސްވަނަ ސެޓަށް ދާނެހެން ހީވަނީ. ގޮއްސިއްޔާމުން. އިތުރު ބަދަލުތަކެއް ފެންނާނެ ހީވެއްޖެ. ފަހަރެއްގަ ހަމަ ގެނެސްވެސް ފާނެ. އެކަމަކު އަސްލުގަ ހަގީގަތުގަ ހީވަނީ ރީތިރަށުގަ ހަމަ ކުޅުމަށް ކުޑަ ބަދަލެއް ގެންނަމޭ ހަމައެކަނި އަސްލުގަ. ބަދަލުތަކެއް ޓީމަށް ގެންނާކަށް އެހާ ޓީމުގަ ވަކި ރޮޓޭޝަން ބަދަލުކުރުމަށް އެހެން ގޮތަކަށް ބަދަލުކުރުމަށް ބަދަލުގަ އެމީހުންގެ ހަމަ ކުޑަކޮށް ގޭމަށް، އެ ގޭމް ކުޅޭ ސިސްޓަމަށް ކުޑަ ބަދަލެއް ގެންނަން މިކަން އޭރުން ހަމަ ހީވަނީ. އަނެއްހެން އަޅުގަނޑު ހަމަ ކޮންމެ މި އިންޑިއާ މީހުން ކުރީ ޓޭޕު އެ ޓީމް އަދުވެސް ހަމަ ޓީމަށް 4-5 ޕޮއިންޓް ހަމަ ނަގާ ދީފަ ނޫނީ ފަހަތަކަށް ނުދާނެ. މިހާރު މިއޮތީ ރާއްޖެ ޓީމަށް 17، އަނެއްކާ އާމީ ޓީމަށް 24. އެކަނޭގަ ކުރި ސަރވިސް މިދިޔަ އެންޓަނާގަ ޖެހިފަ ބޭރަށް. ހިޖާޒް ސަރވިސް. ރިސީވް އެހާ ރަނގަޅެއް ނޫން. ނިންމައެއް ނުލެވުނު. ވަރަށް ހަމަޖެހިލާ ލިބަރޯ ރިސީވް ދިނީ. އަދިވެސް ހަމަ ނުނިންމިގެން. ނިޒާރު ޖެހި ބޯޅަ ބޭރަށް މިދިޔަ ގޮސްގެން. މިހާރު ފަސް ސެޓަށް މިދިޔަ އެހެންނޫން ދޯ މި މެޗް ފަސް ސެޓަށް. ނިޒާރު އަސްލު އެތަނަށް މި ސެޓަރ އަތުން ބޯޅަ ހޯދަން ހަގީގަތު ގޮވަން ވެސް ނުވާނެ. އެއީ ސްރީކާންތަށް އެތާ ހުއްޓާ އަސްލު ނިޒާރު ކޮންފަރެންސް ގޮވީމަ އެމީހުން ހަމަ އެބަ ފެނޭ އެކަ ނިޒާރު އެތަނަށް ބެކްކޯޓަށް ގޮވައިފި ހަމަ އެކަ ބެކްކޯޓަށް އެމީހުން ދޭ ތަން. އަދި ހާއްސަކޮށް އެ ސެކަންޑް ސެޓަރ އައްޔަ އޭނައަކީ ހަމަ ސީދާ ރީތި ރަށުގަ ހަމަ ރިސޯޓް ސެޓަރު. އަސްލުގަ އަޅުގަނޑު ވަކި އެސެޓް ވަކި ސްރީކާންތަ ކުރީގަ ހުއްޓަ ހަމައެކަނި އެކަ ދޭ ކަން އެބަ އިނގޭ ކޮންމެ ފަހަރުވެސް އެތަނަށް އަސްލުގަ އެހެން އަސްލު ގޮވަން ވެސް ނުވާނެ. އިދިކޮޅު ޓީމަށް އުނދަގޫ ކުރަން މައްސަލައެއް އެހެން ގޮވިޔަސް އެކަމަކު ދޭ ކަމަށް ވަންޏާމު އަސްލު ހަގީގަތުގަ ގޮވަން ޖެހެނީ އެކޮޅަށް ދެހެރޭ ހަމަ. އެ ސްރީކާންތަ ވަކި އިނގެން ވެސް އެބަ ޖަހާވިއްޔަ ހަމަ. މާ ކުރިޔަސް ވާކެ މާ ބޮޑު ކަމެއް ނޫން އޭނަ. ޖަހާ ވަރަކަށް ޖަހާ ޖަހާ އޭނަ ހަމަ ޖަހާ ހަމައެކަނި ސެޓިން ތިރިވެލާ ފަހަރަކު އޭނަގެ ބްލޮކަށް މި ވަނީ ވެސް. އާދެ މިހާރު މި ކޮޅަކަށް ދެ ސެޓަށް ގޮއްސަ މި ވަނީ. ފަސްވަނަ ސެޓް. މި ސެޓުން މޮޅުވާ ބައެއް މި ހަތަރުވަނަ އިންވިޓޭޝަން ކަޕްގެ ޗެމްޕިއަން ޓީމް 2004 ވަނަ އަހަރުގެ. މީ ކުރިން ވެސް މި ތައްޓަކީ ރާއްޖޭގަ ބެހެއްޓިފައިވާ ތައްޓެއް. މި މިރޭ ރާއްޖެއަށް ލިބުނު ކަމުގަ ވިޔަސް އައިކީ ފުރަތަމަ ފަހަރަކަށް ލިބޭ ތައްޓެއް ނޫން. މީ ކުރީގަ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް ވަނީ މި ތަށި ސިލޯން ޓީމަކާ ކުޅެ ސިލޯން ޓީމަކާ ކުޅެ ހަމަ ވަނީ މި ތަށި ހޯދާފަ. މިރޭ މި އަނެއް ރީތިރަ ރިސޯޓް މޮޅުވެއްޖެ ކަމަށް ވަންޏާމު އެއީ ރީތިރަ ރިސޯޓަށް ލިބޭ ފުރަތަމަ ފަހަރު ކަމަށް ވެސް ރާއްޖެއަށް ލިބޭ ދެވަނަ ފަހަރު. މީ ކުރިން ލަންކާގެ ދެ ޓީމެއް، މީ ލަންކާގެ މި ދެ ޓީމެއް ވަނީ ގެންގޮސް އެއް ޓީމަކީ އާމީ ޓީމް، އަނެއް ޓީމަކީ އެއާފޯސް ޓީމް. އެހެންނު؟ އެހެން. ދެން އޭގެ ކުރިން އެއްފަހަރު ގެންގޮސްފަ ވަނީ މިހާރު މި ހަތަރުވަނަ ފަހަރު. އެހެންނު؟ އެހެންވީމަ މި ލަންކާއަށް މި ތަށި ދެފަހަރު ބޭރުވެ މިދި. އެއީ ދެން އެންމެ މި ވަރުގަދަ ބޭއްވުނު ފަހަރު އައީ އިންޑިއާ ޓީމަކާ އެކީ. އިންޑިއާ ޓީމަކާ އެކީގަ. އެފަހަރު ވެސް މޮޅުވީ އެ ފައިނަލްގަ އެ ލަންކާ ޓީމާ އެއާފޯސް ޓީމް އެހެންނުންތަ؟ އިންޑިއާ ޓީމާ ކުޅެ މޮޅުވީ އެއާފޯސް ޓީމް. އެހެންނު؟ އިންޑިއާގެ އަނެއް މެޑްރާސްގެ ޑްރީމް ޓީމް، ޖޫނިއާ ނެޝަނަލް ޓީމް. ޖޫނިއާ ނެޝަނަލް ޓީމެއް ގޮތުގަ ވަރަށް ރަނގަޅު ޓީމެއް. އެހެންނަމަވެސް އެއާފޯސް އެފަހަރު ކާމިޔާބު ކުރީ. އަދި ރާއްޖެއާ މި ލަންކާ ޓީމްތަކު ތެރޭ، ލަންކާ ޓީމްތަކަށް އަޅާ ބަލާއިރު، މި އަދި އެއާފޯސް އަދި އެންމެ ރަނގަޅު ކުޅުމެއް ދެއްކީ އަދި ތަފާތު ކުޅުމެއް. ވަރަށް އަވަސް ގޭމް އެހެންނޫންތަ؟ ރަނގަޅު. އެއީ މި އަނެއް ދެވަނަ ކަޕް އެހެންނު؟ ދެވަނަ މުބާރާތް. ދެވަނަ މުބާރާތުގަ ރާއްޖޭން އެފަހަރު ބައިވެރިވީ ވަރަށް ވަރުގަދަ. އެހެން ނަމަވެސް ހަމަ މި އެހެން ހުރިހާ ޓީމެއް ބަލިކޮށްފަ ލަންކާ ޗެމްޕިއަންކަން ހޯދީ ހަމަ ފުދޭވަރަކަށް ވަރުގަދަ ޓީމެއް އައިސްގެން. ވަރަށް މޮޅަށް ކުޅެ ތަފާތު ގޭމެއް ކުޅެގެން އެހެން ނޫން. އާދެ، ފަސްވަނަ ސެޓް، 15 ސެޓަށް، 15 ޕޮއިންޓަށް މި ސެޓް ކުޅޭނެ އެހެން ނޫން. ކުޅޭއިރު މިހާރު ރީތިރަށް މިވަނީ އެމީހުންގެ ރޮޓޭޝަން އަނބުރާލާފަ. އެކަމަކު އަނެއް ރޮޓޭޝަން ޗޭންޖް ކުރީކީ ނޫން، ހަމައެކަނި ރޮޓޭޝަން އިން ގޮތަށް އަނބުރާލާފަ. މި ނިޒާރު ފަހަތުން މިހާރު ފައްޓަނީ ނިޒާރު ސަރވީހުން މި ޕްރަދީޕް ކުރިން މި އަދި ސްރީކާންތު ވެސް ކުރިން ރަނޭ ފައިބަން. މި ސެޓު މި މެޗު ގޮތަކަށް ނިންމާ ސެޓު މި 15 ޕޮއިންޓުން މި ސެޓު. ކޮންމެ ޕޮއިންޓަކީ ހަމަ ނޭވާ ހިފަހައްޓަން ޖެހޭ ފަދަ ހަމަ ވަރަށް މުހިއްމު ޕޮއިންޓެއް. އަނެއްކާ 8 ޕޮއިންޓު ވީމަ ދެ ޓީމުގެ ކޮޅު ބަދަލު ކުރާނެ. ސާހު މިކަހަލަ ދަނޑިވަޅެއްގަ މި ކުޅިބަލަން މި ވަދެތިބޭ ބޭފުޅުން މި ދިވެހި ޓީމަށް އާދަޔާ ހިލާފަށް އެވާކެ އެއް ފޯރިއެއްގަ ސަޕޯޓް ދީފިއްޔާ ހަމަ ވަރަށް ބޮޑު ތަފާތެއް ގެނެވިދާނެ އެހެންނު؟ ވަރަށް ބޮޑަށް ކުޅުން ގައިމުވެސް ތަފާތު އަންނާނެ. އެކަމަކު ވާގޮތެއް އެއްކަލަ ރީތި ރަށަކީ ވެސް، ހަމަ ރީތި ރަށް. އެއީ ވަކި ސަޕޯޓަރުން މާ ގިނަ ކޮންމެ ޓީމެއް ނޫން. އެކަމަ އެހެން ނަމަވެސް، މިހާރު ލަންކާޔަށް ކޮންމެ ލަންކާގެ މި ރައްޔިތުން މިތަނަށް ވައްތި ފުދޭވަރަކަށް ހަމަ ވަރުގަދަ ސަޕޯޓެއް ދޭ އެބަ. ޓަޗް އައުޓް، ވަރަށް މޮޅު ހަމަ ޓަޗް އައުޓް. ހަމަ ރަނގަޅު ޓަޗް އައުޓް އިނގޭތޯ. މިހާރު އެއްވަރު މިވީ 1-1. މި ސެޓުގެ ކޮންމެ ޕޮއިންޓަކީ ވަރަށް މުހިއްމު ޕޮއިންޓެއް، އެހެން ނޫންތޯ؟ ކޮންމެ ޕޮއިންޓަކީ ވަރަށް މުހިއްމު އާދެ، ކޮންމެސް ވަރަކަށް ރާއްޖޭގެ މި ޓީމަށް ވެސް އެބަ މިހާރު ސަޕޯޓް ދެވެމުން މިދަނީ. ގަނޭޝް ސަރވިސް ވަރަށް ފަސޭހަކޮށް ސެޓިން. ވަރަށް މޮޅު ބްލޮކެއް އިނގޭތޯ. އިންޑިއާ ދެ ކުޅުންތެރިން ކާރިން އެމީހުން ކުޅެން އެވެސް އެ ދެމީހުންގެ ބްލޮކް އާދަޔާ ހިލާފަށް އުސްކޮށް މި ހުންނަނީ. މިހާރު މިއޮތީ ރާއްޖެ ޓީމު 2، ސިލޯނު އަދި ވަރަށް ރަނގަޅަށް މި ދަނީ އެހެންނު. އެހެން. ދެން ލަންކާގެ ހަމަ ސެޓަރުވެސް ވަރަށް ރަނގަޅަށް އަޅުގަނޑު އެދޭ ގޮތަށް މި ހިއްލަނީ އެންމެ ދިގު ދެ ބްލޮކް ކާރިއަށް. އަނެއްކާވެސް ބޭނުން ގޮތަށް މިހާރު ހަމަ ހިއްލަމުން އެދަނީ. އެތަނަށް ކިތައް ވަރަކަށް ހިއްލިޔަސް އަޅުގަނޑުމެން ހަމަ އެއްވެސް މައްސަލައެއް ނެތް. އާދެ، މިހާރު ސްކޯއަކީ ރާއްޖެ ޓީމަށް 3، އަދި ލަންކާގެ އާމީ ޓީމަށް 1. އާދެ، ހަތަރުވަނަ ޕޮއިންޓް އަނެއްކާވެސް މި ލިބުނީ ރާއްޖެ ޓީމަށް. ފުދޭވަރަކަށް ބޮޑު ލީޑެއް މިހާރު ހޯދީ. އާމީ ޓީމް ފުރަތަމަ ޓައިމްއައުޓް ނަގާހެ. ސްކޯ މިއޮތީ 4 އެހެންނޫންތޯ؟ 4-1. އެހެންވީމަ އަސްލުގަ ސާފު އިނގޭނެ އަސްލު ލަންކާގެ ވާހަކަ ސެޓަރު ވެސް ހަމަ އަސްލު އޭނަގެ ހަމަ އިސްކޮޅުން ދިގުތަންކޮޅު ނޫން ވަކި އޭނަގެ ވަކި މާ ބޮޑަށް ވިސްނާގެން އޭނަވެސް ކުޅެނީކީ ނޫން. ހަމަ ހިއްލަނީ ހަމަ އޭނަވެސް ހަމަ ހިއްލިފަ ހުންނަނީ، ހަމަ ހިއްލަނީ އަސްލުގަ. އެ މި ހާލަތުގަ އެންމެ ދިގު ދެ ބްލޮކް ތިބޭ ތަން އެއްފަހަރު ބްލޮކް ވީމަ އަނެއްފަހަރު ހަމަ ހަމަ އެތަން ބޭނުން ކުރަން އޭނަ ވިސްނަނީ. ހަމަ އޭނަ ވިސްނަނީ. އަސްލު އެ ޗެލެންޖު އޭނަ ޗެލެންޖަކަށް ނަގަނީ ކަންނޭނގެ ނުދޭ އެތަނުން ޖައްސުވާ. އެހެން ކަންނޭނގެ އޭނަ ކުރަނީ. އެކަމަކު ދެން އަޅުގަނޑު އެދެނީ އެ ޗެލެންޖު އޭނަ ކުރަން. އޭރުން އަޅުގަނޑު އެދޭ ވުން ގޮތް ވަރަށް ގާތް. ގަނޭޝް ސަރވިސް އަނެއްކާވެސް. ވަރަށް ފަސޭހަކޮށް. އާދެ، ހިޖާޒް، ރަނގަޅު، ހިޖާޒްގެ ބްލޮކެއް އިނގޭތޯ. ހިޖާޒްގެ ވަރަށް މޮޅު ބްލޮކެއް. ލަންކާ ޓީމް މިހާރު ވަރަށް ރަނގަޅަށް ހަމަ އެދަނީ މި އަޅުގަނޑުމެން ވަރަށް އެދޭ ގޮތަށް އެދަނީ. އެންމެ ދިގު ބްލޮކަރުން ތިއްބަ އެމީހުން ހުރިހާ އެޓޭކެއް އެތެރެކޮށްފަ ވަނީ. އެމީހުންނަށް މޫވް ކުރަން ނުޖެހޭތީ. މިހާރު އެންމެ މޫވިން އެޓޭކް ކުރަން އެ ޖެހުނީ. އެހެންވީމަ އެއޮތީ މި ރާއްޖެ ޓީމު ބްލޮކު މިސްވެފަ. އަސްލު ދިގު ބްލޮކަރުން ތިބޭއިރު އެހާ އެތެރެއިން ކުޅެންޏާމު ވަރަށް ފަސޭހަވާނެ ބްލޮކް ކުރަން. ފުރަތަމަ ފަސް ޕޮއިންޓް އެދިޔަ އެކަހަލަ ގޮތަކަށް ހަމަ އެންމެ މޫވެއް ކުރަން ޖެހުނީ ހަމަ އެއޮތީ މި މިސްވެފަ. އަތުގަ ޖައްސާ ބޭރަށް، ޓަޗް އައުޓް. އެކަމަކު ވެސް ހަމަ ތަންކޮޅެއް ތިރި ހަމަ ސްރީކާންތް އެދޭލެ. ސްރީކާންތް ހަމަ އެއް މަތިން ޖެހޭވަރަށް ދޭން ޖެހޭނީ. ޕްރަދީޕް އެހެންނޫން. ނޫނޭ ސްރީކާންތް ދެންމެ 4 ނަންބަރު. މިހާރު މިއޮތީ ރާއްޖެ ޓީމަށް 6، އާމީ ޓީމަށް 2. ރަނގަޅު ސްރީކާންތެއް ނޫން ސަރވިސް ދާން ޖެހޭނީ. ރޮޓޭޝަން ފޯލްޓް، ރޮޓޭޝަން ފޯލްޓް. ސިލޯން ޓީމަށް އެޑްވާންޓޭޖް މި ގަޑީގަ އެހެން ނޫންދޯ؟ އަޅުގަނޑު ހީވަނީ ސްރީކާންތެއް ނޫންހެން ސަރވިސް ދާން ޖެހޭނީ. އެ ސްރީކާންތް ފެއްޓީ ޒޯން 4 އިން. އެއީ އަދި ލަންކާ ޓީމަށް ވެފަ އޮތީ 2. ރަނގަޅު. އެހެންވީމަ އެ ހިސާބަށް އޭނަ އެނބުރިގެން ދާން ޖެހޭނެ ބާ. ފަހަރެއްގަ ހަމަ ވުންވެސް އެކަށީގެންވޭ. މިހާރު ސެކަންޑް ރެފަރީ ރަނގަޅަށް އެބަ ޗެކްކޮށްލާ ރޮޓޭޝަން. އަދި ހުންނަން ޖެހޭނެ ކުރީގަ. މީގަ އަދި ސެކަންޑް ރެފްރީ ރޮޓޭޝަން ފޯލްޓެއް ދައްކައިފިއްޔާ އަސްލު ފަސްޓް ރެފްރީ ކާރަށް ދާކަށް ނުޖެހޭނެ. އެކަމަކު އަސްލުގަ އެ އަސްލު މެޗް ކޮށްލާ ޑިލޭ އަސްލު ހަގީގަތުގަ ދެން އަދި އެހާ ވަރަށް ރާއްޖެ ކަންތައް ތައާރަފް ނުވަނީކަން އަސްލު އެ ރެފްރީއެއް ކާރީގަ އަހަން ޖެހޭނެ އެ ރެފްރީއެއް މި ކާ ދޭތެރެ ހިތްހަމަ ނުޖެހިއްޖެއްޔާމު. އެހެން ނުވާނެ. މިސާލަކަށް ސެކަންޑް ރެފްރީ ރޮޓޭޝަން ދައްކާ ފަސްޓް ރެފްރީއަކަށް ނޭނގޭނެ އޭނަ އެހެން ކަމެއް ބަލަން އޭނަ ހުންނަނީ ރޮޓޭޝަން ބަލަން ވީމަ އޭނަ އެނގޭނެ މި ގޯސް މިވީ ކީއްވެ. ރަނގަޅު. ދެން ނޫނީ ސްކޯ މޭޒުން ބުނޭ. އެކަމަ ރަނގަޅު ދެން މިކަހަލަ ދަނޑިވަޅެއް ލަސްކޮށްލުން ވެސް ހަމަ ރަނގަޅު. ވަރުބަލި ފިލުވާން ލިބޭ. ކުރީ ފަހަރު ހަމަ މިކަހަލަ އެޑްވާންޓޭޖެއް ލިބުނު. ރަނގަޅު ހަމަ. މިހާރު އޭނދީ ރަނގަޅަށް. އެހެންވީމަ އަދި ސްރީކާންތު މިހިރީ ކުރީގަ. ކުރީގަ. ރަނގަޅު. އަސްލު ދޭއް ވާއިރު އޭނަ، ތިނެއް، މިހާރު ތިނެއް ވާއިރު އޭނަ ފަހަތަށް ގޮސްގެން ނުވާނެ. 11 ވާއިރު ހަމަ ދޭންވީ ސްރީކާންތަށް. ތަންކޮޅެއް އަދިވެސް ތިރި. އެހެން ނަމަވެސް ހަމަ ވަރަށް ބާރަށް ޖަހާ ދެވޭތޯ. އޭނަ ހަމަ ވީހާސް ވަރަކަށް ހަމަ ފީޑްކޮށް ބަހައްޓަމެ މިހާރު. ބެކްކޯޓެއް އެޓޭކް ކުރާހާ ދުރުން އޭނަ އަރަނީ ބޯޅަޔާ ވެސް. ވަރަށް ހަމަޖެހިލާފަ، ހިންދެމިލާފަ ޖަހާނެ ބޯޅަ. އެހެން ނޫންތޯ؟ ވަރަށް މޮޅު ސަރވިސް. ވަރަށް ރަނގަޅު ސަރވިހެއް. އަނެއްކާ ޗާންސް ބޯޅައެއް މި ދޭން ޖެހުނީ. ރިޝްވާން ވަރަށް ރަނގަޅު ބޯޅައެއް ނަގާ. ރިޝްވާން ތަންކޮޅެއް ކުރިން ވަންނަނީ. އެތާ ނިޒާރު ފަހަތަށް ޖެހޭ، ރިޝްވާން ފަހަތަށް ޖެހޭ. ނަގާ އަސްލު އުނދަގޫ ބޯޅައެއް ނަގާފި ސްރީކާންތު ފަހަތަށް ވަރަށް. އަނެއްކާވެސް. ދެންމެ ހަމަ ގަސްތުގަ ޓަޗް އައުޓަށް ޖަހާކަން ވެސް އެބަ އެނގޭ. މިހާރު އެއަށްވުރެ ތަންކޮޅެއް ވަރުގަދަ ކުރަން ޖެހޭނެ ބްލޮކްތައް. މިހާރު މިއޮތީ ރާއްޖެ ޓީމް ފައްލޯ ހަތެއް. ރަނގަޅު. އާމީ ޓީމް ހަތަރެއް. ދަނޑިވަޅެއްގަ ޓައިމް އައުޓް. އަޅުގަނޑަށް ހީވަނީ ޓައިމް އައުޓް މިނެގީ. އެންމެ ތަންކޮޅެއް ދޫކޮށްލާފަ ގައިމުވެސް ނެތް ހަމަ ކިރިޔާ އެމީހުން ހަމަ 2 ޕޮއިންޓެއް ހަމަ ހޯދާއިރަށް އަދި މި ޓެކްނިކަލް ޓައިމް އައުޓް ލިބޭނެ. ނީންނާނެ. ނީންނާނެ ދޯ؟ ނީންނާނެ. ނީންނާނެ. އެންމެ ތަންކޮޅެއް ލޫސް ނުކޮށް ފައްލޯ މިދި ހަމަ ޓައިމް އައުޓް ނަގާފަ. އަށަކުން ކޮޅު އެނބުރޭނެ އެހެން. ކޮޅު އެހެން ކޮޅު ބަދަލުވެގެން ދާނެ 8 ޕޮއިންޓް ވީމަ. ހަމަ އެންމެ ޕޮއިންޓެއް ހޯދާލާ މިކޮޅަށް އައިސް. ހަމަޖެހިލާން ކޮޅެއް. ހަމަޖެހިލާގެން އަނެއްކާވެސް ހަމަ ވަރަށް ފުދޭވަރަކަށް ހަމަ ރަނގަޅު ލީޑެއް މިހާރު މިއޮތީ. މިހާރު ސްރީކާންތު ފަހަތުގަ، ނިޒާރު މިހިރީ ކުރީގަ. ސްރީކާންތު ސަރވިސް ކުރި. ނިޒާރު ހަމަ ދުއްވާ ބޯޅަ ފުދޭވަރަކަށް ސްކޯ ކުރާނެ ހަމަ. ވަރަށް ރަނގަޅު ބްލޮކެއް. މި ތަންކޮޅެއް ރަނގަޅަށް މާކް ކޮށްފި ނިޒާރު. މިހާ ރިސީވް ރީތި އަސްލު ހަމަ ކޮންމެސް ވަރެއްގެ ޑަމީއެއް ހަމަ ހައްދަންވީ. ހައްދަންވީ. އެކަމަކު ދެން ކޮންމެ ރިސީވަކަށް ސްކޯއެއް ވެސް ނުކުރެވޭނެ. ނުކުރެވޭނެ. އެކަމަކު ގޮސް ކޮންމެ ދޭތި އެކަތި ލިބުނަސް ހަމަ ރަނގަޅު. ދޭތި ދެ ބޯޅަ އެއް ބޯޅަ ލިބުނަސް ރަނގަޅު ރާއްޖެއަށް. ޑަބަލް. ކެރީ، ކެރީ، ކެރީ. ޑަބަލް އެހެން ނޫން، ޑަބަލް. މިހާރު ކޮޅު ބަދަލުވެ މިހާރު ސްކޯ 8، ރާއްޖެ ޓީމު 5. މާފުކުރައްވާ، ރާއްޖެ ޓީމު 8، އާމީ ޓީމު 5، ކޮޅު ބަދަލުވި. ދެން މި ސެޓުގެ މީހުން މެދަކުން ބޭނުމެއް ނުކުރޭ އެހެން ނޫން. އާމީ ޓީމް މެދަކުން ބޭނުމެއް ނުކުރޭ. އަދިއެއް ބޭނުމެއް ނުކުރޭ ގައިމުވެސް. ރަނގަޅީ ނުކުރިޔާ މިދިޔައީ ކުރީގަ. އެއީ އެމީހުންގެ ހުރި އެންމެ ރަނގަޅު އެޓޭކަރު ކުރީގަ. އޭނަ ހުސްކޮށްފިޔާމަ އޭނަ އެއްކަލަ ޖެހުމުގެ ޗާންސް ލިބޭނެ. އާދެ، މިހާރު މެޗު މިހާރު މިއަންނަނީ ނިމު މަގުމަތީގަ. ފައްލޯ އެކުރީ ހަމަ ވަރަށް ރަނގަޅު ޗޭންޖެއް. އައްޔަ ސަރވިހަށް ލީ އެހެން ނޫން. އައްޔަ އޭރުން ސަރވިހާ އެކީގަ އަދި އައްޔަ ޑިފެންސް ކޮންމެ ގޮތެއް ވެސް ހިޖާޒަށް ވުރެ އައްޔަ ރަނގަޅަށް ކުޅޭނެ. ރަނގަޅުވާނެ އެހެން ނޫން. ވަރަށް މޮޅު ޗޭންޖެކޭ ހަމަ ދަންނަވަން ޖެހޭނީ. ތަންކޮޅެއް ސްރީކާންތް ލަސްވީ. އަސްލު ތިރި ނުވެ އޮވެވުނީ. އެހެންވެ ހަމަ ވަރަށް ނެގޭނެ ކަހަލަ ބޯޅައެއް ހަމަ މިސްވެގެން އެދިޔައީ. އެ އިސްކޮޅުން ދިގު ތަންކޮޅު ކަންނޭ ޖައްލަ އެހެން. ތިރިވެ އޮންނަނީ އެހެން ނޫން. ތަންކޮޅެއް އާދަޔާ ދިގުވީމަ އަހަރުންނަށް ހީވަނީ ކަންނޭ ތިރި ނުވާ. އެހެން ތެވަނީ. ނިޒާރަށް ވަރަށް ރަނގަޅު. ނިޒާރު ޖެހި ބޯޅަ ބޭރަށް. މިހާރު އަނެއްކާ މި އަސްލު ހަމަ ދޭތި އެކަތި ހަމަ ސްރީކާންތަށް ހަމަ ދޭންވީ. އެއްފަހަރު ނިޒާރަށް އަނެއްފަހަރު ސްރީކާންތަށް. ހަމަ ދޭތި އެކަތި ދޭންވީ. އަސްލު އެނޫން އެއްވެސް ކަމެއް ކުރާނެ ކަންނޭ ސްރީކާންތަށް ހަމަ ދެމީހުން ހަމަ ދުރުކޮށްލާ. އެއީ އެހާ ގިނަ އިރުކޮށްފަ ދީފިޔާމަ އޭނަސް ހުންނާނެ ހަމަ އެއްކަލަ އެ ޔަގީންކަން ކުޑަވެފަ. ކުޑަވެފަ ދިނީމަ ދެން އޭނަސް ޖަހާނީ ބަލައިގެން ހަމަ. އެ އަބަދު ހަމަ ދެމުން ދެމުން ދަންޏާމަ އެކަ ރިދަމެއް ގޮތަށް އެ ދަންޏާމަ އަސްލު ފަސޭހަވާނެ. ދަނޭޝް ބޯޅަ އަޑި ކޮށްކޮށް ޓަޗް އައުޓަށް މި ޖެހި ޖައްސާ ދުއްވާލީ ބޭރަށް. މިހާރު ރާއްޖެ ޓީމު 9އެއް، ލަންކާ ޓީމު 7އެއް. މިތަނުގަ ބްލޮކް ވަރަށް މުހިއްމު. ލަންކާ ޓީމު ދެ އެޓޭކަރުން ކުރީގަ ތިބި މިހާރު. އާދިލް ވަރަށް ރަނގަޅު ސަރވިހެއް، ރިސީވެއް ނުވެސް ނުކުރެވުނު. މޮޅު ސަރވިހެއް. ޖެހި ބޯޅަ ބޭރަށް އެދިޔައީ، ބޭރަށް އެދިޔައީ ޓަޗް ވިއްޖެ ކަމަށް އެމީހުން ލަންކާ ޓީމް އެޕީލް ކުރޭ. އެކަމަކު ވެސް ބޯޅަ ނުޖެހޭ އަތަކު. މިހާރު މިއޮތީ ރާއްޖެ ޓީމު 10އެއް. އާމީ ޓީމު 7. މި ޓައިމް އައުޓެއް މި ނެގީ ލަންކާ ޓީމު ކޯޗް މަހޭޝް. އާދެ، މިހާރު ރާއްޖެ ޓީމް ތައްޓާ މީދީ އެންމެ 5 ޕޮއިންޓަށް ގާތްކޮށްފަ މިދާގޮތަށް ގޮސް ނިމޭ ކަމަށް ވަނީ ވިއްޔާމު ހަމަ ކުޑަ ހިތްވަރެއް. ފައްލަވަކީ މި އެންމެ ފަހުން ނިމިގެން ދިޔަ މި ކުންފުނި މުބާރާތުގައި ރީތަރަ ތަށި ހޯދިއިރު، އެ ޓީމުގެ ކޯޗަކަށް އިން ކޯޗެއް. މިހާރު މި ދަތުރު ކުރަމުން ދަނީ އިންވިޓޭޝަން ކަޕުގެ ފައިނަލުގެ ތައްޓާ ދިމާލަށް ހަމަ ފުދޭވަރަކަށް ކާރިކޮށް މިއޮތީ. އަދި މާ ދުރަށްނުވެ ވަރަށް މަސައްކަތް ކުރި އާދިލް، އެހެން ނަމަވެސް ދެންމެ ނެގޭ ގޮތެއް ނުވޭ. މިހާރު ސްކޯ އާމީ 8، ރީތިރަށް 10. ހަމަ ޕްރަދީޕް ކުރީގަ އެބަ ހުރި. އެބައިން ހަމަ ފުރުސަތު، ހަމަ ތަންކޮޅެއް އުސްކޮށްލަންވީ. ތަންކޮޅެއް ތިރިވީ ރަނޭ ސެޓިން. ތަންކޮޅެއް އުސްކޮށްލާ ދޭންވީ، ހަމަ ތަންކޮޅެއް ތިރިވީ. މިވަގުތު އަސްލު ސެޓަރު ވަރަށް ހަމަޖެހިލަން ޖެހޭނެ. އެއްގޮތެއް ހަމަ ތެޅިފޮޅޭކަށް ނުޖެހޭނެ. އަސްލު އެހާ ރަނގަޅު ހަތިޔާރެއް އޭނަ ކާރީގަ ހުއްޓަކާ. އާދިލް ވަރަށް ރަނގަޅު ރިސީވެއް. އަނެއްކާވެސް މެދުން. ވަރަށް މުހިއްމު ސްކޯއެއް އަނެއްކާވެސް ޕްރަދީޕް ނަގާދެނީ އަސްލު. 2 ޕޮއިންޓް ތަފާތު. އަނެއް ބުނަންޏާ އަޅުގަނޑު ހަމަ ބުނަން ރީތިރަށް އަސްލު އެއްގޮތެއް ޕްރެޝަރ އަންނާކަސް ނުޖެހޭނެ. އެ ޔަގީން ކަމާ އެކީގަ ސްކޯ ކޮށްދޭ އަސްލު ދެމީހުން ތިބެންޏާ ދެން އަސްލު ޕްރެޝަރެއް ނޯންނާނެ. ޕްރެޝަރ އަސްލު އަންނާކަށް ނުޖެހޭނެ ހަމަ. ރިސީވެއް ނުކުރެވުނު، އެހާ ރަނގަޅު ރިސީވެއް ނުކުރެވުނު. އެހެރީ ބްލޮކް. ދެންމެ މިކޮޅަށް އެކަމަ ބްލޮކް. ނެޓުގަސް ޖެހިއްޖެ. ބްލޮކް. ނެޓުގަ ޖެހުނީ. އަނެއްކާ ބްލޮކްގަ ޖެހޭ ބޯޅަ އެންމެ ސްކޯއެއް އެކަމަ ވަރަށް ފޯރިގަދަ ގޮތަކަށް މިދަނީ. މިހާރު ކޮއްކޮ ރިސީވް މާ ރަނގަޅެއް ނޫން. އެކަމަކުވެސް މި ސްރީކާންތުގެ މި އެޓޭކާ އެކީގަ މިހާރު ސްކޯ 12 10. ރާއްޖޭ ޓީމު 12، ލަންކާ ޓީމު 10 އިނގޭތޯ. އަނެއްކާވެސް، ހިޖާޒް ކުރިއަށް މިލީ. ކުރިއަށް މިލީ. ރަނގަޅު ހަމަ ވަރަށް ކުރީގެ ބްލޮކް ރަނގަޅުވީ. ބޭނުން ވަނީ ވެސް އެންމެ 3 ޕޮއިންޓް. ވަރަށް އުއްމީދަކީ ހަމަ މި 3 ޕޮއިންޓް ހަމަ ސްޓްރައިޓްކޮށް ރާއްޖެ ޓީމަށް ލިބުން. ރަނޭޝް ސަރވިސް، ރަނޭޝްގެ ސަރވިސް އަދި މިރޭ ވަރަށް ރަނގަޅަށް ފެންނަ ސަރވިސްތައް. ރިސީވަރސް ރަނގަޅު. ވަރަށް ރަނގަޅު. ހިޖާ ކޮންޓްރޯލް ކޮށްފި އޭތި. އެޑްވާންޓޭޖް. ރަނގަޅު ތި ހަމަ ސްކޯ. ހަމަ ކިރިޔާ ކިރިޔާ. އާދިލް އަނެއްކާ ވަރަށް ރަނގަޅު ސެޓިން. ލިބަރޯ ހަމަޖެހިލާފަ ނަގާފަ. އެ ތަންކޮޅެއް ތިރިވަނީ. ސެޓިން ތަންކޮޅެއް ތިރިވަނީ. ސެޓިން ހަމަ ތަންކޮޅެއް ތިރިވާތީ ހަމަ ނިންމާ ނުލެވެނީ. އޭނަ ހަމަ ހައި ބޯލް ހަމަ އޭނަ ހަމަ ވިއްޔާ ސައިކޮށްލާ އޭނަގެ އަސްލު ހައިޓާ އެއްވަރަށް އޭނަ ޖަމްޕް ނަގާނެ ޗާންސާ އެކީގަ ދެންޏާމު ހަމަ މި ނިންމާ ލެވޭނެ އޭނަ. އަނެއްކާ މިހާ އަދި އެބަހުރި ޕްރަދީޕް ކުރީގަ. ކުރި ރަނގަޅު. ނިޒާރު ރިސީވް. ޕްރަދީޕް ޖެހި ބޯޅަ. ދެންމެ ނެޓުގަ ޕްރަދީޕް ނެޓުގަ ޖެހުނީ. މިހިސާބު އަޅުގަނޑުވެސް ހީވި ހަމަ ޕްރަދީޕަށް ޖެހުނު އެކަމަކު އެބަ ވެދާނެ ހަމަ އަނެއްކޮޅުން ޖެހުނީ ކަމަށް ވެސް. ފައްލަވަ ޓައިމް އައުޓެއް ނަގާފި. ރަނގަޅު ހަމަ ޓީމު އާމީ ޓީމު ނަގާ ރަނގަޅު ކުރި. މިތަނުން ހިފަހައްޓާ ނުދެވިއްޖެއްޔާމަ އެކަމަކު ފަހަރެއްގަ މި ރާއްޖެ ޓީމަށް ޕްރެޝަރ އައުން ގާތް. މިހާރު މިއޮތީ އެންމެ ރަނގަޅު ކުރި. ރާއްޖެ ޓީމުގެ އެންމެ ރާއްޖެ ޓީމުގެ އެންމެ ވަރުގަދަ ކުރި މިހާރު މިއޮތީ. އެހެންވީމަ މިތަނުން އަސްލުގަ ހިފަހައްޓާލުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ރިސީވް ދެންމެ ނުދެވިގެން އެހެން ދެންމެ ދިޔަ ބޯޅަ. އެކަމަކު ސެޓިން ވެސް ތަންކޮޅެއް ތިރިވަނީ. ސާހު މި ރީޕްލޭ ދައްކާއިރު ހަމަ މި ޕްރަދީޕް ޖެހުނު ހެން ހީވަނީ ހަމަ. ދެން ވަރަށް ދުރުން ދެއްކި އެކަމަކުވެސް. މިހާރު ސްކޯ 12 12. އެއްވަރު. ވޮލީ މެޗެއް ފޯރި ގަދަވާނެ އެންމެ ބޮޑަށް ފޯރި އެންމެ ނުރައްކާ ހިސާބަށް މިހާރު އައިސް މިއޮތީ. މިހާރު އޮންނާނެ ހަމަ ހިތްވަރު ކޮށްލި ބައެއް. އެއީ އޭނަގެ އަސްލު ލެވަލަށް އެދަނީ. އެކަމަކު ދެންމެ އޭނަކަށް ނުނިންމުނު. ރަނޭ ވަރަށް މޮޅަށް އެއްއަތުން ސެޓް ކޮށްލާ އެކަމަކު ބްލޮކް ކުރި. މި 4 ނަންބަރު ވަރަށް މުހިއްމު ބްލޮކެއް އެމީހުންނަށް ކޮށްދީފި. ތިން ބްލޮކަރުން އައިސް މި ތިބެނީ އެހެންނޫންތޯ އޭނަޔާ. ރަނޭ އޭނަޔާ ދިން ބޯޅަ ދެން ނިންމާ ނުލާނެ. އެކަމަކު ރަނޭގެ މައްސަލައެއް ނޫން އެއީކީ އަސްލުގަ. އެއީ ދެންމެ މި އަނެއް ޕްރަދީޕަކަށް ޖަމްޕެސް ނުކޮށްދެވުނު، އެހެން ނަމަތާ ކުއިކޮސް ދެވޭނެ. އަސްލު މި ހަމަ ރިސީވަރ ރީތި ކޮންފާރަސް ދޭދޭ. ދެންމެ ރަނޭ ސެޓު ނުކުރެވުނީ، ތަންކޮޅެއް ފިނިވަނީ ކަންނޭ އަޅުގަނޑު ތަންކޮޅެއް ޕްރެޝަރަށް އަންނަނީ ކަންނޭ. ހަމަ މިވަރު ހަމަ ރިލެކްސް ވެލަންވީ، ހަމަ ރިލެކްސް. އަސްލު މިހާރު ރާއްޖެ ޓީމު ހުރިހާ ޓައިމް އައުޓެއް ވެސް ނިމުނީތޯ؟ ރާއްޖެ ޓީމު ދެ ޓައިމް އައުޓް ނަގާފަ ވަނީ. މިގަޑީގަ އަސްލުގަ ޗޭންޖް ކޮށްލުމަށް ބަދަލުގަ ހަމަ މިހާރު ދެމީހުން ދެވަނަ ސެޓަށް ޗޭންޖް ކުރަން ގެނެސް މީނދީ. ރަނގަޅު ފުރުސަތެއް ނަގާފަ އަނެއްކާ ޑިފެންސް. އައުޓް، އައުޓް، ޔެސް. ވަރަށް މިހިސާބުން ހަމަ އިންކަމަށް ހީކުރީ. ހަމަ ބޯޅަ ބޭރަށް އެދިޔައީ. ވެލް ލެފްޓް ނިޒާރު ވަރަށް ރަނގަޅު. ޑީޕް ސަރވިސް. ނިންމާލާނެ ޗާންސް. ބޭރަށް ޖެހި، ބޭރަށް ޖެހި، ބޭރަށް ޖެހި، ބޭރަށް ޖެހި، ބޭރަށް ޖެހި. ބޯޅަ ދިޔައީ ބޭރަށް. ބޭރަށް ޖެހި ކަމަށް ރަނޭޝް އިނީ ލައިން މަތީގަ އިނގޭތޯ. ލައިން މަތީގަ އިނދެފަ ދޫކޮށްލީ. މިއަދު ސްކޯ 15-15 އެއްވަރުވެފަ އެހެންނޫންތަ؟ ރަނގަޅު. 14-14. މިހާރު ހަމަ ރީތިރާ ހަމަޖެހިލަމި ހަމަ މިހާރު ލަންކާ ޓީމް ފުދޭވަރަކަށް ޕްރެޝަރުގަ އޮތީ. ޖައްސާ ބޭރަށް އެދިޔައީ. މިހާރު ލަންކާ ޓީމް ވަރަށް މި އަހުލާގު ދަށްގޮތަށް މި ކޯޓް ތެރެ މި ފެންނަނީ. މި ކޮންމެ އެއްޗަކަށް ފަހު ނެޓުގަވެސް ޖަހާކަން މިވަނީ، މި ނެޓުގަ އަތުން ވެސް ޖަހާ މިދަނީ. އެކަނައެކަ ސަރވިސް. ވަރަށް ފޯރިގަދަ ހިސާބެއް މިހާރު މިއޮތީ. ހަމަ ޗާންސް އެބަ އެފަނޭކަ ވަރަށް ވިސްނާ މިކުރީ. ޑިފެންސް ކޮށްފި. އަނެއްކާ ޗާންސް ހަމަ ރާއްޖެ ޓީމަށް. އިޖާޒް އެއްލި ބޯޅަ. އަނެއްކާވެސް ދޭންވީ. ޗާންސެއް ނިންމާލާނެ ފުރުސަތު. ވަރަށް މޮޅު ބްލޮކެއް އިނގޭތޯ، ވަރަށް މޮޅު ބްލޮކެއް، ހަމަޖެހިލާފަ ބްލޮކެއް ކުރީ. ވަރަށް މުހިއްމު ބްލޮކެއް ކޮއްކޮ މި ކޮށްދެނީ. ނިޒާރު ކުރިއަށް އައި، ޝްރީކާންތް ފަހަތަށް މި ދިޔައީ. 15-15. ވަރަށް، ވަރަށް، ވަރަށް ނޭވާ ހިފަހައްޓަން ޖެހޭ ވަގުތުކޮޅެއް މިދަނީ. ވަރަށް މުހިއްމު ސަރވިހެއް ނެޓަށް އެ ކުރީ އިނގޭތޯ، ވަރަށް މުހިއްމު ސަރވިހެއް. ޝްރީކާންތް މެޗު ފެށުނީއްސުރެ އެންމެ ސަރވިސް ވެސް މިސް ނުކުރޭ. ހަމަ އެންމެ އެއްޗެއް އޭނަ އަތުން މިރޭ މިސްވީ ވެސް. ދެރައީ މިގަޑީގަ މިސްވިކަން. މިހާރު މިއޮތީ އަނެއްކާވެސް 1 ޕޮއިންޓް ލީޑް ލަންކާ. ހަމަ މިކޮޅަށް ވެސް އޮތީ އެހާ ޗާންސް. ލަންކާ ޓީމް މެޗުން މޮޅުވީ އިނގޭތޯ. ލަންކާ ޓީމް ޗެމްޕިއަންކަން ލިބުނީ ހަތަރުވަނަ އިންވިޓޭޝަން ކަޕްގެ ޗެމްޕިއަން ލަންކާ އާމީ ޓީމް. ވަރަށް ރަނގަޅަށް ކުޅެފި އިނގޭތޯ ރާއްޖެ ޓީމް. ވަރަށް ރަނގަޅަށް، ވަރަށް މޮޅަށް ކުޅެފި. ހަމަ ވަރަށް ބޮޑު ލީޑާ އެކީގަސް އޮފެސް ހަމަ ދެން ވަރަށް ރަނގަޅަށް، ވަރަށް މޮޅަށް ކުޅެ އެމީހުން ކާމިޔާބު ހޯދީ. މަރުހަބާ. ލަންކާ ޓީމް ވަރަށް މޮޅަށް ކުޅެ ހޯދީ އެހެންނޫންތޯ. އެކަމަކު ރީތިރާ ޓީމް ވެސް ހަމަ ސާބަހޭ ބުނަން ޖެހެނީ. ވަރަށް ތަފާތު ގޭމެއް ކުޅެ، ވަރަށް މޮޅަށް ކުޅެ އެމީހުން މޮޅުވެގެން އެދިޔައީ މިރޭ. ވޮލީ މެޗެއް ފޯރި ގަދަވާނެ މިވަރަށް އެހެންނޫންތޯ ޖަލާ؟ ވަރަށް ފޯރި ގަދަ އެކަމަކު ވަރަށް ހަމަ އެލޭގޮތް ވެސް ވޭ ދެން އެހާ ކާރިކޮށްފަ، އެހާ ހަމަ ކާރިކޮށްފަ. އާދެ، 2004 ވަނަ އަހަރު އިންވިޓޭޝަން ކަޕުގެ ޗެމްޕިއަން އާމީ ޓީމް ދެވަނަ. މިހާރު މި އާމީ ޓީމް މި ތަށި މި ދެވަނަ ފަހަރަށް މި ގެންދިޔައީ. ރީތިރަށް ވެސް އެހެން ނަމަވެސް މި މުބާރާތުގަ މިވަނީ ކުރިއަށް ތަންކޮޅެއް ޖައްސާލާފަ. މިދިޔަ އަހަރު ވަނީ ތިންވަނަ ޓީމް، މި އަހަރު މި ރީތިރަށް ދެވަނަ. އަދި މިހާރު އަޅުގަނޑުމެން މި ރީތިރަށް ޓީމް ކޯޗް ފަތުހުއްލޯ، ފަލޯ ކޮބާ ޖައްސާ ތާ. މިހާރު އަޅުގަނޑުމެން މި މަސައްކަތް ކޮށްލަނީ ރީތިރަށު ޓީމުގެ ކޯޗް ފަތުހުއްލާ ވަހީދާ ބައްދަލުކޮށްލެވޭތޯ. ކޮށްލަނީ. އާދެ، މިހާރު މި އަޅުގަނޑު ބައްދަލުކޮށްލީ މިރޭ ފައިނަލަށް އެއްކޮށް ކުޅުނު ޓީމުގެ ކޯޗްކަމަށް ވާ ފަތުހުއްލާ ވަހީދު. ފަތުހުއްލާ، ވަރަށް ރަނގަޅު ފައިޓް ދެމުން ގޮސް އަދި ފަހު ސެޓުގަ ވެސް މި ވަރަށް ހަމަ އެއްވަރު ކުޅުމެއް ކުޅުމުން ގޮސް މި ނަތީޖާ މި ޗޭންޖްވާން މި ޖެހުނު ވަކި އިތުރު ސަބަބުތަކެއް ނުވަތަ މި މެޗަށް ދިމާވި މި ގޮތަކާ ބެހޭގޮތުން ފަތުހުއްލާ ކީކޭތޯ ބުނަނީ؟ ކުޅުމަށް ބަލާއިރު އެއްވެސް ކަހަލަ އިތުރު ސަބަބެއް މެދުވެރިވެގެންނެއް ނޫންހެން އަޅުގަނޑަށް ހީވަނީ. ބޮޑަށް ލަފާކުރެވެނީ މި ފެންވަރުގެ ޓީމެއްގެ އަތުން މޮޅުވާން ފުރުސަތު ލިބިގެން ދިޔައިމަ، އެކަމާ މާބޮޑަށް ހިތްހަމަޖެހުނީ ނޫނީ ހާސްވެވުނީ ހީވަނީ، ތަންކޮޅެއް އަވަހަށް ނިންމުނީ ކަމަށް ބޮޑަށް ލަފާކުރެވެނީ. އެއީ ސްކޯ ލިބިގެން ދާއިރު މާބޮޑަށް ފޯރީގަ ގިނަ ވަގުތު ހޭދަ ކުރެވުނީމަ، ބޮޑަށް ދެން އަންނަ ރެލީއަކަށް ތައްޔާރު ނުވެވެނީ. އެކަހަލަ ކަމެއް ދިމާވީހެން ބޮޑަށް ހީވަނީ. ދެން އެންމެ ފަހު ވަގުތު ފެނުނު ފުދޭވަރަކަށް ގިނައިން އެކަ ރަނޭޝް ވެސް މި ހަމަ ނިންމަން ވެގެން ސްރީކާންތު ވެސް ހަމަ މި ފުދޭވަރަކަށް ރަނގަޅަށް ހަމަ އެޓޭކް ކުރަން ހަމަ މެޗް ފެށުނީއްސުރެ ދެން މި ނިންމަން ވެގެން އެންމެ ފަހު ބޯޅަތައް އެކަ ސްރީކާންތަށް ދީގެން ފުދޭވަރަކަށް ސްރީކާންތު އެތަނުން ބްލޮކް ވި. އެކަ ނިންމާ ނުލެވުނު. ދެން އޭގަ އަސްލު ވެދާނެ ބާ އަނެއް ސެޓަރ ތަންކޮޅެއް ބޮޑަށް ނާވަސް ވީ ކަމަށް އަސްލު ހަމަ އެތަނުން އެކަ އަވަހަށް ނިންމާލި ހިފާލެވުނު ފަތުހުއްލާ ތިބުނު ގޮތަށް. އެގޮތަށް ނިންމަން ވަކި ހިފައިގެންނެއް ނޫން. އެ ހިސާބުގަ ދެން ހަމަ އެ ފެންވަރު ކުޅުންތެރިއެއް ކުރީގަ ހުރިއްޔާ އޭނައަށް ކަންނޭނގެ ހަމަ ޑިޕެންޑް ވެވޭނީ ވެސް. ދެން އޭގަ ސްރީލަންކާގެ ޕްރެކްޓިސް ތަންކޮޅެއް ގިނަވީމަ، ޕްރެޝާ ގަޑީގަ ވެސް އެމީހުން އެކަމެއް މާބޮޑަކަށް ކުޅުމަކުންނެއް ނުދެއްކޭ. އެހެން ވާނެ ވެސް މެ އެހާ ގިނަ ދުވަހު އެއްކޮށް ޕްރެކްޓިސް ކޮށްފަ. އެއީކީ އެހާ ބޮޑު ކަމަކަށް އެމީހުންނަކަށް ނުވާނެ ކަންނޭނގެ. ދެން އޭގަ އެމީހުންގެ ބްލޮކިން ވެސް ތަންކޮޅެއް މޮޅުވެގެން ދިޔައީ ހަމަ އެ ދަނޑިވަޅުގަ. އެމީހުން ފައްލޯ ތިބުނިހެން ރަނގަޅު އެމީހުން ޓީމެއް ގޮތުގަ ހަމަ ވަރަށް މޮޅު ޓީމެއް އެމީހުންނަކީ އެއްކޮށް ކުޅެ. މިދިޔަ އަހަރު ވެސް ހަމަ ފެނުނު އެތައް ބައިވަރު ކުޅުންތެރިންތަކެއް ފެނޭ. މީ އެކަމުގެ ނަތީޖާ ކަންނޭނގެ އަސްލު. އެހެންވީމަ މީގެ މިރޭ އަސްލު މީ ފުދޭވަރަކަށް ރަނގަޅު އެއްވަރު ކުޅުމެއް ދައްކާ ވެސް އެމީހުންނަށް މި ކާމިޔާބު ލިބުމުގެ އެންމެ ބޮޑު އެއް ސަބަބަކަށް ފައްލޯ ވާހަކަ ވެސް މީގެން އަސްލު ޓީމެއް ވެއްޖާމު އެ ބަޔަކު އަސްލު ގިނަ ދުވަހު ދެމިތިބުމަކީ އަސްލު ހަމަ ކާމިޔާބުގެ ވަރަށް މުހިއްމު ކަމެއްކަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ފައްލޯ. އަދި ހަމަ ފައިނަލުގަ ތި ޓީމު ދެކެ ކުޅުމަށް ހަމަ ވަރަށް ބޮޑަށް މަރުހަބާ. އަޅުގަނޑު ވެސް އަޅުގަނޑުމެން ކުޅުންތެރިންނަށް ވަރަށް ބޮޑަށް ސާބަހާ ސަރިބަސް ރައްދުކުރަން. ޝުކުރިއްޔާ. ފުދޭވަރެއްގެ ރަނގަޅު ގޭމެއް ކުޅެ، ވަރަށް ރަނގަޅަށް ކުޅެ، މޮޅުވެގެން އެދިޔައީ، ލަންކާ ޓީމް މޮޅުވި ކަމުގަ ވެސް ވަރަށް ރަނގަޅު ގޭމެއް ކުޅެ. ދެން އަޅުގަނޑުމެން މިހާރު މި މަސައްކަތް ކޮށްލަނީ އާމީ ޓީމުގެ ކޯޗް އަބޭ ރަތިނާޔާ ބައްދަލު ކޮށްލެވޭ. މިހާރު ވަނީ ދެ ޓީމު ވެސް މި އިނާމު ލިބުމަށްޓަކާ އެތުރިލައިގެން. މިހާރު ދެން އަޅުގަނޑުމެން ބައްދަލުކޮށްލަނީ މިރޭގެ ޗެމްޕިއަން ޓީމް އަދި މިދިޔަ އަހަރު ޗެމްޕިއަން ޓީމް ކޯޗު މިސްޓަރ އަބޭ ރަތްނަޔާ. Congratulations, Mr. Mahesh. Yeah, it was a very close game. So, did you think you will win today when the match? But I didn't think that, I was thinking this final maybe the three sets, but Reethira was played well, very well, because even our players didn't think that they will give a fight like this, because all the games till 20, that army team is keeping that score, five scores leading. But the last moment, that end of the game, that Reethi Rah did well and very well. So you didn't expect them to play a game like this, huh? Yeah, actually, in league, because we saw their tactics and then the time combination, we thought the same way they will face today also. But it is other way around. They face, they did very well and perform well. So this is your second time, I know. Are you going to come next year? Yeah, definitely. If we get the invitation from Volleyball Association of Maldives, definitely we are coming because they are organizing very well this tournament, and also that they are giving all the facilities, and they are looking after very well the Sri Lankan army team, especially I must thanks to Volleyball Association of Maldives. So, do you think our volleyball is improving, Maldivian volleyball is improving? Yeah, actually, even that last SAFF Games, I saw that they are playing five sets against Bangladesh. They are very close to bronze medal also. They are in last SAFF game, which is held in Islamabad, Pakistan. So thank you very much and congratulations again. Ladies and gentlemen, tonight's final match between Army team and Reethi Rah Resort was won by Sri Lanka Army team with a score of 3 sets to 6 sets. Now, we declare the Sri Lanka Army team as the fourth VAM Invitation Cup champions. Congratulations. Now, may I kindly request the chief guest, Mr. Ali Hussain Didi, to give away the trophies, medals, certificate, and the gift from Neil Orchid to the participants. The best player of tonight's match is Reethi Rah Resort, jersey number 4, Mr. P.S. Srikanth. Certificate to the referee corps. Certificate for the judges. Certificate, trophy, and the gift from Neil Orchid to the best player of this tournament. Jersey number 4 of Sri Lanka Army team, K.M.K. Sunil. The runner-up team of the tournament, Reethi Rah Resort. އަދިވެސް އެއްފަހަރު ލަންކާގެ އާމީ ޓީމަށް މަރުހަބާ އަދި ރާއްޖޭގެ އީދުރުހުގެ ޓީމް ކުރި ހިތްވަރަށް ސާބަސް ދެމުން އަޅުގަނޑު އަދި ޖަލީލް މިރޭގެ މި މެޗުގެ ކޮމެންޓްރީ ނިންމާފަ ޓީވީއެމް ސްޓޫޑިއޯ ބަދަލުކޮށްލާން. ޝުކުރިއްޔާ.